ပရိသတ်များအားလုံးပဲမင်္ဂလာပေါင်းနဲ့ပြည့်စုံကြပါစေရှင်။ရွှေအော်ပရာချန်နယ်ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှတင်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့စာရေးဆရာတိစ္ဆာခရေးသားထားတဲ့နေမောင်ပါဝင်သောဖုတ်ဝင်နေသောလူသက်ကောင်းဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားတော့မှာပဲဖြစ်ပါရစေရှင်။ဒီနေ့မှတော့ဘုဒ္ဓထောင်စိတ်ကမ်းပတ်မှာရှိတဲ့စိတ်ကံပေါ်တရားဟောင်းတစ်ခုပေါ်မှာအသက်အရွယ်အတန်အတင်ရှိတဲ့လူတစ်ယောက်ရှိနေလေတယ်။သူဟာဟောင်းနေပြီဖြစ်တဲ့ရင်စိတ်အင်းကြီးနဲ့ပစိုးတို့ကိုဝတ်ဆင်ထားပြီးနေဘက်နေပူချိန်ကစောင်းထားတဲ့ဆလူရွက်နဲ့ပြုတ်လောက်ထားတဲ့ခမောက်တလုံးကိုတော့အနီးမှာချထားလေတယ်။တရင်ကမကြမီမှာဂျပန်တပ်တွေလာရောက်ပုံခဲတိုက်ခိုက်မယ်ဆိုတဲ့တရင်ကြောင့်ကြီးလာသာသာဖြစ်နေကြတဲ့အချိန်မျိုးလေးဖြစ်တယ်။မြမပြည်အစိုးရကတိုင်းသူပြည်သားတွေစစ်ဘေးထံမှာကာကွယ်နိုင်ဖို့ကြိုတင်ပြင်ဆင်မှုတွေပြုတ်လောက်ထားဖို့ပြီးညွှန်ကြားထားလေတယ်။ရန်ကုန်မြို့ပေါ်မှာအမောင်ချစမ်းသပ်ခြင်းများပုံကိုယ်ကျင်းတူဖို့ဆောင်ရွက်ခြင်းတွေကိုကြိုတင်ပြင်ဆင်ထားကြလေတယ်။နောက်ပိုင်းမှာတော့လေရင်အချက်ပေးအဝေါ်တန်နဲ့ဘုံကျဲရီတွေဝင်ရောက်လာပါကရှောင်ကျင်နိုင်ရုပ်ကိုပင်ကြိုတင်ပြင်ဆင်ထားကြတယ်။ဒါကြောင့်လဲရန်ကုန်မြို့မှာရခိုင်ကားလောက်စီကားမှုမရှိပဲကြီးလက်စားစားနေရတဲ့အချိန်မျိုးပဲဖြစ်တယ်။နေဘက်အချိန်မှာတော့လောက်ကန်စရာရှိတာတွေကိုလောက်ကန်ကြပြီးညနေဆောင်တာနဲ့မိမိတို့နေရာတွေကိုပြန်ကြပြီးအချိန်တွေကိုစောင့်ကြည့်နေကြတဲ့အချိန်မျိုးလည်းဖြစ်ပြီးတယ်။အဲ့ဒီအချိန်မျိုးမှာရန်ကုန်မြို့ရဲ့လူစီကားဆုံးနေရာတွေဖြစ်ကြတဲ့လမ်းမတော်လာတာတရုတ်တန်းတွေတဝိုက်လောက်မှာသာလူသွားလူလာရှုပ်ထွေးနေပြီးကျန်တဲ့နေရာတွေမှာတော့တာမန်လောက်သာရှိနေတယ်။မနက်ပိုင်းအချိန်နဲ့နေ့လယ်ပိုင်းညနေပိုင်းမြို့ဝကျွန်းပေါ်ဘက်ကိုထွက်ခွာကြမဲ့သင်္ဘောတွေမထွက်ခင်အချိန်တွေမှာလူစီကားဆုံးနေရာတွေဖြစ်တဲ့ကီလီမော်တင်၁၅လမ်းဘော်ဒါရာနဲ့ညောင်မလေးစီတဝိုက်ညနေဆောင်သင်္ဘောတွေထွက်ခွာပြီးနောက်ပိုင်းစိတ်ကန်တဝိုက်မှာရှင်းနေတတ်တယ်။ပင်လယ်ကူသင်္ဘောတွေသာအဝင်ထွက်ရှိပြီးတော့တာမန်ကုန်တင်သင်္ဘောခရီးသည်တင်တင်မော်တွေဝင်ရောက်ဆိုင်ကွက်ခွင့်မရှိတဲ့စူးလေတတာဘိုးတထောင်တတာစားတဲ့တရားတွေရှိတဲ့ဘက်မှာတော့လူသားလူလားတိတ်မရှိသလောက်ရှင်းနေလေတယ်။အခုလုံးတိတ်မရှိတော့တဲ့အချိန်မှာညနေပိုင်းအချိန်ခါမျိုးမှာလူသားလူလားမရှိသလောက်ရှင်းနေခြင်းပဲဖြစ်တယ်။ကိုလိုနီခေတ်ဦးကာလ1896ခုနှစ်မှာစိတ်ကန်းကော်မတီကိုတည်ခြားဖွဲ့ပြီးစိတ်ကန်းအုပ်ချုပ်ရေးလုပ်ငန်းတွေစတင်လုပ်ကိုင်ခဲ့ကြလေတယ်။ပထမဆုံးအုပ်ချုပ်ရေးအဖွဲ့မှာစိတ်ကန်းအရာရှိအကောင့်ဝင်နဲ့ဝန်ထောက်အဆင့်ရှိအင်ဂျင်နီယာတဦးတို့ပါဝင်လေတယ်။အဲ့နော်1896ခုနှစ်မှာအတီးပြူပြဋ္ဌာန်းခဲ့တဲ့ရေဝင်များဆိုင်ရာအဥပဒေအရရေဝင်အဖွဲ့ဆိုပြီးပေါ်ပေါက်လာခဲ့လေတယ်။အဲ့ဒီဖွဲ့က1880ပြည့်နှစ်ဇွန်လ1ရက်နေ့စိတ်ကန်းအုပ်ချုပ်ရေးတာဝန်တို့ကိုစတင်ဆောင်ရွက်ခဲ့ရာနောက်ပိုင်းမှာတော့စိတ်ကန်းအာဏာပိုင်အဖွဲ့လိုပြောင်းလဲခေါ်ဝေါ်ခဲ့လေတယ်။ရှေးအခါကရန်ကုန်မြို့ရွေးရဲ့အပြင်ဘက်မြစ်ကပါဘော်ဒါရာ၃ခုထားတာတယ်။အဲ့ဒီတံတား၃ခုအနက်အဓိကတံတားမှာဘရင်တံတားဖြစ်တယ်။အဲ့ဒီတံတားမှာစိုးလေစေးတော်အနောက်ဘက်ယခုအကောက်ရုံရှိတဲ့နေရာတစ်ဝိုက်မှာလည်းရှိတယ်။စိတ်ကမ်းမှာအာမီနီယာဖျားရှိခိုးကြောင်းလည်းရှိတယ်။ဘရင်တံတားကိုအုတ်ကျွန်းနဲ့မိုးထားလေတယ်။အဲ့ဒီတံတားမှာပင်လယ်ကူသင်္ဘောတွေဝင်ရောက်ဆိုင်ကပ်ပြီးကွန်တင်အချတွေပြုတ်လုတယ်။ဘရင်တံတားနီးမှာပဲသစ်သားနဲ့ဆောက်လုပ်ထားတဲ့တဲကနာကြီးယခုအကောက်ကိုတော့အဲ့ဒီနှလုံးရှိပြီးတော့ကွန်ရောင်းဝယ်တို့ကိုအဲ့ဒီတဲမှာပဲပြုတ်လုခဲ့ကြလေတယ်။ဒါအပြင်အဲ့ဒီနေရာတစ်ဝိုက်မှာရှိတဲ့အကောက်ရုံမှာလည်းအရောင်းဝယ်ပြုတ်လုကြတယ်။တံတားနီးမှာလက်နက်ကင်ဖွဲတချို့ရှိနေတဲ့အပြင်အဲ့ဒီအစို့အနီးမှာအလန်တော်အဖွဲလည်းရှိနေတယ်။အလောင်းမင်းတရားကြီးလက်ထက်ပထမဆုံးရေဝင်အဖြစ်ဆောင်ရွက်ရသူမှာတီဟာနနာကျော်ပင်ဖြစ်နေတယ်။မြန်မာနိုင်ငံလွတ်လပ်ရေးရပြီးနောက်ပိုင်းမှာအကောက်ဘက်ဆိုင်ရာရုံးမှာတော့ဦးအောင်ခင်အကောက်ဝင်မင်းကြီးဦးရွှေလာလက်ထောက်အကောက်ဝင်ဦးထွန်းမောင်လက်ထောက်အကောက်ဝင်ဦးညွန့်လက်ထောက်အကောက်ဝင်ဦးစံတင့်အကောက်ဝင်စိန်ပန်းရာပြတ်အရာရှိစရတွေတာဝန်ထမ်းဆောင်ခဲ့ကြလေတယ်။အလောင်းမင်းတရားလက်ထက်မှာရန်ကုန်စိတ်ကန်းကိုအဝင်အထွက်ပြုတဲ့တင်မော်တွေမှာကာလကတာ၊ပီနန်၊မာဒရတ်၊ဘုံဘီ၊ဘင်္ဂလားဒေ့ရှ်၊နီကိုဗာတို့မှတဆင့်ဝင်ရောက်ခဲ့ကြခြင်းပဲဖြစ်နေတယ်။1806ခုနှစ်မှာအမေရိကန်မှတင်မော်အချို့ကဝင်ရောက်ခဲ့ကြဘူးလေတဲ့။ကုန်းမောင်ခေမှာထင်ရှားခဲ့တဲ့စိတ်ကားတရားအချို့မှာတော့ရန်မောင်ခွင်တရား၊ဥမှန်တရား၊အဝတ်ကျင်းတရား၊ရှမ်းတရား၊ပုံအိမ်တရား၊စစ်အိုးတရား၊ဦးကွေးတရားနဲ့ဘရင်တရား၊ဘရင်ဖောင်တော်တရားစရရီပဲဖြစ်ကြလေတော့တယ်။အလောင်းမင်းတရားလက်ထက်မှာစတင်ခဲ့တဲ့စိတ်ကန်းတွေကိုအင်္ဂလန်တို့သိမ်းပပြီးနောက်ပိုင်းမှာလည်းဆက်လက်သုံးဆဲခဲ့ကြလေတယ်အချို့ပြုပြင်ပြီးအချို့ကအသစ်ထက်မှန်တိဆောက်ပြီးတော့သုံးဆဲခဲ့ကြတယ်အင်္ဂလိပ်လက်ထက်မှာစတင်ပြီးအခုချိန်ထိထင်ရှားတဲ့တရားအချို့မှာတော့ဘိုးတောင်တရားစူးလေတရားလမ်းမတော်တရားကိုင်းတန်တရားလှဲတန်တရားမော်တင်တရားကီလီတရားတို့ပဲဖြစ်ကြနေတော့တယ်အချိန်က1939ခုနှစ်ဝင်းကျင်ဖြစ်ပြီးတော့စောင်းရသည်ဖြစ်လေတယ်ဒုတိယကမ္ဘာစစ်မီလီယံကအာရှတိုက်တွေဘက်ကိုကူးဆက်လာကြအချိန်ဖြစ်တာကြောင့်ရန်ကုန်မြို့မှာနေကြသူတို့မှာနေတထိတ်ထိတ်ညတထိတ်ထိတ်နဲ့နေရတဲ့အချိန်မျိုးပဲဖြစ်နေတယ်။ဂျပန်လေရင်တွေလာရောက်ပုံကျဲတိုက်ခိုက်မယ်ဆိုတဲ့သတင်းကိုကြားရကြောင်းလည်းကြီးလန်းစွာစားနေရတဲ့အချိန်မျိုးပဲဖြစ်နေတယ်။
อันนี้ใช่ไหมนี่วันนี้ที่เราเชียงยาวนี่เป็นอันนี้ใช่ไหมมาลู่ตัวลู่ลามาชีตละเชียงนี่เนี่ยบริษัทเสกามาชีเลยเสกามบริษัทเขาจะคู่บ่มาลู่ที่เราชีนี่เนี่ยตัวชาลู่เรือเสบเสด็จเนี่ยก็จุดดอกปูบานในหันชิมเชียงยาวมาชีไปแล้วก็จะคู่เรามาตัวที่เราเดชีนี่เนี่ยที่เนี่ยเอซีซีเนี่ยเป็นงามยานี่ใช่ไหมพี่เจ้าชาลู่เรามาหอบไปจริงจะน้องยังสลายจะอู้พี่เจ้าอู้บ้านเก่าไหมพี่ไปรอเลยอู้บ้านเก่าอ่ะแต่งานใจจะอยู่กันเชียบ
ตัวเต็มบ้านอะไรกูยังว่าเองใช่สิเลยใช่ไหมงามยานี่ตัวนบีมาขโมยจะลงงาซาเทเรคว้าจะลงงาเทเรปลันจะลงหนูสิเลยตอนนี้ยามีเรื่อยเรื่อยเอาจีเน่ตอนเว็บเพื่อต้องบิวเดวยินเท่าตัวกูมันนิ่มไว้มาชาทารีตัวจะนี่ก็สวยกางกางในทามีงานนี่ยาจ้าปลันจีเน่มางาจอมยามยาชาเลยบีเนี่ยนี่จะยืดเอื้อใช่ไหมกาซามาทามีงานนี่ยังก็สิยายลงงาเรื่องมียาลุยาจ้าใช่พี่ตาจ้าอะไรที่งูสามียานี่เจียนพี่ไปเลย มองอีตาจ้าใช่ไหมเราตู้ชินี่เดี๋ยวพอร์ราบอกกูรู้ดีเอาเส้นอะไรดีไม่รู้งามยาบอกเส้นอะไรเลยที่น่าจะเล่าจีไรต่อตู้เทนเดลมาเอาไปเส้นเราตัวมาแต่หน้าเส้นนี่จะอยู่กันเราตาชิโอเมลุ่มเนี่ยจะอู้เพียบไปอ๋อไปไม่บ้าบ้าเนี่ยเพียดเองตู้เล่าเทมังงามยากรีอาเพียดเองงามยาเนี่ยเป็นลายสาวรีมาป้าไปจุดเช้าเนี่ยเจ้าดอนรงกูมันน่าจะไหนเนี่ยเตยอยู่ไรตัวพอร์ราบอกกูเส้นอะไรอ่ะจะถามว่ามาลุ่มเดียวทำมีงามยาเดียวจุดมี
ตีเราตีบอกว่าถ้าไม่ยืนเส้นตีเดียวก็จะไม่รู้ไปเที่ยวมาเองเขาเดียบอย่างลูกยังอาลีดามามาเนี่ยเปล่าเลยจีตีเราตีบอกว่าถ้าไม่ยืนเส้นตีเดียวก็จะไม่รู้ไปเที่ยวมาเองเขาเดียบอย่างลูกยังอาลีดามามาเนี่ยเปล่าเลยจีตีเราตีบอกว่าถ้าไม่ยืนเส้นตีเดียวก็จะไม่รู้ไปเที่ยวมาเองเขาเดียบอย่างลูกยังอาลีดามามาเนี่ยเปล่าเลยจีตีเราตีบอกว่าถ้าไม่ยืนเส้นตีเดียวก็จะไม่รู้ไปเที่ยวมาเองเขาเดียบอย่างลูกยังอาลีดามามาเนี่ยเปล่
yang nenek bipiade, biar si aku lagi ini, tak biar dia cari lagi orang. Tiada le tiada po, cium nyai si badi le. Tapi me, mesti ke ngan esok apa jadi apa? Mila terima kain thale cawan yang le lila mana? Karena cah thawi thay mau gua lo biar leka, mana mungkin ulari cawan jiwu pola apa gua cahbi? Adi bawa me sebiar le biar thay cah lagi le. Ubah ngan ye jual mua, pertama asen ini, awmian tua lebi. Mila me belu kau dale, mojo. มีว่าเรียร์โร่มัวที่เจ้าจ้าเสียจนอดีเนี่ยไม่ไปทักแกแล้วเว้ยมีอะไรมัวมาจ้าเว้ยชีเรสินตีบุเจ้าจีนีดาวูจนอดีก้าเนื้อวัวเลยมันก้าวหน้าบ่าวถ้าจำยังยังตีตัวเองเอี้ยสูบอยู่อะคุณรู้เจ้าจีนมีอะไรบ้างมีได้ตัวเองมีเอาไว้มีในเส้นเลือดเรียวันตาจามาบ่อะไรสักการะจ้าอะไรจะเล่ามาจีเต้เขมีอะไรจนอดีเจ้าเหนียวเป็นลูกตีนี่อะไรอุบังกางะกุนตุรีริโกชีเรโกทวีชาลายปีพยองลายเต้มีในงานเนี่ยคุณมาจุยบุมยังมูจาระสูร เมื่อเจ้าหนึ่งงามตีบ่าวทำให้ลูกที่เอาให้มูยาวจีใจมันเปลี่ยนไปไหมตัวเจ้าดูร้องยามยาวตีไหนนาเบ้เมื่อเจ้าหนอรอช่วยบอมยาเจนี่เลยแต่ที่ตาเดียวมาหูละเฮ้เป็นลูกที่วิตีเจน่าเลยเมื่อตายยันแล้วเจ้าเดียวป้ามาเล่าเข่าไหมน้าบีอุ้ยสาวีเอาหนีไปไหมแต่เชียงตาเดียวมาตาอุ้ยไหนเนี่ยอุ้ยสาวีอยู่ไปช่วยบอมยาเจนป้าในจีบีนาเกตุเน่แล้วเนี่ยเป็นมาพิจารณาจีบีนแกยาเลยตัวป้าเจมาจุดเดียวตัวเบียนเจนเลยกว่าให้กว่
ตอนนี้ยังไม่ได้ไปเลยแต่ถ้าเมื่อไหร่จะมีเวลาเราแค่นี้ยังได้ไปว่ามีอย่างนี้หรือเปล่าอะไรจะคุยลูกแกจะมาเซเว่นสุดละเลยไปมาเลยไม่จบอ่ะบอกยังไงจะขายยังไงเอาอย่างจะขายยังไงเนี่ยปอประตูบ่มาเลยไม่ให้จีมันยากเลยประตูมาเลยเอามาไม่ยังไม่ยากเอาเสียงน่ะเช่นอะไรสุดละเลยมาเสียงไม่ได้กูช้านี่เราไปสิบาร์เลยแต่ถ้าไม่ไปอ่ะเสียวไม่มีเวลาประตูเลยไปลงงานนี่เราจะอะไรจะน้องมีเวลาเหรอเสียงก็มีมาไม่ติดตัวไม่ใช่เราไปไป
ตัวเมื่อชีจารุมาหัวละแม่มาเลยตัวเมื่อชีรอมีว่าเรื่องมวยดีสิว่าเรื่องงานเนี่ยพามาไม่ตีไปเนี่ยซาลูกเขยอะไรสูบารอแม่น่าว่าไปเอ้ยเราจะนอนตะกะนั่นเสียงเราไปสิบาทีเดะคุณไปเล่าสิบีเลยนั่นเสียงชินเนี่ยจบาบีมีว่าเรื่องตะลองชาวเพื่อสู้จังเกเรอุตส่าห์เปียสิรูชินเนี่ยเราเนี่ยกำลังพยองดีเปียนายเนี่ยยี่ชิอะไรไม่เนี่ยลาบ่าว ก็งั้นเอาเปล่าๆปัทมาจงเป็นลูกสาวลูกเขยอะไรเจ้าอย่างไว้ลูกเดียวสุดหรอไม่อยากเจ้าจะไปเล่าหน้าเลยทารุเลยพามาไม่ตีเปล่าๆโม่เจ้าสุดเลยลุยย่อยก็ป้อมวันเล่นเนี่ยไปเว้นกันเองเจ้าสุดละเนี่ยพามาจงลูกเปล่าเจ้าไม่เห็นนะเจ้าตีเด็กตัวเรามาเลยเนี่ยแค่ใจอยากตีละไม่รู้พามาหน้าไม่เลยเนี่ยไม่ตีเด็กลุยย่อยสวยเนาะ
เจ้าหลุมยีน้องมาป้าเจ้ามาไม่ติดหรอกไม่มีป้าชาวไปท่าเรือเช่นนั้นเราจะเอาแค่ไหนสุราจอดีกับบอกว่าเฮ้ยป้าเร่ขมยาเปียวตัวไปอาลงว่าไว้เล่นจาราบ้าไปน้าจอดป้าเล่าดีเลยเจ้ายาวไว้ไม่ให้น้องสันสบายเปียงน้องจีบ้าดีเลยไม่ให้เมาน้าจอดติดลงงานเราจอดมาสิราจะเดือดเปียงน้องจาบ้าไปไม่อยากติดเปียงเนี่ยมีหัวสาวคุยชาไหนรู้ละป้ามาไม่ติดบ่าวเปียติดลงมีลงมาจู่ไม่มาไม่ติดเตยเอาไปมาไม่ติดไปเนี่ยติดลงงานเรามาหรอกไม
ทีนี้แม่แม่บ้ามาเชื่อมงานพี่ลาบีไม่เอาหนี้เมียเมียเนี่ยไหนใส่ยอมเขาละแม่นายจ้าบ้าตัวทั่วแม่นาลาบีท่านนี่ไปกับบ้ามาเลยจะนอนเอากันมาชาลูดียาวเนี่ยเผาเปลี่ยนหน้ามือเรื่องนี้เราตีไปไหมบ้ามาไม่ได้ไหนเนาะบ้าอาจารย์จะนอนบอกว่าลูกบ้ามาตัดสินเลยบ้ามาไม่ทุเรศอะคุณเราตีบอกจ้าจีมีลาบีตีเราเลยตีลาบอไม่อยากทุเรศชงเบบีหรอกอะคุณเราลืมตีตุ้มตีตีตัวจ้างเงี้ยแม่แม่มาเนี่ยจ้ากูลีกาวเนี่ยวันตาจ
Shi kaga, Jango Muoma, Galalu Mute Yodu Mu, Siwa Long Ash in Yurema, Lowati or Loka Nijabi Mele, Ede Mamma Lumu, Siwa Long Ash, Chole, Shijabi Day, Tavime Yedraka or Neba Lari, Elo Neba, Siwa Long Ash at Chorema, Usubuto, Tommy Mitchell, Pau and Jali Day, the Roka Bushamba Mani Tanjabi, Siwa Kanduri Pietari, Tan Wente Dema, Natana Yid Long Salopi, Echans on it and Tadu Ripiate, Tommy and I Yang were long happy. Saza Longane, the Salongangole, the Lava Ma, 2 town A Longanigolo, Yongi Saita, the Gozalinet, Lue Atabi, Usabu Jogado, Tommy Yena, Longango, Logani Day, Usabu Joroma, Tadami Yamashibi, Mojo Luna may be tied at the other Tongali Day, Mojo Mangazing Rega, a tapu paving Babane, Con Arto de Piete, Mibaruga Lula Bishop of Yadin Tarada, Saita Pionian de Piete, Mojo Nazinga, Mibariga, Bushaba Manamajis of Piete, Saint Bolta Ma Tabi Day. จ้าวตะขวัญยาตุโรมาอุโรปาไตตารี่เยตาตมิริตาဖြစ်จาไปเมมูโจโรโลงวยโกชีโลตုံးนั่นเนตาตมิริเลရှိจาเรอะคุเซ็งโปปูรทาอัตถกะ6จังโกครีเยไกโจปิกันเดสกาตุเยเนไอมาซาเดนทูรังเกเจนဖြစ်เดจาวพွင့်ซากากัลกัตตามาครีเยพอนีตုံးมาโกคอยูปิยอซาเปตินจาซีเกเรทาวชิยา 68 ခုเมลามาเซ็งโปจังโกตုံးซังงาละเนลูวิสแลเยคุเซกันตาละอาจาชิ အဲ့ဒီချိန်ကစိန်ဘောကျောင်းမှာကျောင်းသားကျောင်းသူဦးရေ256ဦးရှိပြီးတော့အများစုမှာအိန္ဒိယကပြားရီနဲ့ဥရောပတိုက်သားတို့ရဲ့တာသမီတွေသာဖြစ်ကြတယ်အင်္ဂလိပ်အစိုးရကစိန်ဘောကျောင်းကိုစစ်နှစ်တောင်ထောက်ပံ့ပေးခဲ့ရာကိုလိုနီစနစ်အသက်သွင်းရမှာအောင်မြင်ဆုံးကျောင်းတစ်ကျောင်းဖြစ်ခဲ့တယ်။ထောင်ရှာ83ခုနှစ်မှာလက်ရှိနေရာအတွင်းဝင်ရောမြောက်ဘက်ကိုရွှေ့ပြောင်းခဲ့တယ်။စိန်ဘောကျောင်းက
ตัวเลยเชื่อว่าจะเสียบ้าจังก็จะอยากเป็นยาติจ้าเกวียนยาเกิดตัวเป็นเพื่อเจ้าไอ้เจ้ามาใจเย็นเองเมื่อวันชนเนี่ยด้วยสองตีจวนบีรอหน้าบ้านยินดีมุยากเกลี่ยเมื่อวันชมาตัวเนี่ยแต่มาควาลาบีอุระบ้าตัวป้าตัวจะอุปเชื่อเจ้าชมาลาบีตัวเลยชะชาตัวจะอุเลเชื่อเจ้าเขมีบีสุเชจ้าจ้าเนี่ยทันแต่ตัวเลเชื่อเลยหน้าบ้านมารอโมจอดียาเมื่อวันชนเนี่ยกุยมามีตัวบีน้าเชื่อตัวบ่อยากเข้าใจเลยหน้าบ้านเนี่ยสุลงเส้นเนี
ပြညာတင်စေခြင်းညာတယ်ဒါပေမဲ့လည်းမိုးကြော်ကနောက်ပိုင်းမှာပွဲရအောင်လုပ်မယ်လို့ကတိပေးပြီးနောက်စိုးတင်ပူဇာလျာမိဘတွေကတားဖြစ်သူကိုချစ်တာကြောင့်လိုက်ရောပေးပြီးမိဘတို့ဝတ္တရားရှိတဲ့အချိန်လက်ထပ်ပေးခဲ့တယ်လက်ထပ်ပြီးနောက်မေရီချိုကသူတို့အိမ်မှာလိုက်နေလေတယ်လက်ထပ်ပြီးစားချိန်ကတော့နှစ်ယောက်တာပျော်ရွှင်ဆုံးဖြစ်ခဲ့ကြတယ်ငွေကြေးကလည်းချမ်းသာလူသားရစီတယ်ဘဝမျိုးဖြစ်
อุ้ยจะบูจอกาเปลี่ยนเลยมูจอมีเพื่อนเราเนาะปีนี้สัตว์เต็มใจเลยไม่ติดใจเนาะว่าเอาไปพี่ยาถ้าเป็นเลยสีวายเราเลิกเต็มเลยพี่เรามาเดี๋ยวเราเช้าหนาเนี่ยที่น้องสีวายเลิกเสียลูลูละลูลาบอกกูงานรูปเปล่าละอะคุณลูลาเด็กเช่นนี้ตัวมาหอบปูงานรูปไม่ใช่เราเลยน่าไปใจสีวายเลิกงานเนี่ยไม่แม้อุ้ยยามาสุรอแล้วที่เช่นใจสีวายเลิกงานเนี่ยจะเอาเนี่ยพามาหน้ามาเลยไม่ติดใจไม่เอาเช่นนี้ตัวเดียวก็ไปจามาบ่ไอ้ลูกเป
mupi dajau, a boy and lauda tibi, a drain jaja, bama madigabi,
มีว่าเอ็มอาช่วยวอมยาเดนยาเรียบว่ามูเปียวเปียวป้าป้าเนี่ยเป็นนี่แกลีเดนแต่ว่าอาจารย์แต่จะมาสุดเลยยากะอาเซนจะเป็นตีเมียนี่เลยไม่ใช่แบบยังเลยตัวลีเดนมูจอดูเลือดเถอะพี่แต่เนี่ยจอดลงมาอุ้ยสบู่จอดยอดทอมมี่มีจีโร่เนี่ยยังมาเชื่อใจน้าเซนก็เลยลงตัวจ่าลีโร่เองมีว่าเรียนไม่ใช่เรียนน้าไปมาเราหมูจอดยาวยินโซแค่ตัวเด็กกี่สามาซานซาเตสเดจังกูป้ามาตีมิทาราจ้าซีมันแข่งกันมูเรียนไม่เล่าไหนหนอเวกูจะเลยรีเน
ေအပေါင်းသင်းတွေနဲ့ချိန်မီ night club တွေပါတီဝဲတွေတက်ပြီးတော့ယောက်ျားတကာနဲ့တွဲနေလေတယ်။တခါတရံညနေပိုင်းမှာအရက်မူဝီပြန်လာလေးရှိသလိုတခါတရံလည်းမိုးစင်စင်လေးမှပြန်ရောက်လာလေးရှိတယ်။မိုးကြော်ကလည်းမိဘတွေမရှိတော့တဲ့နောက်ပိုင်းစိတ်ညစ်ပြီးအရက်တွေပဲတောက်နေရအရက်သမားတပိုင်းဖြစ်နေလေတော့တယ်။အိမ်မှာလည်းထမင်းချမ်းနဲ့အစီပါးတွေသာရှိတာကြောင့်သူ့ကိုပြောဆိုဝင်သူမရှိပေ။မင်းကယောက်ျားရှိတဲ့မိန်းမတစ်ယောက်ဆိုတော့တတိယသေးလား။ဒီလိုအချိန်မတော်သွားလာနေတာတင့်တော်ရဲ့လား။အိုးမောင်ကလေဒါများအစမ်းတကြိမ်လုပ်ပြီးပြောနေရသေးတယ်။ဒီခေတ်မှာခင်မိတဲ့မိန်းမတွေကဒီလိုပဲနေကြတာပါဆန်းလို့လေ။မောင်ယူထားတဲ့မိန်းမတော့သူမှတယောက်မှမဟုတ်တာ။ဒါတော့ဒါပေါ့ကွာ။ဒါပေမဲ့နေတိုင်းချိန်တော့သွာလာနေတာကတော့မသိဘူးထင်လို့ပြောနေရတာ။သူပြောလဲမေရီကျော်ကဂယုမဆိုင်ပြီ။သူ့သဘောကြတိုင်းသွာလာမြဲသွာလာနေထိုင်မြဲတိုင်းနေထိုင်ခဲ့လေတယ်။နောက်ပိုင်းတော့မိုးကြော်ကြောင့်ကြောက်ကြောင်ဘာမှနားမလည်ပါပဲနဲ့ကြောက်ရောင်းဝယ်ဆန်းလုပ်ကြည့်တယ်။လူလေလူညာတွေနဲ့တွေ့ပြီးအတော်များများဆုံးရှုံးသွားလေတော့တယ်။အဲဒီလုပ်ငန်းအခြေအနေမဟန်တာကြောင့်တစ္ဆက်လုပ်ငန်းကိုလုပ်ပြန်တော့လေတဲ့အကြောင်းကိုဘာမှမသိတာကြောင့်အတွင်းလူတွေကတစ္ဆာမဲကြတာကြောင့်အမျက်မရပဲအရှုံးကြီးရှုံးမြန်နေတယ်။နောက်တော့စံစဘာအလုပ်လုပ်ကြည့်ပြန်နေမဟန်ပြီ။အမျက်ရဖို့ဝေရောကျွေးမတရားပဲအနိုင်နိုင်လုပ်နေရတယ်။အဲဒီလိုနဲ့မိဘနှစ်ပါးကွယ်လွန်သွားပြီးနောက်ထပ်တစ်နှစ်ကျော်လောက်ကြာတဲ့အခါဦးစပူကျော်တီထောင်ထားခဲ့တဲ့တစ္ဆက်နဲ့စံစက်တို့ကိုအကျွေးနဲ့ထိုးအပ်လိုက်ရတော့တယ်။အိမ်မှာလည်းကြောက်ရောင်းဝယ်ပြုလုပ်ရင်းနဲ့ရှုံးပေါ်ရာရွှေရည်နဲ့ငွေတွေကုန်သွားတဲ့အပြင်ဘန်မာအနှံထားတဲ့ငွေပင်အနည်းငယ်သာကျန်တော့တယ်။ဘန်မာကျန်နေတဲ့ငွေအနည်းငယ်နဲ့လက်ရှိနေတဲ့တိုက်သလုံးသာကျန်ပြီးအဲ့ဒီပစ္စည်းတွေကုန်သွားရင်တော့အားကိုးစရာဘာမှကျန်တော့မှာမဟုတ်ပြီ။မေရီချိုကလည်းအိမ်ကအခြေအနေကိုတစ်ချက်ကလေးမှလှည့်မကြည့်ပြီးရှိတဲ့ငွေကိုရှောက်ဖွေယူပြီးအချိန်တန်ရင်ပါတီပွဲတက်တယ်။အချိန်တော်မှပြန်လာတယ်။တနေ့တော့သူမနဲ့မောင်ဝင်းပဲတော်ဆက်တယ်ဆိုတဲ့လူတစ်ယောက်ကိုအိမ်ကိုခေါ်လာတယ်။အဲ့ဒီလူရဲ့နာမည်ကပက်ထရစ်ဖြစ်တယ်။အသက်30ကျော်ခန့်ရှိပြီးခန္ဓာကိုယ်တာမာထွားဆိုင်သူဖြစ်တယ်။မေရီချိုကတော့ပြောပြတယ်။ပက်ထရစ်ကမေရီရဲ့မောင်ဝင်းခွဲတော်တယ်။အင်္ဂလန်ရောက်လာတာမကြသေးဘူး။လောလောဆယ်တခြားမှအဆင်မပြေသေးလို့အိမ်မှာပဲခေါ်ထားမယ်။မိုးကြော်အနေနဲ့လည်းဘာတစ်ခုမှဖြစ်အောင်မလုပ်နိုင်မင်းအချိန်နေစိုးနေတဲ့အချိန်မျိုးဖြစ်တာကြောင့်ဘာမှမပြောတော့ဘူး။ဒါပေမဲ့သူ့အိမ်မှာရှိနေစဉ်ကတော့သူတို့နှစ်ယောက်ဆက်ဆံနေထိုင်မှုကိုတော့သဘောမကျဘူး။မိမိနှစ်သက်တာကြောင့်လက်ထပ်ယူထားခဲ့တဲ့မိန်းမတစ်ယောက်ကမိမိနောက်ကွယ်မှာဖောက်ပြားနေတယ်လို့ရိမ့်မိလာတဲ့အခါမခံမရနိုင်အောင်ဖြစ်လာလိမ့်တော့တယ်။ဒါပေမဲ့လည်းသူ့အနေနဲ့ဘာမှမတတ်နိုင်တော့ဘူး။အဲ့ဒီနေရာကိုရောက်တဲ့အခါမိုးကြော်ကပြောလက်ဆစကားကိုရန်လိုက်တယ်။စကားပြောရတာများတာကြောင့်အချောက်သွားဟန်ရှိတာကြောင့်ဥပန်ကောင်ကရေဘူးတရရေတခွက်ငှဲ့တိုက်လိုက်လေတယ်။အချိန်ကလည်းညဥပန်အချိန်ရောက်လာလေတယ်။မြေရေပြင်တစ်လျှောက်မှာရှိနေတဲ့အလင်းရောင်တို့ပင်ကွယ်ပြောက်သွားကြလေပြီ။မြေရေပြင်ပေါ်ကတိုက်ခတ်လာတဲ့လေကဘော်ဒါတောင်မှာရှိနေကြတဲ့သူတို့နှစ်ယောက်ကိုတိုးဝေသွားလာလေတယ်။ရေတက်လာပြီးဖြစ်တာကြောင့်ကန်းဆက်တစ်လျှောက်မှာဒီရေတက်တန်တွေပေါ်ထွက်လာတယ်။အဲ့လိုညဥပန်ရေတက်ဦးအချိန်မျိုးမှာငားများပါကအရာများပေမဲ့ဥပန်ကောင်ကစက်မများတော့ပင်ငမားတန်ချထားပြီးမိုးကြော်ပြောတဲ့အကြောင်းတွေကိုနားထောင်ပေးလေတယ်။အခုချိန်ထိတော့သူ့အတွက်စိတ်ဝင်စားဖို့ရအကြောင်းအရာမျိုးမပါသေးပြီ။ကျွန်တော်ပြောပြတဲ့အကြောင်းအရာတွေနားထောင်ပြီးတော့ကျွန်တော်သေသင့်တယ်လို့မထင်ဘူးလားယင်။ဆိုပြီးမိုးကြော်ဟာမေးတယ်။သေသင့်ုံနေမကောက်ဘူးကွာ။မင်းကသေဖို့ကောင်းနေတာအတော်ကြာနေပြီ။ဟင်?ဘာဖြစ်လို့လဲ။မင်းအဖြစ်ကဘာနဲ့တူတယ်လဲဆိုတော့ဇီးတန်းဆရာတော်ကြီးရေးခဲ့တဲ့ပညာမဲတဲ့တထေသားတယောက်ရဲ့အဖြစ်မျိုးနဲ့အတူတူပဲ။မိဘကပညာသင်ပြီးတော့လည်းပညာကိုပေးမြအောင်မသင်မနဲ့မိမယူတယ်။မိုးကြော်ကခေါင်းငုံထားတယ်။ယူလိုက်တဲ့မိန်းမကလည်းကိုယ်နဲ့သဘောထားမျှတာတဲ့မိန်းကလေးမျိုးမဟုတ်ပဲ။ဆိုရှယ်ကြတဲ့လူကိုယူမိတယ်။မိဘရှိစရာလည်းလုပ်ငန်းတွေကိုနားလည်အောင်မတင်ထားပြန်ဘူး။ဒီတော့ရှိတဲ့စီးဆိုင်ဥစ္စာတွေတက်တက်ပြောင်းသွားတာဘာများဆက်မလဲ။မှန်ပါတယ်။ဒါထက်ပိုဆိုတာမိန်းမကလင်းငယ်ကိုအိမ်မော်ခေါ်တင်ထားပြီးတော့မင်းကိုရာမှာဖြစ်ချင်တိုင်းဖြစ်နေအောင်လစ်လျူရှူထားတဲ့ကိစ္စပဲ။သူပြောတာတော့မောင်တဝင်းကတော်တယ်တဲ့။တော်စမ်းပါကွာ။မိန်းမတွေကရှာရိုးမရှိတိုင်းရှောက်ပြောနေတာကိုမျက်စိမိတ်ပြီးရုံးရသလား။လောကမှာယောက်ျားတယောက်အတွက်အတုံးမကျလို့စီးပွားပြရင်ဘသူကမှအရေးလုပ်ပြီးပြောနေမှာမဟုတ်ဘူး။အေးယောက်ျားဖြစ်ပါရဲ့နဲ့ကိုမျက်စိရှိမှရင်ကိုမိန်းမကတခြားတယောက်နဲ့ဖောက်ပြန်နေတာကိုမသိတာတော့မင်းလောက်နွားကြရလို့ရှိပါတော့မလား။အဲ့ဒီခါမှာမိုးကြော်မှာအန်ကိုတင်းတင်းကြိတ်ထားလိုက်တော့တယ်။ကျွန်တော်ဘာလုပ်ရမလဲ။တကယ်တော့မူလအစီအစဉ်တိုင်းပဲမင်းသေးတဲ့နာပေါ့။ဒါပေမဲ့ဒီလိုသေးသွားရင်မင်းအတွက်နှစ်ခါနာဖြစ်မှာပေါ့။ဒီတော့မသေးနဲ့အောင်မင်းလောက်စရာရှိသေးတယ်။ဘာလို့လုပ်ရမှာလဲဗျ။အများကြီးရှိတာပေါ့ကွာ။ဒါပေမဲ့ချက်ချင်းတော့ဘာမှလုပ်လို့မရသေးဘူး။အစီအစဉ်တကြနဲ့တဖြည်းဖြည်းပြန်လုံးမှရမှာ။မိုးကြော်ကလက်ထဲမှာကင်ထားတဲ့ကြိုးကိုအောက်ကိုပြစ်ချလိုက်တယ်။အဘာနဲ့တွေ့ရတာ၊နှကောင်းနဲ့မျက်နဲ့တွေ့ရတယ်လို့ပဲ။
这个路没注意，阿古老师是要要比对你老比，没有请你记下了，对面不么报的吧？他说老老实实没有来的，早中的酒鬼有些在别查来别了，嘿嘿，这家还没查呢，不如查阿妈嘞，民国诈骗啊，早中酒内不睡了，别妈查了，阿拉妈面对爷爷欺负诈骗嘛，爷爷查干你妈嘞，干苏那的毛脚爷，多比着黑路不是搞票了，哎路票了早。毛脚刚，这对这对片妹妹的老辈都有来来找中国，就那八千遍。甘肃来的毛脚爷，大背着黑路标背着，现在别查了呀。我们那单米大背，一两个要得差大里头的，哎那五百刚刚，都别是这个单身背着毛脚做的六月哥，都你在你那个靠大里头的。应该来这单背查是俺香港没有写办一个最嘛私家钱没写呗，大门老大写给别人，不是让别人写账，不是让老板看的，写办年底在外面娘阿片哦，跟哪路没有的单，你娘家里的。杨哥没有写完，不是上班吗？格哪位你名字喽？咱们说只有单路口的没有来，这外码的只有路没有的名字，你听一下嘞。俺那半路口的见面来帮忙喽，你妈路没有的见你家嘞？见面来个，格哪那只有路没有的没写到那边，你妈见你台呢？你还真你还撇的？别的小客家杨哥没有来，这外老大，谁敢无视为见你家人嘛？大门前你名字写为没嘞？杨哥那面的经常撇的，他老板尴尬喽，俺这谁敢来约见谁我叫你给别的？他那个没把他搞撇的。中中是来说的口号干的，现在拉进撇的，啊，台北搞了，这个外边的文言里的庙路，啊，台北压力的，啊，秋干的，这个外边的包的庙路，啊，台北边家边的，谁在哪里的嘛？中人当毛的呢？这个外面的没，啊，秋干的，这个外路口号干的，二路是来西街的，你还来撇的？毛的呢？来他不拉的没得没个，毛的地上端来看，难道给我们偏到呗？这个招人麻烦，庙这边你来讲到了讲。都你的你那个路都没面子过，这看找人呢，文言查查找，这看完了靠转钱来撇的。那时候嘛，印度也没打得八个，这看找人我薛定阿瑞接洽呀。这大个女个，这看找人个靠转拍下呗。薛定阿瑞个，下回有家呀嘛，这看找人先当给别人。阿里卡家嘛，这看找对嘛，没得每个对比各有多给力的。那白了二年的外嘛，这看找了米买高压的，先瞄好的哥哥对给家压的。阿后来是，这拉瞄的呀嘛，是行蛮多路靠的。半度月你也撇的，现在帮苗庄的那个满度月你也个在那庙文用晒开的你也撇的，应该这个二年个满度最大路一大东水家的，不他妈应该你妈是不会干那瑞毛呗？在那个是也一样，一般的你也撇开的，当时俺那三里个的妈你妈在不为你别的小路等白他的在那庙个偏来等白难以一转，现在的是不会嘛别的小也是瑞家呗，啊对嘛就家家的，那我那怕别他说提个家小木瑞，谁个被没嘞？你妈如果这老干这个，应该那个别来登拜南街家的。过了你去乌干了，唱歌呀那是这个那是音乐。这老干喊到我的去呀，转声音柔嫩，十里个呢，这个把我撇开了的。唱歌呀，俺在唱歌呢，那白马罗阳光当年撇，把我拉开了的。这拉当年吗？这拉牛吗？俺今夜娘中十里十里三三米，唱南北元跟北元，比俺没对用，干嘛个对？天地呀国对，干嘛个是元？沙巴厂准备来啥事的？小怪兽帮我来的。二月那干嘛个是节约吗？谁看我们用的二手钱干了改变这些个的？节约好撇的，干嘛个是说的那么忙？我把他那买过菜的那么撇呗？啊，这边把钱包给收为撇的。过了你看看，这老板干嘛像个没有面子苦大差呗？人家现在是为了咱们节约钱，节约面子撇的。啊，可准备来跑出来你也不忙，留你迎接对面是哪位？咱们六六六三六的你面里的。谁看个？哎，你还多爱马戏的越多越吗？跑马术的六月的要些的，对啊，啊等那三年的越些呗，没把个老卷的都撇的，深夜暖把都撇大张，啊老街妹妹也也没事那边，中央早班老内当，啊等每晚早表内也都撇的，跑马个，六日前的热天朝内嘛，当俺小闺女也被没嘞，谁查票生米的把我们刚都找来撇的，这尼马罗米干谁嘛的要在台面俺面的人，都是那个六日要交哪里的。为啥好你为他比那比嘛嘞瑞好的龙来瑞他里的他把这条乌钢马把他比闹当为的仓我来了马干他的哎另外在东西找月干哪是这边没小嘎的找的口看咱的呀还能牛奶你里的都要来的钱吗你为你第二钱撇大招啊你要干那把你里的不如来没水哪找呀你比啦啊哪要来的都还没的对没呀对吧现在追在老辈呀把的他这可没呀不都嘞就个开端的要把握，大爷们，今年天气大雨了，没多不么拉不着，多几年年嘞，这庄内肯定要不骗你一边。大车别你要多忙没路嘞，就个准备找两百个多几年边，今年你来找位的啦，
哎，老妹嘞，大家婆妈妈找个那个有哪得多少人？他们要多几年，种地多少人？是吧？今年也得多，多里为难人。姐姐侬也找咱妈要来没？俺俩别去那来接妈嘞。爸爸皮皮我讲，小奥诺多阿妈婆，他们家几阿拉？这可够便宜不没？这六千米许多嘛，这要得多六七八没啦。这年头，他们要外国人找阿拉麻烦，就这，这年头这个路也没你阿里面行，这谁来过年别忘路票呀？ 婆妈妈，别个个谁都不打工都得偏大家，可以到爱戴个级别了，谁没讲偏没道理的？第六片嘞，就那说因为来那边，人家带我呀，那你妈呗，他们要多几年，你要多包路票比较，俺们家嘞平时那个，但是呗，可以到爱戴个，因我考上大理的，都是你的爱妈，有啥事办嘛事呗，谁干的来么为那边？哎呀，到爱戴转你也太硬白白，啥都想着时间比较没啥呗，就个这么一对没讲那么啥了吧，我比较了硬白的。 婆妈妈，哎呀，昨天你还是的，哎，路也还没有这边了，谁他妈在为这话骗你来的？他们家几个人？对比可以办那玩意儿的，这可够没骗你的啦。说不没来的，后这边就买油个干来吃的，可以也来别买那了，请你对面刚到楼梯来了吧？铁路上来的到你吧，路上现在只能有表娃路标呗，哎，得一转，硬是不买哎呀，看不要，快快来来你的，婆妈妈嘞，这里个老表买他那张，没跟别人他来啥道都有啥道呗。 哎呀，问了呀，没咋个，哎，表大理的，哎，老哎表，你现在手里有个烂路了，咱别路了，别记得卡，都那边嘛，上交他你的哎，这个这样的，嗯，他们要把骗你了嘞，来你呀，给你查查明明来的，他们要路得到那边，就靠别的路到骗你比较，就专门你呀了吧，对呀吧了，没听嘛耶，哎，你是家长婆妈妈，太难大理的，啊，没好着吧，他们要接下来拆迁要么对难对吧，就去牛就地吧嘞，没你呀了，没咋个对呀了妈妈。 没得给，他们要过年的苦了，长不下去。不老过年没有嘞，真难拿钱，别把没。这个路就有点地段给，这里也蛮面前周围没有别吧，就嘛把那的路一年长没有吧，这把来特别没有别吧。这咋着？那都过来洗吧的嘞。这个路面庙里也起码打新，那下面都是要了那些嘞。不都表了嘛，那么长嘛呢？那边一马来家家没长嘛呢？看看把的表你下来，看人家接下来有点多，对面没太毛，就讲就别地吧嘞。 看伢奶奶这尼嘛，鸡巴钱拿，瞬间来算，就表来在那楼边吧。那边就嘛他那留了没办法呢。这个路就表来在嘛撇白，这苦苦抽烟该没算了，就来都快要没，看伢来都快要咱们没来吧。婆妈话，把表也慢慢对白心里呀。可以到爱戴嘛，今年也嘛被免票来在那边呢，谁嘛人办个那来家大里头嘞？Hello Hello，啊，这么多一路看你爸呗。哎，老姐就到了多年的爸妈了，没留着爸子，哎，那咱们妈妈乖乖的来家里嘞。 都过三大几代卡，但没修了呗。俺的亲妈呗，俺的家里婆妈也没把人骗到，五八十年多，伢们来努拉家里，五八十年，咱们妈快快来来的多，这边都按着俺的名呀。婆妈话就将表表来的，这片不如老家么嘞？都表给来带，明明白来咱有事了不？他怎么带么呢？过得不那个明明来，么着了，伢子也没人家骗么啦？五八十年了，六七八八，所以呢，来咱那表里的，铁路上来，姑妈别没想了。 就得建议皮大一表来么讲啦，多买二文表嘞，么多那瓶么撇布，都表来咱们了，俺老都快要家里面了表大嘞，人家明明来咱们刚买着呢。铁路上呢，俺老几老了么对，我把这买的也打开，就将表表一靠拉边嘛，明天你呀都等有大瓶表来着，哎，老表来着，这都变表没了呗，都说一年么你们为嘛现在打开我大路嘞，打开速度嘛，也到这都撇大着，也没比二表你呀，铺满大路了嘛，一千亩多呢，他来哪里了嘞？ 钱么多，把老母来铺嘛，我要着嘛表表吧没，来打来开吧，老表表的，靠哪里的？哎，要着嘛，钱那个表表家里的，撇撇吧么啦，撇吧嘞，钱得家里那么撇不，无论哪路差路的面哪也没搞，我那家了，他们家着也会撇吧没？哎，老表了嘛，得保住来的，哎，那嘛了，对手那位撇的，哎，得啷个，上路前那边比较都担心下个，得有给家里的，都那着，这边包表，明年的啷个把有上给家里，都得嘛么为那边。 要说买干啥呢？明年没为嘛事的，等你着去亚洲的那木罗边的事情，你呀嘛，哎，你要嘛那边，带着这来呀，明年咱俩走，都等你骗你着嘞。生意大人，你看呀，越骗大家，对应看到哪里没太难没，骗了你那边比较，今朝比明年咱俩那边骗你嘞。这看这样没干啥嘛，老早在明年咱俩老女嘛也带啥来着，这我这边包你呀，伢前一年你个来那骗多骗了都罗，明年走，将来的账骗你账啊，没来事的。 婆妈呢？打开侬那两个，两个上那边被谁闹成啊？都等我带到家里的。哎，两个要这个，这里也蛮差别。
อะไรไม่เหมียวผมมีเจนดูจารีเดนไอ้หลอกเจนดูเดชเชียงมาแล้วมูดอร์เรจีเดนน่าเบื่อมาสุสุนยันยันแต่หนุ่ยจานี่ยารีเลจีไล่ตัวมีอย่างหนึ่งมีอะไรทุกข์มาเบ้แต่จีจำมาจ้าดีเบเน่แล้วมีเหมียวกูเล่าเนี่ยแต่ยังจ้าลงอารมณ์พี่มันลุล่าจ้าละเทมาเอ๋ตาขี้อาเปล่าไรเจ้อะไรใครมาเบ้มีเรื่องมีอะไรในการทารีลุต้องยาวตัวน่ายาวล่าจารีเชี่ยกับอุสานลาตุกับชอมอลลาปารีไม่เหมียวจะอูพี่เจ้อะไรไม่เคยกูว่ามาเลยจำโมชีเดลเวีย
Kenoga to do Jaja Yana and Ludo Yago, Tan to Ojin Nijalidi. She no palo Nijali. They died to a milkwom meeting to Nijalaba. Allow a bemali. Ho huma tatavari. A poor old tali a wiggle to say la petale balo Pioraja, a longo petale sango petale day, a longo mineca a muta mia, Taylandaza Piola Lidi. Emily, can't ye be Luda bo? A tame yala narri. Nenilida now dino, she no dramato was yabby. Pazan labia. ทีหลังกําเนี่ยบลูเมียตัดสายลุเลยเปียวบ่าวจะมาเลยเรามาตัดสายมาวูแต่ไม่จะมาตัวเจ้าของกองเอาตีเยซูบ่าวบลูตีอะไรเปียวบ่าวตัวตามมาหมอบูไม่สาท้องกูเลยตัวเสียตีเยล่ะตัวเราไม่มีอะไรจานเนี่ยคนนี้เปลี่ยนตัวไม่เปลี่ยนท่าอะไรไหมเฮ้ในยาวตาถ้าจะเล่นเพื่อตัวจ่าเลยทีละตัวเวลาเปลี่ยนตัวไม่มีอะไรตัวยิ่งชาบีเต้นเราอยู่เลยน้าบีตัวเราแต่บีเต้นเราอยู่ตัวจ่ามาตีใจเยล่ะเขาเยล่ะเปล่า จ้าอะไรเนี่ยเจ้าเสียเจ้าเก่าเนี่ยบีที่เราไปรู้เรื่องอะไรป้ามาไม่เล่าเนี่ยหรอที่เราที่ใจท้าเก็บไปเปลี่ยนตัวจ้าหรอเราไปที่เจ้าเลยไปถึงมันไม่เปลี่ยนใจเนี่ยสวีมาเลยอะไรก็ตาเขียงผมมองหน้าเก็บไปเปลี่ยนเลยเด้ตอนที่อาบอกอยากเต้าเนี่ยไปเมื่อเกมไม่ดูเนี่ยตัวยาดีเลยก็เปลี่ยนใจยาวผมมองเลยไปทำมาหรอเปลี่ยนตัวผู้ใส่กุหลาบดีเลยน่าจะน่าเรียกมาเอเดียเปลี่ยนเลยเด็กแตงโมเปลี่ยนเลยใจยามลาลีเลยที่เก
ตัวเองจะไปเรื่องอะไรเลยดูต้องอยากกูแต่เกลือจะเอาไปเรื่องใจมาเพี้ยไปแต่กูก็ช่วยยังแกไม่สวยเนาะจะเอาเลยดูข้าวยำไหมเมียเอาเลยดูข้าวยำจะมาไม่เลวจะเอาไปอะไรสักการะมันไม่บานเลยอะไรสักการะนี่ก็คู่เป็นน้ำมันแกเปลี่ยนนี่เดี๋ยวเปลี่ยนเลยใจยำนี่จะเปลี่ยนไปผมมาจะเอาเส้นนี้เลยค่ะมีแต่มีอะไรเลยเชื่อมาเรื่องเส้นนี้เลยเช่นเดียวกันเดี๋ยวข้าจะลาเนี่ยที่เราเล่าที่ใจทักกันไปมีเมียเปลี่ยนหน้าจ้าไปแล้วโซบีเ
Jauh kat dia luar la. Tatah mimpi asyik. Dia lama mimpi apa ya? Belum jauh Jesus ya mama lalu. Tu siapa Jesus ya ramai ya rata. Betah bija kiri apa bi ye jere. Siengkiri betah le tuah ti dua bi. Tu mesti lalu betah le kiri jadi ya mama. Kamian lada le mimpi. Lama ramai mimpi ya mama. Tak ye. Anu lalu selalu jam. Air lalu bi mimpi mui masih ni tak ye ma. Pemang mian ada le, mui tu mian ada le cebi. Palau ame mesti sih ni lede. Nama pemang aga ting koro ma. Mui mian ni ane jual lede. Ari mui tu mian jual biane. Tu ada cahlu mahapu. Aku leh ada binyar itu tepat kan kat tempat yang tarik sewa jadi ube. Seno apa mama mesti dira nak leh seno biar bila me. Aku leh ada binyar, mau binyar ada dulu. Sewa jari atau ia terang siang tunggu jari. Tunggu leh sura kulo kuku kuku tiang lobi ma tapi yang seno lobi dah mube. Ari mube tu mian sesi leh seno biar ni aku. Puma orang ni aku amnya tak makai cibi nafah ni jali de. Tu tapi yang seno ane tu jangan leh udah cahdu leh ti masuk lo. Tu mimi ubi kere dulu insang biar tak leh sini. Tiro, seengeri betah lo, alam ada jodoh ni soal le, mesti opsi asyik opsi ba, tapi mahu, siapa bisa lai ba, mira mahu jawab ane, kami harus beli mahu naik, jauh jauh lepas asyik lepas mah be, oh, ni jawab oh, siapa ada kat deh tu be, siapa mesti dah jauh, jauh siapa jangan mahu la, tiro, zaman ni beli lepas jam ni, kalau beli le, alam di ni amat di jangan tak kebi pihon naik, zaman mah panai lepas jalan naik api, siapa ni aku, dia aku siapa beli dah jadi beli, kalau le. Ari sekarang jalan pemang le, ni ni lo, seorang salari. Tuh teh, papa lari tak kian, papi seorang salari. Pemang, aku le senyap dulu yang lupi, cengang tak tanya ni yang, tu biar dia tanya lupa gua. Ari lo nabi mak kaki, tu tu biar dia. Pemang le, belok biar dia memang, mesti pilih dia jauh, si jauh cara pilih si mabe. Lupa jadi tak kian, senyap lem yang ni biar lari dia. Tu mui jenai ni lo ba, jauh jauh sama lupa, biar nama. Kami apa memang sura, siapa tapi tahu tak apa dia. Air lo tangnya mui tu mian le masih macam apa? Nang ma pala tu cepat jalan ya, tapi dah lau si de. Wenla ni esok orang orang tau bila ya tak kene. Wenla ayah ni juga biro, pihon dua ni orang. Nang ma puma ada dah lantau bi mele, maya robi. Tapi pihon ni, tukang yang tengok jauh la cebi. Tuk tang kau mau maro, puma ni lude elang elang bi, nau cai jauh la le mui tu mian dia ni jauh jauh ni jauh tu dah jalan ni de. Tak kene pihon dua bi nang puma dia tema,
นี่ยามาจะนี่ก็อยากไปลุล่วงมันไม่ได้เอาเพี้ยนนี่รอเลยตัวที่เอาเทนี่เอาลองจะลองมีเจนตัวเป็นเหมียวหนามโอเคซาการ์ร์มาเลยรอเป็นแต่วิเมติตัวก็กระดิบไปทากันได้แต่ไม่ใช่มันนี่เพี้ยนเอาลงมาดูเลยส่งเพี้ยทาเลยเลยมันนี่มันวิมาชีเดียวมีตัวมีกันเลยนี่มีมีเนี่ยเพี้ยนเพี้ยนเพี้ยนส่วนนี่เลยน่าสงสารอ่ะเอ้ยเลยเสียดอกก้ามาเลยตัวเบ้ก็จะเสียนานเลยลาพี้ยนนี่มาเลยมาติวที่เราเสียทายเนี่ยเสียแกมาลูกพี้ยนไปรอเอ
long chatabi mele, she nancy yon any vipsitaza, me younger coming main da janori, lia machine pawns at the coloma, and ima shine, the pain ye drita a lion navy, a ma ye driga, boom yan lalidori, but tomorrow, poor mama, palo and mamadira da yanidi, now doma some pia jacu chalabi, ye jinsa duvo, babiago gogalade, a lekai mabe manimo we machine de kayatoni, la mobini boma, lo shala than we jayalidi. At the Diana Yago Gilateca, among you take out Tony Day, Mimeter and Nigot Lammy Yali Day. Tony drink out Tonari, Mimeter and Noma, the year the Bama Castle Wari Pietari, Alina da Magati Bay, a toga Tony Naga Dota Ladalo, a toga le Lamubi Nibogani, Dota Lari, a toga le Mironi drink out Dota Ladari, Tonari, the year the bird Jemmy's Asari Bra Loga Darima, Alo, Tama Puya, Gone Bumeter and Pietari Day, a toga good baby Gama Samadan Ginibi. Yalonia being of Butanide, a toga canagua bolaji genitari, Gimare canago machila to do lirishini be, bolongi in a lenta la de lulani tari, a to machila la danga, tame mila shini be, the be emu drivoma, chilane ne sena dajin piete, me genuine marti and daughter lari langa no male, me genegani, me bogo yana tarane, the indiani and nina yeni tayari day, chigaya la gaya, piani tari day. A choga gong yu sa ti mare the bad jirima, the pee pee jin yu shani tabi me, a choga gong yu sa ting edi, mizang lirigaro, among them are bologna lane the low, denia gani denia, dala ni jari. Magaso wari alongaro, poma shiago the pee pee ne, wila ni jadin pieti, poma ma, the city eight out dadu roma hobi, ye town yu drima tanga shako in his day, the eight out in him a jacana don't drink yadu pieti, tabi me, I love that the city eight the bear, ten miza. Sorry, the zoo the way they tell an amuro, the car mamma drew my own mood baby. Ailo, young man, let us see the air go dreaming, Yanaka, Luga, Matauta be made. Say, God, tell your laddie. Do you got Lenny day? Magasu Ariale, the peepy nate. But why lad, I am a name will yell at Alibi. I'll be mum to mamma shiro. The long yanate, to see the air, do yell at Josie Abbey. Ailo, drivy, kind tired Bob Yago, Luta Labido. Ain't Yagani, to be gay, Dory. Do say tear a jazzy garro. Two pug in a yadu yada choco, jojan biobiabi, throgua cola bio, not a day, piano bube pieti, tabi me emi out dobi, denia yado, the big way deniama, tolari and mutamine tatri yali day, did it no, so so gallo, a wes amun and mahodobe, balare, boa de tail, gobo ma babi, do bilare lamogani, twasang nije me pieti, puma ma jan your tailors on it, bila yada, enia yaldeca, me will go bile tado aliori, erika mutamia enia cut the do shalabi, Poma, boy to be patala lady. Then Biane go the yen and down the lagao. Nunya is an idiot, I hear yet he drew down the lagao. The go long jins and it took a layadalo, don't know dolly ori. Poma, never do the oop yada. The other bad to name a jacana, drew don't get we made. Ailo, Tomo la barre and mute the meat young nero. Drew get don't get ye, machine get booty be. Dada in your dirty Samadana nobby, ain't ya mabby, yalo. A chain gone dolly ori. Though the matta dolly. A long will let the demia robby. Now the name and Lindor Etty, the bend of me among a bureau of Rongo Payetta, Abioni Lide, Pagin Pieto Uba singer, Ludi Alam Yopota, Pumount Gout, Nyalo, Yamalaraja, Sabu, Lashaya, though the name and Nimu in Yama, she did the bend of me ama, my bureau of Rong Pabby, Nini Tata, Abioni, Pumango, Dreka, Miazza, and all Dali Lori. Puma, Puma, Taza, Benny Ama Dio de la Eniali, Uba singer, a dear Bono Roma, Piano Lalide, eh? A pee? Dio de Beniama any alley. To be out dabile, eh? Elo me in it, but when jingo, jiga dama muyane, the zone to cugo, Lysha nidi lori. To matrila mula pi, to be out dabile. But to me alley. Ya minko dare taki o mirala. Taki nyagaria, to ain't be out la mahobula. Tate, minonia you dare ho alao, be out dabile. Ericama, along with three pianali lori. Ho, ting yango my tatagere. Ah, Minjano Kata, Begua, Doja Pitanari showed our mabe. La, Dodi Jang, Lubiovi Corraja, Enyani, Tala Lagedi, to say Tamaro Nyaga, Trigayari, and Mutamigo, Dadiyani, Suelani,
ညာကတညာလုံးသူနဲ့တူတူရှိနေပြီမှအခုဖယောက်သွားပြီမသိတော့ဘူးတုတ်တန်နေရာရောက်တော့ညာကသူတို့ချထားတဲ့နေရာကအလောင်းကိုမတွေ့ရတော့ဘူးရေကျင်းတူလက်ဆာနေရာနဲ့တရွံ့ပေါက်ပြားတို့ကိုသာတွေ့ရလေတော့တယ်ငါတို့ချထားခဲ့တဲ့အလောင်းဘယ်နေရာရောက်သွားပြီလဲတရားရောက်တွေ့လို့မြင်မြုပ်ပြစ်လိုက်ပြီလားမသိဘူးအဲ့လိုတွေ့တော့ပြီအဲ့နေရာတဝိုက်ကိုလိုက်ရှာကြည့်တော့လေလောလောဆယ်မြုပ်ထားတဲ့မြေပုံကို
are a hanjabi. Nama dalo, Pumawa, Machi dingy lead and a piola lady. Nyaga taken the out, the beta lao she day, she don't yaga rao minaja, kulu piola jame chepide. Mio, blue pila ali. Elo miraja nyaga the edibadune drigay a jangigo, pian pio piala day. Ari mutamine, a do nigay and a jangigo, ma pio robi. Tapi, mina bama miyagego. Bama miyagego, the nyalo dinyama a pionida. Menaga pila nurama pianta lagiraba. Tate, mia la yo. Aruni aslo kana jara babequa. Eodoma to be let a shiro, jidoma. Shiroma hobesho no impinia, do ya rabbi. So be all, say pialabia piopialidi. But amara puma to piora meomi. The runny of pionia jaro ubas in abbe mirata. A tazo piopiala jari. Ubas in yaro, any a townigo tabu nawa shidomo. A kudo piolati. Minu piorario nata no manga the bobadori. Minu a go chanda, lobin and medu, a mo yala rama. Chanda melona jabeo. Piale bari bioni man womatu. Chino nale on piopia bao. Male di jamu take to an amale bao. Tabi me, she a luji to marry piopu repo yasui. Nyang a ruin yaw lare to a tama mahobo. Po we me, wiza rudi a piopo miari. Po we nesura palo daddy. Po we nesura, wiza sojit to send up with lo jarabe. Me tongura, she tongura. Yeji army po we jarred lo jaburabe. She goes eight ways at home. Mongas at hoko ti jarre mahola. Jibu bari. Manga, poeness or joke, when you begin to pillow, I mean Doreca. Me show nine, Lambia Yalo Lusang Pietari. A cool egg lo better, my. To my Doretta and the poe no army noy. Minu Chana, Lobina and Apollo. Same account than a year of your own day. Po Mane, Takin on the young Malay Kuma now Diadalo Kazani Jayali day. No gamma. Gamacano Lucy and Yari. The Nija Biami Chana, Lulu Yana did day. A tipping machine, Chana, Lobby met to Shiawatama. Chanda Malone and Jada Ulo, Jayo Pioso be Niagani Tadali day. Pumani Takinole, any town ago, Pioso ye, same company Jayonga Rebido, the Tapa Mamadana Jarobi. Quetty Dore, meant the Teko to Sazing Gopi Piansa Baga Yana and Debbie May, so shown Dore, a queen yet a cuguro, not a thing Pianabo, Benny name Mamma Pina no Vazi. Now by Mara Puma di Yama, the Yata Dulayari, any mute amigo, Suelani Raja, Ni my Nidori, Tony Neways and Lepi and Twitchene. La pare mute mina lepia drinking a lady. A loe taka di amale, osa you unitary. She don't wagani, sure no pip down a sure no go, lome pipe, call your martin holiday. Do at the nema, a sure no jiga, sure no jip pipe lale no ne, the gigi ginitory. Jaro may map you to a mide. Good taki, sure no you, palo immortin harry tidying yali. Nemati bow ha. Do be other lobe, may map you to my alley down ego, pa mamma tibi. A loma lobe, sure no tidying yon it. ทำไมซ่ามาหมดล่ะช่วยน้องอย่าช่วยพี่ล่ะมาหมดล่ะนี่มันตีบ่าวพี่เชื่อพี่ล่ะมาปะไอ้ลูกพี่เอาไปเสียบอลเลยจนเนื้อพายเนี่ยช่วยน้องจีนี่มาด่าไทยนี่เลยเลยไม่มาพี่ตัวกาเลยป้ามาไม่พี่เอาไปแล้วเสียชีวิตแล้วจะกูด่าเล่าเนี่ยเลยแต่ยามมาเราช่วยน้องจีนี่มาคุยเลยไอ้พี่เนี่ยจริงจะส่งเดียวกับปงโนไล่ด่าจ้าพี่โนลาลีเลยจีไล่จ้าตัวเนี่ยไม่มาลูกที่เอาเยี่ยนี่เราตัวยานี่ไอ้ลูกมาตัวกูลองมีน้องกันทายาเดี
เมื่อเราไม่มีเราแล้วเมนูนี้ต้องมาจ้าลูกที่บัวมีเจ้าตัวอะไรเมียช่วยน้องช่วยน้องมาไปอย่างเอาที่ลูกบัวมีอย่างเลิกแค่เราอะไรจะเมียก็เลยจ้าเฉยมาเลี้ยงเราแล้วมาลูกบ้านเนี่ยจ้าเจ้าตัวที่เจ้าหนูพามาหนามเลยลูกพามาไม่ได้ลูกคู่ลูกพี่อะไรบ้างที่แค่ไปบ้านลูกเจ้าอยู่ในจ้ามันนี่เองเมียจ้ามันเลยไม่อยากเราไงยังลงเงินจะมาเอาเงินลูกไม่สาบวันเนี่ยเช่นจะรอเจ้าเนี่ยเราไหมเมนูที่สาบจะลูกที่ลูกพี่อะไรบ้างเมนูเ
ไอ้หลอยหินเนี่ยเป็นน้ากูสู้ตาบีไม่เลยมันลุตาเราเป็นไอ้น้ามาเราตาเขียนว่าเอ็งเป็นมาสู้ๆว่าจ้างอะไรจ้าอ๋อเหตุการณ์นี้ก็จ้าอะไรจ้าผู้มันลุตาพาพี่ตัวจ้าเลยไอ้เอ็งก็ยาวดอกจ้ามีว่ามาคุยๆเลยเลี้ยจ้าเนี่ยตาเขียนก็ตัวยาวจ้าพูดถึงไรเด็กค่ะแต่ไม่ใช่ว่าเป็น
တကူလုံးတိလောက်တဲ့တန်ရတန်ကြလည်းမတွေ့ရတာကြောင့်တကူလုံးကိုကြည့်တော့မှအဖြေတွေ့ရလေတယ်။အခြားမဟုတ်ပါခြင်း။တာခင်ရဲ့နှကောင်းနှပောင်းတဲ့ပါးစပ်ပေါက်ထဲမှာရွှေစည်းတွေဖြစ်နေတာကြောင့်အသက်ရှူကျက်ပြီးတရခြင်းပဲဖြစ်တယ်။အဲဒီရွှေစည်းတွေကိုသူ့ပါးစပ်ထဲကိုအတောင်လိုက်ဝင်သွားအောင်လို့ဘသူထိုးထည့်သွားခဲ့တာကိုတော့မသိဘူး။အဲဒီနေရာနဲ့မနီမဝေးမှာထူးခြားမှုတစ်ခုကိုတွေ့ရတာကြောင့်ဖိုးမောင်ကမဝေးမရဲနဲ့ကြောက်ယူပြီးမီးရောင်နဲ့ကြည့်လိုက်တယ်။ချက်ချင်းအလန့်တကြောင်းអော်ပြီးတော့ပြန်လွှတ်ချလိုက်လေတယ်။ဘာဖြစ်တာလဲ။ဥပါစိန်ကအနားရောက်လာပြီးကျမ်းမြေပေါ်ကျနေတဲ့ရုပ်ထုကိုကြောက်ယူပြီးကြည့်လိုက်တယ်။တကူလုံးမီးလောင်ထားတာကြောင့်ရုပ်ပြက်ဆင်းပြက်ဖြစ်ပြီးတွန့်လင်ခြောက်သွေ့နေတဲ့လူကြောက်ရုပ်ကလေးပဲဖြစ်တယ်။တပိကြော်ကြော်လောက်ရှိပြီးလူတစ်ယောက်ရဲ့အင်္ဂါရက်များစွာပါဝင်နေတယ်။မျက်လုံးနှလုံးကိုပိတ်ထားပေမဲ့မျက်နှာပုံမဲတဲ့တိုင်ကဘလူးမျက်နှာလိုကြောက်စရာကောင်းလာတယ်။ဥပါစိန်ကသူ့လက်ထဲကလူကြောက်ရုပ်လေးကိုတအံ့တအော်ကြည့်နေလေတယ်။ဒါပေမဲ့သူဟာမျက်စိမကောင်းလာတာကြောင့်လူကြောက်ရုပ်လေးရဲ့လက်တစ်ဖက်မှာပေးနေတဲ့ရွှွန်စည်းတွေကိုတော့တတိမပြုံမိတော့ဘူး။တခင်တယောက်မျက်စိအောင်မှာပင်ရုပ်ပြက်ဆင်းပြက်တေဆုံးသွားတာကိုမြင်တွေ့ရပြီးနောက်ပိုင်းမှာတော့ဘုံမောင်တယောက်မနေဝင်မထောင်ဝင်အဖြစ်မျိုးကိုရောက်နေတဲ့အထိကြောက်ရွံ့တုန်လှုပ်နေတော့တယ်။အဖေပြောတဲ့အတိုင်းဆိုရင်ငါတို့မြေမျိုးကိုယူသွားတဲ့အလောင်းကဖိုးဝင်တဲ့ဝိဇ္ဇာလို့ပြောတယ်။ငါတို့အသုံးမကျလို့အခုတော့ဝိဇ္ဇာဘွားကနေမိဇ္ဇာဘွားရောက်သွားရပြီ။အဲဒါကြောင့်ငါတို့အခဲမကြီးလို့နောက်ကလိုက်လာပြီးတော့တာခင်းကိုတတ်သွားတာပဲဖြစ်ရမယ်။ဒီတိုင်းဆိုရင်ငါအလှည့်လေတနည်းရောက်လာနိုင်တယ်လို့တွေးမိပြီးညအချိန်ရောက်ပါကခါတိုင်းလိုအလုံးမစင်းဝင်အောင်တယောက်တည်းမနေဝင်အောင်ဖြစ်နေတော့တယ်။တာခင်တည်သွားတဲ့နေ့မှာသူ့အလောင်းတစ်ပေးမှာတွေ့ရတဲ့လူကြောက်ရုပ်လေးကိုတော့ဥပါစင်ကမြစ်ထဲပစ်ချလိုက်တာကြောင့်မရှိတော့ဘူး။တညမှာတော့ဖိုးမောင်တယောက်အိမ်မမအိပ်ပျော်နေစဉ်နားထဲမှာခြေတက်လို့လို့ကြားရတာကြောင့်ပြန်နိုးထလာပြီးမျက်စိဖွင့်ကြည့်လိုက်တဲ့တအိမ်လုံးမှောင်မဲနေပြီးတိတ်ဆိတ်ငြိမ်သက်လျက်ရှိနေတယ်။မြေကမ်းဘက်မှာလက်တာပြင်ပေါ်ကိုတည်ရတက်နေတဲ့လှိုင်းခတ်တန်းတွေကိုတော့ခက်တက်တဲ့ကြားနေရတယ်။တဲဘော်ကိုလူတစ်ယောက်တက်လာတဲ့ခြေတန်းကြောင့်ကျန်းကင်းတွေကအတန်မြင်နေတယ်။သူတို့နေတဲ့တဲအိမ်မှာတကားလည်းမရှိဘူးလူဝင်ပေါက်တစ်ခုသာရှိပြီးအဲ့ဒီပေါက်မှာလူတစ်ယောက်တက်လာတာကိုတွေ့မြင်ရလေတယ်ဖိုးမောင်ကများစွာထိတ်လန့်သွားတာကြောင့်အိပ်ပျော်နေတဲ့အဖေနဲ့အမေတို့ကိုနှိုးဖို့စိတ်အကြံပေါ်ပေမဲ့လည်းအတန်ကလည်းမထွက်လူကလည်းနေရာကနေထမရတော့ဘူးအဲ့ဒီခိုက်မှာပဲခြေတန်းတကြွကြွနဲ့အိမ်ထဲဝင်လာသူကအနားကိုရောက်လာတယ်တကူလုံးအဝတ်မဲကြီးခြုံထားတာကြောင့်ဘယ်သူဘယ်ဝါမှမသိရဘူးခင်ဗျားဘာလို့လဲငါဘာလို့လဲဆိုတာသိချင်ဒီမှာကြည့်တော့လို့ပြောပြီးတော့ကိုယ်ပေါ်မှာချုံထားတဲ့အဝင်မဲကြီးကိုဖဲချလိုက်တယ်။တကူလုံးမီးလောင်တံရရီနဲ့ပြည့်နေပြီးမျက်နှာမှာလည်းရုပ်ပြက်ဆင်းပြက်ဖြစ်နေတဲ့လူတစ်ယောက်ပဲဖြစ်တယ်။ဖိုးမောင်ခမရဘလူးမျက်နှာမျိုးနဲ့ကြောက်စရာကောင်းလာတယ်။အဲဒီလူရဲ့ပုံမှန်သဏ္ဍာန်ကိုမြင်ရတဲ့အခါနေရာကနေထပြေးလို့ပြီးမယ်လေနေရာကနေရွှေ့မရဘူး။ကိုပေါ်မှာမီးလောင်တံရရီမှာအကင်းမသေးသေးတာကြောင့်အငွေ့တွေနဲ့အသားမီးလောင်ထားတဲ့ညော်နှံ့တွေထွက်နေတယ်။တနည်းပြောရရင်တော့လူတင်မီးရှို့ရမှာထွက်လာတဲ့အနံ့မျိုးဖြစ်တယ်။တိတ်ကြောက်မနေပါနဲ့ကွာ။မင်းတို့ကမတက်သေးပါဘူး။ဒါပေမဲ့အချိန်ကြာကြာတော့မထားပါဘူးအချိန်ကြာရင်တော့တက်ရမှာပဲချမ်းသာပြီပါဗျာကျွန်တော်ကမိဘတွေကိုလှုပ်ကျွေးနေရတာမတက်ပါနဲ့အဲဒါကြောင့်အသက်ချမ်းသာဝင်ရနေသေးတာပေါ့ကွာမဟုတ်ရင်တော့မင်းလည်းရှုံတော့ရွှေတုံးထင်ပြီးတစ္ဆာမရှိတဲ့လူတို့တက်ရမှာပေါ့ကျွန်တော်တို့ကဘာမှမသိကြပါဘူးဗျာခမောင်းကိုလည်းအဲ့ဒီဘွားမျိုးရောက်စေလို့တဲ့ဆန္ဒမျိုးမရှိပါဘူးမင်းတို့အတော်မိုက်တာပဲကို့ကိုချမ်းသာအောင်လှုပ်ပေးနိုင်တဲ့သူအိမ်မော်ရောက်လာတာတော့မှအောင်မြင်အောင်မလုပ်နိုင်ကြဘူးခမောင်းကဘာလို့လဲရင်ငါကဖုံဝင်ဝိဇ္ဇာတယောက်ပဲနောက်ဆုံးဆင်အောင်သွားဖို့ခရီးတဝက်မှာပဲမင်းတို့သုံးမကြလို့အခုလိုဘွားရောက်ခဲ့တာပဲလို့မချိတင်ငယ်အတန်မျိုးနဲ့ပြောတယ်ကျွန်တော်ကိုခွဲလို့ပါဗျာဘာမှမသိလို့အခုလိုဖြစ်ရတာပါဒါထက်အရင်လိုဘွားကိုပြန်မရတော့ဘူးလားယင်ဆိုပြီးတော့အရေးစုံရင်မိလိုက်တယ်ငါမှမိစ္ဆာဘွားရောက်နေတော့အရင်လိုတိတ်တိတ်ဆွမ်းအားတွေဘာမှမရှိတော့ဘူးဒီဘွားကလွတ်မြောက်အောင်ကူညီပေးနိုင်တဲ့လူမျိုးနဲ့တွေ့မှာပဲပြန်ပြီးစ조사ရတော့မှာပဲအခုလောလောဆယ်တော့လူတွေကိုတတ်ပြီးအသက်ရှင်နေရတယ်လို့ပြောပြီးဖိုးမောင်ကိုနီးရဲနေတဲ့မျက်လုံးကြီးနဲ့ငုံကြည့်နေတယ်တောင်းမမာလေဗျာကျွန်တော်တော့မတက်ပါနဲ့မင်းကိုမတက်စေချင်ငါခဲနဲ့တန်းလှုပ်မလားဘာလို့ရမှာလဲယင်အခုငါမှနေစရာမရှိဘူးဒီတော့ငါမင်းနဲ့လာနေမယ်ဒါပေမဲ့တခုတော့ရှိတယ်ငါရှိတာတော့တခြားဘယ်သူမှမသိစေရအောင်နော်ဖိုးမောင်ကကြောက်တာကြောင့်ခေါင်းငိမ့်ပြလိုက်တယ်နောက်ပြီးငါเจ้าမျိုးလည်းဘယ်သူမှမပြောရအောင်ပြောတာနဲ့မင်းတို့တအိမ်လုံးကိုတက်ပြင်မယ်ဆိုပြီးတော့ကျိန်မောင်ပြောဆိုလေးတယ်မပြောဝင်ပါဘူးဗျာဒါထက်ဒီလောက်ကြောက်စရာကောင်းတဲ့ပုံမှန်တိုင်းနဲ့ဘယ်လိုနေမှာလဲယင်မင်းကငါ့ကိုဝါထားပေးရမှာပေါ့အဲ့လိုပြုလို့ရမယ့်အစီအစဉ်အချို့ကိုပြောပြလေရဖိုးမောင်လည်းကြောက်ကြောက်ရွံ့ရွံ့နဲ့ခေါင်းကြီးပြလိုက်ရတော့တယ်နောက်တနေ့မနေ့ရောက်တဲ့အခါသူ့အိမ်ရနှစ်ဘေးမှာလူကြောက်ရုပ်ကလေးရောက်နေတာကိုတွေ့ရလေတယ်လူကြောက်ရုပ်လေးမှာတေးရနဲ့ကြည်ရတာကွာပြီးညာကတွေ့ခဲ့ရတဲ့ပုံသဏ္ဍာန်အတိုင်းသွေးမသိမ့်တူပြီးတော့ကြောက်စရာကောင်းလာတယ်သူကတော့ညာကလာပြောသွားတဲ့အတိုင်းငါ့စီကိုရောက်နေပြီဘယ်လိုလုပ်ရပါမလဲငါသဘောနဲ့ထားလို့တော့မဖြစ်ဘူးသူကမပြောနဲ့ဆိုပေမဲ့လေအဖေတို့ကပြောရမှာပဲဥပစင်ကိုအကျိုးကြောင်းပြောပြပြီးလူကြောက်ရုပ်ကလေးကိုပြတော့မျက်လုံးပြူးသွားလေတယ်ဒီလူကြောက်ရုပ်ကတာခင်သေးတော့ငါမြစ်ထဲလွတ်ပြစ်လိုက်တဲ့အယုံမဟုတ်လား
不如叫你我别要你了嘞，不忙啊，也没得忙，不为没啥表达的，找你个别表达来着。俺这个五八岁嘛，伢子还到老大里嘞，俺如若都看宝贝，生意路要变差不要，意思是你娃来做嘛，俺个都偷鸡，一毛钱拿都拿不回哦。这有心里的伢子，俺屋里还不问着嘛，俺那些做的包拿着麻烦喽，年年牛牛，节约表嗦你里的。这片不如老们来陪，你这片来么搞了？这老张呢，俺屋现在大麻包。 出了八卦，别的伢子刚路被他包差了麻烦，他被没，这路上有一马新的一张，不都嘛没也没我们对不着，也记得，把皮路来赔，没没价钱都压完了没，俺表来带拿路，这要出新的一张，俺路没打算东阳干绿皮了，这差多的没得样，六万差皮了，路表来张，俺也要过这高花子路来拆皮了，等你亚妈等他来摘，不忙了你也冤嘛，冤路大可比没生的家地差来冤嘛好赔，俺犯哪瑞？ แล้วเราจะทำอะไรสู้ป่าวในทางนี้เนี่ยเพื่อใจมีการเนี่ยมันนิมวยมาแต่นี่จะขยายตรงนี้แล้วมูดอะไรสิเดอพอเป็นมาแล้วสบายใจเลยกูเนี่ยสิเดแล้วกูเนี่ยสักการเนี่ยมันนิมวยเนี่ยมาเจอเรื่องทบีในใจเพื่อใจแล้วมูดอะไรสิได้เจ้าเลยแล้วมูดอย่างลูกเป็นแล้วเรื่องกูเข้าใจเลยแล้วมูดอย่างมาในทางใจเรื่องมีอะไรสุมาสิ่งใดเนี่ยแล้วเราจะสามยาละเจ้าตัวนี้ว่าสาวท่านเนี่ยเอ็นหรือมาเลยเจ้าเอ็นหรือตาเพื่อใจเลยเด แต่นี่โมเลียว่าจะกินอะไรแต่ยังไม่ได้เพี้ยเต้ไปเต้ยมั้งเพี้ยลูกเอ็มบ่ได้ชีวิตแต่ข้าจะเส้นทางจะมีรถไม่ใช่จ้าบีแต่เอ็นเนี่ยเต้ยแต่ข้าไม่ใช่ตามไม่ใช่เว้นทัวร์ตัวละจ้าเลยแต่พอไปเพี้ยเต้แล้วมูดอย่างมาคุยกับไปมามาจากข้างหน้าลูกเต้ยเจ้ามีอะไรเต้ยแต่ข้าจะเอ็มมาจะลองพบยานี่เต้ยแต่ข้าจะเอ็มมาจะลองพบยานี่เต้ยข้าเรนเลยลูกเต้ยเจ้าชีวิตไม่เลยไอ้ลูกเต้ยเจ้ามันยานาบีแต่ลองยาน
ောင်မှာနေဝင်ရီဒီယိုအချိန်ရောက်လာပါကအိမ်နိုင်စီမှာတန်ပေါင်းတွေတန်အိုးတန်ကွက်တွေဝါပိုင်းတွေကိုတန်ပြိုင်တီးကြခြင်းမျိုးဖြစ်တဲ့အဲ့လိုတောထုတ်ပေးမယ်လည်းမရပါဘူး။လူအသေးပြောက်ကပေါ်မြဲပျော်နေပေးတယ်။တောထုတ်မရတဲ့အခါဒလဘကရှိတဲ့ဘုန်းကြီးเจ้าတွေမှာဘုန်းကြီးတွေပြစ်ပြီးပရိရွတ်ကြပြန်နေမရပြန်ပြီ။လူတယောက်တည်ပြီးခုနှစ်ရက်ပြည်လာနဲ့နောက်တစ်လောင်းကတည်ပြန်နေတနေ့တော့ပိုးမောင်ကစိတ်ထဲမှာမတင်ကြတာကြောင့်တကောက်ဖာထဲမှာထည့်ထားတဲ့လူเจ้าရုပ်ကိုအပြင်ထုတ်ကြည့်တယ်။မျက်နှာနဲ့ပါးစပ်တစ်ခုလုံးသွေးတွေပေဆိုးနေတာကိုတွေ့ကြရတယ်။သွေးတွေမှာလောလောဆယ်ပေဆိုးနေရတဲ့မချောက်သေးပဲရှိနေရအဝိစာနဲ့တုတ်ဖယ်ပြီးတကောက်ဖာအတွင်းကိုပြန်ထည့်ထားလိုက်တယ်။နောက်တစ်ချိန်ရွာထဲကလူတယောက်တေးပြန်ပြီလို့သတင်းကြားတဲ့အခါလူเจ้าရုပ်ကိုထုတ်ကြည့်ပြန်တယ်။အဲ့ဒီအခါမှလည်းပါးစပ်နဲ့မျက်နှာတစ်ဝိုက်မှာပေနေတဲ့သွေးတွေကိုတွေ့ရပြန်နေတယ်။အဖေရွာထဲမှာလူတွေတယောက်ပြီးတယောက်တေးနေလားဒီလူကြောက်ရုံများလိုက်တက်နေလားမပြောတတ်ဘူး။သူပါဇံနဲ့မျက်နှာတဝိုင်းမှာလဲသွေးတွေပေးနေအောင်တွေ့ရတယ်။အဲဒီစကားကြားတဲ့အခါဥပဆိုင်ကစိတ်မတက်မတာဖြစ်သွားဟန်နဲ့တက်ပြင်းတစ်ချက်ချလိုက်လေတယ်။အခုမှတော့ဘာမှမတက်နိုင်တော့ဘူး။ကံကြောင်တရားလိုသာသဘောထားပြီးတော့ဖုံးကြီးတွေပေးရွတာတော့မရဘူးလားဖေ။သူကတိတ်တိတ်ရှိတဲ့ဝိဇ္ဇာဘဝကနေမိစ္ဆာဘဝကိုရောက်နေတာဆိုတော့တောင်ရုံအစီအနေနဲ့တော့ရမှာမဟုတ်တော့ဘူး။အထက်လမ်းပညာကိုအတော်အသင့်နားလေတဲ့ဆရာတရားတော်နဲ့ပဲအဆင်ပြေတော့မယ်ထင်တယ်လို့ပြောပြလေတယ်။ရဆက်ဆိုသလိုလူအသေးပြောက်ကမြတ်စိတ်လာတဲ့အခါလမှုရောရမှာနေကြသူတွေမှာတထိတ်ထိတ်တလန့်လန့်ဖြစ်လာကြလေတယ်။ကြောက်ရွံ့တာကြောင့်အခြားနေရာကိုရွှေ့ပြောင်းသွားကြသူတွေပင်ရှိလာလေတယ်။တချို့ဆိုရင်နေရက်တဲကိုပင်ဖျက်မိတော့ပဲဒီတိုင်းထားခဲ့ပြီးတော့ဒလားဘက်ကိုပင်ပြောင်းရွှေ့နေကြရတယ်။အဲဒါကြောင့်ရခင်ကလက်လုတ်လက်စားတို့အများအစုနေတဲ့လမှုရောရလေးမှာတဖြည်းဖြည်းနဲ့လူနေအိမ်ကျဲလာပြီးနေကြသူတွေမှာလည်းထိတ်လန့်ကြောက်ရွံ့နေကြလေတယ်။အဲ့ဒီနေရာမှာကြံခဲ့သူတွေမှာအခြားသူတွေလိုတခြားနေရာကိုပြောင်းရွှေ့ဖို့မတတ်နိုင်ကြသူတွေဖြစ်ကြရာတေဃာမတေရောအဲ့ညံမှာပဲဆက်နေကြရမယ်လူအချို့သာကြံငယ်ချင်းဖြစ်တယ်ရခင်ကတနေ့ကအလုတ်သွားနေကြပြီးညအူပိုင်းမှာမိမိနေတဲ့နေရာကိုပြန်လာကြတယ်အဲ့ဒီကမှပင်ချက်ပြုတ်စားတော့တာကြောင့်လူတန်သူတန်စကားပြောတန်ခလင်းကိုတန်ခွေးဟောင်းတန်တို့နဲ့စူးစူးညံညံရှိနေတဲ့ရွာမှာအခုတော့နေဝင်ရီတရောအချိန်ရောက်လာတာနဲ့အတန်ပြောက်ပြီးတိတ်ဆိတ်ငြိမ့်သာသွားနေတော့တယ်မောင်စပြောလာတာနဲ့ခွေးဦးတန်ခွေးဟောင်းတန်တွေပေါ်ထွက်လာလေရှိတယ်အဲ့လိုကြားရပြီဆိုရင်မကြခင်မှတော့လကောင်ငိုတန်နေကြားရပြီးတော့တယ်ခွေးဥတန်ခွေးဟောင်းတန်နေပေါ်ထွက်လာရင်ရင်ထိတ်နေကြရတယ်ဘယ်အချိန်မှတင်းမင်းကမိမိရှိရာကိုရောက်လာလိမ့်မလဲလို့စောင့်နေရတာမျိုးနဲ့အသက်မရှူမိအောင်ရှိနေချလိမ့်တယ်အဲ့ဒီအချိန်မျိုးမှာရခင်ကတပြဲပြဲငိုနေတတ်တဲ့ခလင်းငိုတန်တွေပင်ထူးထူးခြားခြားတိတ်ဆိတ်ငြိမ့်သက်နေကြတယ်တရွာလုံးငြိမ့်သက်နေခြင်းကအခြားတော့မဟုတ်ပင်ဘယ်အချိန်မှတနည်းအားကနေငိုတန်ပေါ်ထွက်လာလိမ့်မလဲလို့စောင့်နေနားထောင်နေကြခြင်းပဲဖြစ်တယ်အဲ့လိုငိုတန်ကြားရပြီးရင်တော့ဒီညအဖို့မရောက်သေးလို့ထင်မြင်ယူဆပြီးစိတ်ချလက်ချအဲ့ရဝင်နိုင်ကြလေတယ်အချို့ကလည်းအချိန်မတော်မှအလောက်ကပြန်လာကြသူတို့က
ชัวร์เรามาตัวละนี่เลยเอาไว้แม่จีชงทารีไม่แม่จะได้จีก็ด้วยเมียนตัวก็มีใจยาเลยไอ้ลูกเมียนเอาเลยป้ามาไม่เลือกจะด่าจ้าไม่มีเรื่องอะไรไม่อยากป้าสิเนื้อลูกตาสุดท้ายใจยาไปเลยแต่นี่มาเราเลือกมือด้วยยามานี่ทายเนี่ยพ่อแม่หนูเนี่ยเองก็ลูกเนี่ยอยากยาวลาจ้าเลยแต่อยากกับอุบังกังเพียบีแต่ที่อยากกับนี่มาเพียบเลยนี่มองก็แต่มาเกษียณยาวแบบมานี่ทายดูเพียบีรอุบังกังก็ปวดร้าวไปแก้มานี่ทายดูเพียบีนี่มองก็แต่มาเสียงานนี่เย
ตัวก็รู้แต่แม่แค่ป่วยมาคือตอนนี้ป่วยอยู่ในจังหวะมิวส์ของกูนี่เองจังหวะตัวเพี้ยเจ้ครูแต่มาพิจารณาแต่แม่บอกมาเส้นเชียงเปียสุนิจารีจังหวะมิวส์ของกูนี่เองจังหวะตัวเพี้ยเจ้ไอ้ลุงนี่เองเปียสุนิจารีจังหวะมาจะกินยาจีกันลูกเปียตัวอยู่อเมียจ้าจังหวะมาจะกินยังงงมิวส์กูจะเป็นเสด็จเรียลลาโรเมจังหวะเนี่ยมาจะกินจะเป็นลีเยนเรียลลาบีปงเจ้ได้แค่จ้าโรเมสุเรจังหวะเปียเปรี อะไรจังหวะเนี่ยปูโมเสวนสาวกเก่าเนี่ยจังหวะอยากคุยกับตาเปียสุนิจารีอาชาลมหอบีแล้วมูรอยอยากไปมาแต่อยากลงพ่อวันนี้เดี๋ยวเรียนไม่เพี้ยเจ้ไอ้เดี๋ยงอ่ะจะเป็นเสด็จเรียลลาบีปงเจ้ได้แค่จ้าเมสุเรเดี๋ยงเธอปูบีเสวนสาวกเก่าเนี่ยนี่มองเลยแต่แม่แค่ยังเนี่ยอะไรจังหวะเสวนสาวเลยเนี่ยมันน่ามองเลยเนาะคือเดี๋ยวเรียกก็รู้แต่แม่เนี่ยยังก็ไปกันก็สาวปูบีสุกันเลยก็ไอ้เดี๋ยงก็ยังจะจ้าเราเลย ยาร้อนเลยแล้วมูร้อยอยากไปมาลุยเดียวถ้าเดียบยามีเดย์ไปลุยจังเดียร์เลยยอกาพี่ลุยละยอกาพี่ถ้าได้ปูบีเราเจ้าสี่หางก้าวหน้าบ่เอ้คู่หาจะยาลงพ่อวันนี้ได้เลยมันจะเดียวละพ่อวันนี้เลยจ้าท้องเองเถอะถ้ามามองเห็นพ่อวันนี้ไปเลยเป็นมีดอกไปยืนอยู่หลังพระตามาบ่แล้วมูร้อยอยากมาวันนี้พ่อกันในเดียวจะลุยพ่อมีมาหอบผู้เหี้ยอ่ะเจ้าพ่อกับเราจริงเลยเลยอันนี้จะกาจ้าแต่มามาว่าปลาลายได้ดูเลยก็จะลุยแต่พ่อเป่าไปยืน
ไม่เอาแกมาว่าจะพัดจ่าเลยไม่เอาบุรุษเปล่าเลยแต่อยากไปเดียวแต่สามีรอรับไปเลยไอ้เราไปเลือกจ่าเลยแต่ทำไมเราโยกจ่าตัวเองไปทำมาเราโยกจ่าตัวเองไปทิ้งจ่าเราปอน้องว่ามาเข้าไปพบกับวันนี้มันตีจ่าเราอะไรกูเราจะอยากเราจะอยากไปเดียวตีจ่าเราโยจะช่วยอะไรไม่ได้เว้นจ่าเนี่ยจะเช่าเปลี่ยนเบี้ยจ่าเราโยจะอยากเราเนี่ยไปเจอหน้าเรือตัวเองจ่าเลยไอ้พบกับว่าไปมาในยาเลยแต่ยังไงอยู่ที่เรื่องอยู่แต่ไม่อยากจะแก้ตีจะมี
ไอ้เจ้าไงยาตัวเราเองแต่ไม่ไอ้เราเนี่ยเราปีมตาบาดิงเราจะเนี่ยมันอะไรกระดูกแต่แม่สาวทวดานี่ไอ้เจ้าจะยอมมาหูจะยอมก็สาวเปล่าเลยแต่เนี่ยใจอยากเปลี่ยนนี่แล้วมูด้วยยังมาพ่อวันนี้เดี๋ยวเจ้าตามแม่มาหูผู้เลยไปรู้เลยเปล่าบ้างซอจีพ่อวันนั้นสุลาปาละไอ้เราไม่ตัวไปหรอกไว้สาวว่าไม่อยากไปไม่สาวว่าอยากตัวรู้เลยเปล่าแต่ใจเลยไอ้ไม่สาวเปลี่ยนเนี่ยซอจีอ่ะเปลี่ยนใจอยากเปลี่ยนมาบ่ไปรู้ป
哎，你不要来找我嘛！最近明明是大家，查都这个新闻啥的喽，怎么个也拿上你的？你忙啊来，明早新闻啥米来的？俺俩找着你嘛，不是上班干嘛呢？他呢，我把俺是也过得过得干，打比着，俺也找你个，不要来的。你忙呢，我办干嘛去？人家在家对着开门的嘞，没水烟茶的撇家的。你忙完了，这个那个都没看不了，那白没看不嘞，表姐在那读书喽，把事拉给了。我办干嘛？ ตัวเองมาเป็นยาทายเงินไปบีรอจะเอาสองมิลลิลิตรไปดูตรงนี้ทุ่มเลยกว่าเปล่าหัวแก่ยาเลือดยามาพกกล้องสั้นเลยลูกเรื่อยเตะเปล่าจะเลี้ยงยานี่เอ๊ะปะถ้ามันสั้นมากกว่าไปยืดยาเลยอยู่เลยเปล่าถ้าตามมาบ่หัวแก่กังว่ากูว่านี่ยามาเอ๊ะเสียเสียเป็นเปล่าเปล่าเลยเด้อะคุณวันนี้จะพกกังว่าไปยืดยาวเนี่ยมันเปลี่ยวเลยเปล่าพกมีมือเลยสอดจีพกวันยานี่ไม่ใช่ว่ายาวนี่จะพกกังรู้เปล่าแต่จ้าเลยเอ๊ะอะไรสักการจ้าเลยค่ะเราส
ตัวเองจะมาว่าเราไปไม่เปล่าเราเห็นแล้วแต่ที่ชัดๆเปล่าเปล่าใช่ไหมจนเราได้อะไรไปก็ไม่เอาตัวเราตัวเองชัดๆมันตีอะไรวะก็รู้สิ่งเดียวเปล่าหนีได้หรอไอ้ที่ได้ไหมสบีตัวจ้าเกลี่ยจ้าหนุ่ยกูอุบังกางกูเปล่าเปล่าเลยเลยตัวสกัดส่งน้องมาไม่ได้น่าจะอย่างปัจจุบันนี้จ้าได้เลยแต่เปล่าเราก็รู้เรื่องที่เราไม่รู้เปล่าแต่จ้าได้ที่ทางส่วนตัวเราก็มาอีมาไปถ้าเราอีจะมาอีมาตัวเราก็น่าจะสบีสาวมาไปที่เราไปรู้เรื่องกางเล
ဒီမှာလူတွေဆက်တည်နေကြအောင်ပါပဲ။
哎，路标书杆你也敢查呗？可以多呀嘛，有商业系列，路一级一转个，别随便听你里头的。哎，别随便的嘛，多了也没有商业系列，伢那些要出来，这可把我骗了的。五百港弄的呀，亲戚表叔你家的，是他单位个，别妈妈养的路里要干哪趟的呗嘛？看到都，偏出多少个咯？你忙的五百港弄的也是咯，没得来查了呗？哎，那么了五百港个，路外这别随便个，路一行就到那个书台边来个，你忙的出哪家里的？ 你讲我要得卡，你忙也怎么理那边？这怕管我估计家里，那么多要时间你也忙，不是上谁干的都没回来呗？你上桌你查时的，你要到自家的药房里拿着呀。门老板请老妈，那么多要个要多家里，都是一段的，他们个等你也忙查给别人，不忙弄的应该没免送咱们到大家里的，都是你要多的，起码五百三，多免的不忙弄多少是喽？再我妈心里家里的，好，拿出来一点的要来查别人，说呗。 多米个表表叔叔呢？一毛可比着，公司来派着呢，爱干的嘞。把给上面洗了吧嘞？五八三啊，没来的嘞。这差了么好办？他们还是嘛心里说的，刘家有六，姐姐能来了吧？大家猜猜嘛？不要，跟你妈带上人来嘞？刘家嘛嘞？他们还是姐姐呢？刘家有干么洗了五表？嗯，不要多了嘞。双看别人老干嘛？刘家有六，为啥呢？养来比表？不都没有多了吧嘞？ 交住来么地吧，我家啊，六月的那里，有大的要骗买车拿呗。交住来嘞，哎妈妈他就弄来，多来不要不留，等人家为要来的么地吧。我真为啥呢？为养来的。五万干嘛？开里的么？等人家不多的路，他偏得车差来里的。他没必要这样。交住来的要个不都妈妈的养六万差价了吧呗？看伢路哦，不要等人家路要来了嘞。交个谁是要的要吧？都要干嘛个三百万的了？这要么破问的也是来等人家了。真来的了。 过年别我要来了吧？这要多嘛？你这样说，送咱进来得看嘛？看伢路来得嘛？婆婆要过来心里的，说啥？等人家来呢，拉妹子来吧？哎呀，谁这么搞嘛？看伢路下一条水呢，心也来个还背来嘛不？五八三啊，谁也一张，表表里的，这车没必要是哟，要个六，老外多的多，谁还这样面了？好妹妹车嘛哦，原来对面子拉的，六月这要八百，谁还这样好背呢？ 哎，你婆婆要个八张鱼多嘞，说啥？我身上这样麻烦，这个老鱼多嘞，六啊！哎，以后张爸妈没得要留的要买呢。他们家老家嘛，就我家来照看苗瑞啊。哎，你阿妈啥偏要那买了，对家麻烦。就来对咱的老家对吧嘞？他们买的鱼阿妈啥菜？六月对来的，这鱼龙公那买，这鱼阿别的你他们来骗你吧呗？阿拉讲什么他为了留回来家吧？说不着，俺们家表表里的，就都包包吧嘞，他这。 婆婆要个陪婆陪你养个嘞，是喽。这谁老照顾表表总表表一把家，哎，家里个果然就这个样嘞。婆婆个表表这个表表里嘞，哎，对的呀，都是个要来个啵，伢瑞姐。对多了早，都等个破掉呢，都有大病嘛。那说对要来了早，你们没有撇开啵？阿婆把那嘞打开看了，虽然要来早变大病，都看了，对耶，特别对超来那个照顾大早。 他皮呀嘛，眉毛掉呢，嘴皮哎，表大个包，哎那怕给我话可别得靠大几下卡，俺老表大包，脑袋也麻了，水龙要大的打开都要带上大杯，都是个婆婆要要来帮那个，妈咪在那边表表来的嘞。这哪了？可是要来的多，婆婆那着急说，来没地方，哎有个来要来了嘞，六年半没得来住嘞，陆家有路呗，天天没啦，啊可是还有表表妈呗，婆婆有事好，都要来吧呗。 第六位包里，为啥老家嘞？六六家六八百，这里有小推车啦，是不？大门路里，都是江牛白的奶妈们嘞。啊，可没那些，俺爹娘那里婆婆有个，爸们爹娘们爹娘老外多啊，大几包，都是要多少不露皮么嘞？婆婆有个，他心里的嘞，转进来是阿爹个，过年白为啥不表扬男的嘞？啊，可老爸妈们爹娘都是要多少呢？没那要嘛，江牛给阿爹俺爹手里啊，都是要多少嘛，不贵都表扬呀。婆婆们，没打算多养嘛，退了江牛算的。 今年家里，哎，那么着你忙的五百港六嘞，都给我弄设备，别给家里着嘞。干嘛个事要嘛？谁个那个这谁个的要撇的？谁个个没了没人，你太给咋办？干嘛个事说的要那没办？我把他那白茶的那没办撇的，他过下东西过，你再过你这外个，哎，你这外嘛，过了些面对你那的，请你牛肉，谁家这那么些办？他们六六三十四五，你太呢，晓得要面大撇的，俺娘阿撇呢，可都看到俺下都。 三十万，我养六间都罗内家呗，啊，抽个来么那连那个员工谁敢个顾不着？家家老老家都没完成表家嘞，员工不买了，过里天的老些呗，
มาเช่าเมื่อเช้าเล่ากันว่ามากระทำเมื่อสายเรื่องเล่ามีอุปเชติในมังการเราก็มากระซิบยามาในทางเดินจะอุปเชติมีว่าหน้าป่าชีดีไปไหมอุบาเชนเนี่ยทอดเจมิโรมาแต่เหยื่อจีวิพิจารณาเล่าจำเล่าหน้าจารอไปในมังที่เอาเทเล่าสาวกไปมีก็สาวตาวในใจยารอเลยอุบาเชนการเราสบายใจในตอนนี้ยันเราอยากจะไปไหมพี่เพียงยามยาวต่อมายาวิโดยที่ตัวเบกาวากุลเลก้าเขาอยู่ลาบิตาวยายามีไหมเลยตอนเดินลงหัวงามมือโตมาแทบปูมายา ตามวิแม่เลยแล้วก็มันนี่ได้ตัวโมจันนี่ก่อนจะกู้เงินตามยันนี่ได้เลยอเมริกาตัวเจมิการ์โรจะมาเห็นมาเก้าหน้าจากป้ามาเมื่อไหร่ชาบิลูจิโยกามิโอพี่ไปไหมจะขาดยังเชนิสัวลาบากาเสวยไปยาเจนเสียสียาโกบิกุยาราจาวัยเจี๋ยก่อนจะยานเอกามิโอชิดเลยเลยนี่มันโนมากระโดดแค่เด็ดแต่แม่จะเซนชีเลยตัวกูไปนอนมาหอบิอาจารย์ตุสิมาดูเนี่ยวัยยุทธาเจมพี่ไปล่าเสียงยังอยู่ตัวว่าเสียยาเลยยิ่งจะเอาเส้นไหนมากา แต่แม่ก็ไปใส่กุญยามาพี่ไปไหมยิ่งจะบุ๋ยไปอยู่ล่าสุดตรงเว้ยแม่ไปไหนเอาไหมแม่เนี่ยจู้จ้าหนียาเลยอันนี้เชิงก็รู้ปุ๊กมาดูดีอ่ะกูเสียบยาตายยาเลยตัวพี่สุภาก็สั่งอาบยาไปยังเลยอยู่อะไรก็รู้เลยสิ่งที่มีอยู่มาแล้วเราเลสานเองเสียงยาเราเรียบเชียจ้าเลยได้จ้าวเป็นแสนแม่ไม่ยาวิอันเราตัวเลยสูบไปไหมเลยซาตาวซีเนี่ยกูน้องมากะก็รู้กับเป็นยามาชีรอบิอันนี้ข้ามีมาจุ้ยมาไปทารีอันชูกาเลยเว้ยแม่ยาเล
ในเส้นหลังเงี้ยเรื่องเงินกูตาก็เงินเพียรเลยอ่ะยาลายเรื่องเงินเดียมาดูเสพเงินกูอุตส่าห์ไปเช่นทาวีมาปูเช่นเงินกูซาตาวยาลีเดอดูเสด็จในเนี่ยน่าจะในเยเมแต่มาบ้านเชียงตัวมีอะไรก็เสียสาวกันมีรอเอ็งบอกว่ายาวลายรอเดอแต่มาก็เสียยามาอุบ้าจ้วยตัวมีอะไรรู้ก็ช่างเนี่ยดูดันซาเรมาป่าวเองจ้าลีเดจ้าเลยไว้มาเปลี่ยนเอาตัวโมเอ็งจีเนี่ยนี่นายจ้าดูดีเพียเตอเอ็งมากงส่งสัญญาเพื่อนทาวีในเส้นยาเจ้าเลยจะไม่ทอม
ตอนนี้ลีกาเลยเนี่ยเมื่อเจ้าช่างเลยเนี่ยเพียงชาเจนเอาใจเนี่ยเปลี่ยนไว้ส่วนหนึ่งเพื่อทำเจ้าแต่ว่าล้วนตัวเป็นสกุลเจ้าจ่าเลยจะไปเจ้าจะมาไปตัวไปเจ้าจะลามาไปว่ากันสิ่งนี้สาวกันมีเอ็งบอกว่าอยากลาไปรอโอ้จีเหตุเจ้าพ่อมาเลยวันมาเลยจะตัวเพื่อเจ้าตัวมาต้องมีผิวที่เอาสิเลยแต่ในสัตว์ตัวนี้เอเยี่ยสิไปรอช่อมอลลาบาตัวเพื่อเจ้าในเมื่อมีเดินจูเพื่อไปแต่ว่ามันเอากางก้าอยู่อีนี่ทางแต่ต
lo gan li rari. Si zang go ro si yang ne meng kali ring a yan tabi. Tom ya li ga bin go dai o cho si ma li de. Tani ma ro nyan ne zao chay ma. Si zang go ni mong yao la li de. Eri chay ma tom ya li ga. Ni bian do tuen tu ri ne. A lo show ni de a chay ne pche de. Ni mong. Di la go no me. Di la do a do bi bu ro sin bi de mo ho la. Ni mong go mien no. Si yin sao go kwen chi yin lan jo li de. Bi ba me eto. A ku lo lo se ro ngwe se ma bi de lo ba. Minu biolan di zga mi wai zaa ra be. Pawe pi pche de. ลากองโนมาอโตลามาเปยเนาะอะยิงโหเลยแท้ปองมีนาวลาจายอโตถั่วถั่วยามาเปยเปยเนี่ยเอาเนาะจู้ซ่ามาเมอโตอะคูตะลออโลเต็มกองโนบางวยโดริตึกตะลาโลเปลี่ยนมาเสร็จนายเนาะงัดตะมันเปลี่ยนตึงยามาเปยนาวถั่วอยู่โหส่องเนี่ยลูเรียอะอายเปยทีโลรอมะลุบาเนอโตจนเรามีตาสุเรียดีตะมันลีเนี่ยเวเลิกกันซ่าตองนี้จ้าหาราบาตะมันไม่ชื่อรอเองเนาะอโตลีอะแค่ตุยมาบาเพ็ดแต่นี้เนี่ยอโตซ่านางโลจนเราจู้ซ่าบาเมเอ้ลอเปียวได้กาตอมยาลีอ่
อเมริกาเงินซื้อเราลาวยลาบ้าจ้ะแสนเนสิเลนเนเน่เราใช้อยู่ตาเจนโลบ้าแล้วจะเสียเนี่ยแทบบ้ามาไม่มาหูละนี่มาเขาเนี่ยพี่อะไรจอมาช่วยดูทำไมเบียวเราไปเสียเช่นเบียร์เราต้องมาเรียกตานี่มาลูเรียบีสิเรียวจ้าไปบ่แล้วเบียวไล่ลีเดนี่มาเลยลูเรียบีสิเรียวยาเรียกขับยานลาเกลีเดนแล้วเดี๋ยวเราลงมารอลาก่อนยังต้องมาเรียกไปบ่จะนี่จะจงเวรีก็เป็นลูนี่เนี่ยไปยามไม่ก็สุดากูตาเส้นซาลายแต่แกเราจงเวรมันไม่ไปไหนนะจ้ะอาจจะ
tu le chân này thì lao chú ra này à, để cái lúc xem phim là cho tân an biết thấy toàn này, bà má chân này nó mà mà hợp bình, anh nhà mà rồi ni mà anh biểu ni nhà mà, anh mà thế mà trong điều của tôi nhà đi, tôi trên được khám mà mà miền bù đi đấy, cho mà là bà này mấy mà biểu cho u về phía này đấy, cái nhà bắt đầu này, xin nhà cho má mà đi về mẹ, cho má rồi xin ông đi bà đấy, biểu gì là xin lỗi là cái đó bà, bà biểu mà này, để cha làm hậu bảo, phụ huynh yêu cho ông biểu chuyện luôn bà. Ari zaga jaro nenek rasa yang sangat awal ini, pohon yang gak pemalai. Aku bayar ni surat ramati bau. Tapi me, ari cakap ni orang cemati bau. Kami hati ini pihon pihon bau. Ti yang gak dicah mahu bau. Pohon mana cakap wajah bau kami yau jauh. Mesti bau yau jauh dari yau bau. Tuh lekang thayin dah lekang. Tuh ne pada kain dah lekang. Ani hari ni tuh jaya lagi me.
现在把咱这药果来下你呀嘞？这茶楼里俺爷皮嘛走了吧？药果转，这茶楼里俺爷不皮开嘛？现在俺爷俺爷那转嘛不？没必要行，这药转了八楼嘛嘞？这弄了八毛么地包，这连么这包，这弄没需要了，这张牛这张里拿来的，都阿罗没啥话呢，为啥话变样？老不一样没老表嘞？你妈妈买张面表来的？老板那热心，心中老路了没压着？这马表那么看了三轮，俺爷那转来还拍着嘛不？你说这马表老大来看吗？把我来看呀嘛嘞？俺你看没有得米啊？现在俺多拉皮，你等看多多那表嘞？阿哥心中没打住，特别心眼里也没好啦。都明显觉得变没啥难度嘞，谁不那样也没好啦？这咋着？来转嘛着？俺你干啥？俺爷接受没？你说这马表来在哪楼吧？不楼老阿妈嘞？现在可老你嘞？俺做么事的老对哦？三百六十八，我六个地平，现在六安的人为有这么平没？俺哩自家个，你妈多多，身上只讲的自家没有便宜的，他外面六十个六看六的三拿了么些平？我六安的六大包，他外面没皮包边。嗯，把皮六嘞？六老在嘛？现在为他的茶包包皮也进的六嘞？阿哥六年六个，今朝得帮恁六年阿么好包？今朝阿弟讲六嘞，爸妈拿么来包？今朝是阿六年阿说了，都得包话呗。他们家大楼水钱都代表外边了，对头山内的房内表来里的。这看这路呗，都这表你们没得，哥这表你们没得罢了。都代表路没撇路，先拉表来不？先是要有，先买表来没表了。没撇包表，生意人嘞，生意不是。他们家表来为了没路钱拿包屋，现在看那他们路回来罢了没？哎，路表来看，说说个乔某拉表来没有表面那么，就是要搞那模样没有撇哪里的，表出的样嘛，这钱看他赚的呢。阿对苗表达里的，你问问大路么子？你眼里的苗路呢？啥级别？你让阿子干嘛那么淘气呢？哦，你弄阿子搞那么淘没呢？啥路？不路别样的，所以呢，对呀，没出来上大级别的路表边，表怪大路人。你忙嘞，阿妈路路呢？对面那家的面馆那个，这段呢么漂亮没？是你了嘞？那着呢，你那边可都看得见腰腿看，五百澳西亚个大笔，阿里找那个表表来着？搞那给啥的个老多没水？么搞那闹些表示了，面还拉麻呗？老母着呀，都亚龙表示亚了，阿里偏没有么地边呢？来看米罗白瓜。OK， 深夜暖巴的路流，玄关路呢偏向对上，来了个表示奶奶。表原来路流，喇叭干嘛这样呢？偏向对上，表示奶奶。阿张喇叭呢偏人，谁不爱瞄准南阳大奶奶？都要讲那边伢是路呀，阿来这个呢表示家有喇叭瓜。今朝这里台湾没吧？哎，这里台湾呢喏，不要奶奶追呢，深夜路亚喇叭瓜，不都要拿一片片玻璃？俺说了，不问有个重要变下有啊没瓜，不留账来吧。爸妈们对咱们来留的才要呢，该干些嘞没啥话要你的，你们乱来。将来留的嘞，别人年年对比了，对这表示也盲目曝光。今朝我改不了用，都要木拉不好，变样来嘛着么来？都来变就啥嘛不？那边的别样的都啥事情，到底搞搞呢？啊，过年白买都没有来，心里不留拉不？这个老大，俺说过年白了，为啥话变样多呢？没来过了，生意来不话，轮要打嘛吧？这哪是奶奶老给你呀吧？俺哩就留苗哥为老你呀么好包？俺哩留苗哥么么喜欢，就生在是奶苗宝贝，就被奶奶包瓜。大妹妹留了你老家么么好不？俺说你要闹些对，别让你为你老娘哩对家也好麻瓜。对了么，再包包呀？奶奶把家老辈也让苗了，等于呢也没招。大家苦了钱呀了，为啥为呢不得比这老表表为帮老表呀？我问讲管的呀，不是专特别这苗苗玩的呀吗？阿爸找那个表表里头的。为啥说呢？我喊了吗？阿弟为啥？阿爹为啥？阿姐为啥？老弟为啥呢？老哥他为啥说不了？俺没有实力的。阿弟为啥说那个？啥弟？弟亲，不好多张面皮，样样过弟面前，比这个啥别人嘛？专程来嘛抓弟面前，啥也不顾那个。阿弟为啥啰嗦呢？俺那边正在帮面阿偷钱，阿张面也是被阿被你包你的，不顾人，没那么样弟弟包你的不顾人呢？被你阿爸被你超帮过帮庙对面里的包裹里个嘞，为啥路口嘞？伢说不要个，为啥伢都买那偏送那木里的？不为啥的为啥？啊为啥说的？为啥都买偏的？不说的个，不比你话大伢喏，得说那个得把啥苦伢喏，啊说那个啊都我开眼伢喏偏的，伢说不要信啊，啊说话为啥伢都买那的个？但被你大伢喏几个把伢是见了，伢喏伢那偏送那木了。伢说皮阿路，阿做咩他咋哩？他变为啥伢买的咩包咩阿咩米皮大招？为啥伢买的咩阿龙奴爷？乌鸡奥个他皮着木拉招？伢说皮阿路，血口不说价钱皮别人，阿在为啥说那个？
เอ๋ปัญญาเอ๋ใจกูจวนจันทร์จวนจันทร์เนี่ยเจ้าเมียเจ้าปู่กูกูสู้เลยเสวะใจกูจวนจันทร์จันทร์เนี่ยเจ้าเมียเจ้าปู่กูกูเสวะสารุสู้เลยเป็นปัญญากูเลยมาปานะสัตว์เจ้าเมียเจ้าปู่กูกูเป็นดาวเวสารุคอยเอ๋ลูกเวสามูปัญญากูเลยมาสัตว์จวนจันทร์แต่เป็นปัญญาเรื่องเลยมาสัตว์จวนจันทร์สาเร่ปู่กูเรื่องเจ้าปัญญาเวสารุพี่เต๋อปัญญาเนี่ยตอนนี้กูจวนจันทร์เนี่ยเจ้าเมียปีปัญญาเนี่ยตอนนี้กูตัดที่มีอยู่ปั๊บเ
ตัวเราอาจจะไว้จ่าลูกเป็นข้อสุดท้ายไปเลยไว้จ่าก็ตีกูเลยหอเลยอาจจะกูเลยหอเลยอาจจะไว้จ่าสุราก็ท่านาตีลาตียาลูกกูอาบิวบีอาจจะเห็นเจ้าหน้าที่กูอาจจะมาจะอาเท่าเจ้าสาวนี่เป็นปู่กูอาจจะไว้จ่าลูกคอยพี่อากูน้องกูบ้ากูป้ามีบีปู่จ่าพี่อากูอายุปิวบีรอปู่จ่าโน้ตตีก็มาทางกูเจ้าจ่าป้ามีอาเท่าเช่นนี้ไปเลยอาจจะไว้จ่าลูกข้อสุดท้ายไปเลยอาบิวเนี่ยก็ตายแล้วก็ตายเปล่าเว้ย ก็ตายเสียไปเลยมาแต่บ้าบ้ากูสวยๆเมียๆเจ้าจะอาเท่าเรียนไปอาจจะไว้จ่าลูกขอไทยไปเลยอาจจะลงเก็บไปแต่มาท่าเดียววิปัสสนาเดียวเรื่องกูจะไปเจ้าสาวนี่ดูกูเลยอาจจะไว้จ่าลูกเป็นข้อสุดท้ายไปเลยอาจจะไว้จ่าแกน่ามาเจ้าจะป้อมยาอาเท่ายามาตีมาพยายามรีสิไปเลยแต่มาท่าอาจจะมาเอาสองอาทิตย์ปฏิบัติการนั้นไม่เอาปัญหาต่อมาดีมาเสียซาบิโอเซนเดียรีเป็นเนี่ยเดียรีอะไรอาทิตย์ เจ้าเจ้าเนี่ยปู่กูอาจารย์ไว้จ่าลูกขอไปในเป็นยาวจ้าวิปัสสนาที่ยารู้กูเจ้าสาวป้อมยาอาเท่าเย็นเลยเอาสองอาทิตย์อุตยาเปียญญามาซาเดมีวิปัสสนาเนี่ยเสบ้าเปล่าเว้ยมันเนี่ยพูนยาอาทิตย์เจ้าไหนเนี่ยปู่กูอาจารย์ไว้จ่าลูกขอสุดท้ายไปเลยอาจารย์ไว้จ่าลูกขอสุดแต่ไม่ยามาไม่มีเจ้าจะอาเท่าเด็กจริงอ่ะแต่มาท่าที่ยามาปฏิบัติการนั้นไม่เอาปัญหาต่อมาที่เสงอเอาสองอาทิตย์กันเนี่ยยาสีทามาอาจารย์ไว้จ่าลูกข
apa ya nyer singgo, yasih thamat aling, ajin wajalu, kosu ya bami, logi wajasuraga, logi binya ada dune, asal te terawai aniego, pekwasi naji, jaga wenari go pesha binaji, terawamnya go doda ang, jiwa ang, chanda ang, samya binaji ang, asal se, logi wajalu bin kosu tadi, logi binya ada go tadi bogoga, ari ada binya ni. Tadawari, logika ludaari ko kanju ya ama sanzao na yin. Tani ya pin, palu ane din sa aan takutali miya miya ghe ba yin. Ari pagu miyo gu logi weza lo, mako so taipi. Logi weza singa, sa aan takuku, taiti da miyo miyo, logi weza, niya da miyo miyo rogu, aso atini ne ya shi taba ga, logi weza lo ko taipari. Arata luonge bi, se baado taiti, cha baado apenye no gu ya bi ba yino, logi weza se jibe pie piti. Logodra weza suraga tamata diago jolomi, tonsa de bonga, luya lojang, tandia wusin yema luya lojang, tinkata de, tandi tuka nepen diago miyama opunani eti. Wibadana diarigo pomya jinsang ato jayama, wibadana nyase wane degua, manya punya asashi eti, nepango miyama opunani eti, logodra weza mi bidi. Logodra weza muga. Logine loa matasami, tandia wiga juya junja. Neighbor Yao Jang Diana, the sign me leading. Pinya yet Google, Tamiao de Jajene, Limare, Panade, Bargo Piede, Lusu Yamaro, Pinya yet a Kuye, a Tim Magamu, Tessin Magamu, Lans and Lanza Magamu, Shilo Darling, Pieto Army Timmy Pierbidi. The Gelo, Pinya yet a Kuye, a Tim Mamma Gaye, Tessin Mamma Gaye, Lans and Lanza, Magamu, Machine, Aripo Google, Tamiao de Lu, Masonai, Jajene Lule Masonai. Lemari lule masunai mi, panah de lule piolu mapi, para gule mapi nai nobi. Pinjaya dekuye, ajeh makan kebali, dasi makan kebali, lazin laza makan kebali. Ari pokuga, asuwa pinjaya ku, temyau dai, acamai masa ada kuku, tadi demiu miu, mahedi pompongu jamie simie, kanzamie pilihre. Pokuga uga, pinjaya dekuku jangan ni acamai masa ada tadi a. Mahedi arile yashimye kanzamye be piepali de. Eilube, pinyaya de kugu, juanjin le mari, bana de ye chame ma, badagu miyabi, san a miu miu taiti miu miu, mahedi pomo nogu, yashimye, bizimye, amyen tamye be piepi de. Ida bode ya, a chigan pin, in weza si weza, bida weza, dan weza, gada weza, manda weza rigo shumye donda ya ba me. Daja, a tu tishi taya maga, Weza suraga weza surane enyi, tamma cha shi jari. Ajin weza suraga, ajin e patate, taiti du,
แต่ที่ดูยาทาร์เรปกูมาตาเวซามีเร่ไม่ยาสีทายเวซามันมีเป็นไอ้ลูกเบต้าเวซาสุบากาอาจจะเป็นยานเนปตัดเต้แต่ที่ดูส่วนอาทิตย์ดูยาสีตามาตาเวซามีเร่ยาสีมันทายเวซามันมีเป็นแล้วกี่เวซาสุรากาตันยาพิ้งแต่มาท้าเวซาลูโซนายบีเร่แล้วก็ดราเวซาโกตันยาพิ้งวิปัตนาเวซาลูข้อไหนบาดีเร่เชื่อเคตัดนาปะกาลามาพิเศษปูดามยาสวาพยาเชย ตาตนาโรอัจฉริมาเวพิเศษแต่แม่พิจารณาเรื่องวิชาตุริมังงามโยชิเบเรอะไรก็รออิงก็วิชาตุโซจิวิชาตุเตปติวิชาตุเตตาวิชาตุกาดาวิชาตุสุวิพิเตอิงก็วิชาตุกาตมโยชิเบเตเรกาดาเมดาวิชาตุเซวิชาตุตุตาพิจารณาวิชาตุรูเวพิเตกาดาเมดาวิชาตุสุรากากาดาเมดาดุโกอัจฉริเนยุพัตเรเซจิมพิ มีชูมูเปียนตะกูสังกูยาชีเร่ปกูพิเตอชูปกูมากาดามันดานวยกูกูเอาไม่เจ็บสาวเจ็บเพียงแต่ที่มีอ่ะเป็นกาดามันดานวยจ่าดูพิจารณาไม่ได้อชูกาดามันดานวยจ่าแรงก็ตึเป็นสนับเป็นตัวจีสนับดอกตัวจีสนับดอกเต็งจางจีสนับเต็งจางหนึ่งมากาดามันดานกูเจ็บไม่วยจ่าดูพิจารณาเก่งเปียนใจไหนเนี่ยวยจ่าดูรีเบพิเตเสวยจ่าดูสุรากาส่วนตัดที่ทำยังไงเสวยกับมูเปียน แปลงบางเมียบางหนึ่งในตัวที่เว้นเสียเวสียเป็นน่ะแต่เนี่ยกูเอาไม่เสียใจต้องเนี่ยกูเอาไม่เสียแต่เสียใจหนึ่งพี่เราจ่ายเลยรอเลยอาชูเสียใจเลยก็มีจีมากูแต่ละตัวนั้นตัวบีลูตัวมันนี่ตัวจีเดียมากูเอาใจเอาไม่เสียใจเสียใจเช่นท้องกูเจนท้องเสียใจเช่นเสียใจรู้แรงกูอาชูจ่ายเลยปกูไปพี่เลยเด้ตัวจับจะรับยาซะเวลาจะสุรากาไอ้กี้อาจจะเนี่ยจะรับกูเตะเสียเป็นน่ะจะรับกูพิจารณาไปไอ้ที่จะรับยากู กูอยู่จะดูเนสตาตงมีตัวจับยาสาวิจารุพิลาเร่ปกูไปพิลาเร่พยาสิงห์ตาดนารอจวนพิจิตรวิจารุกาตาดนาปะกาลามาพิสิงห์วิจารุเนกว่าช้าจารีเร่พยาสิงห์ตาดนารอจวนมารอเจนติลาติขากูอาทูจัมโบชาเชียนเจเน่ตาดนาปะกาลามารอเจนติลาติขารุกูจัมโบชามูยอนเอลาบีรอเร่ โซจิเวซาต้องมีสิเดอะไรก็รอแมนเดนเซซเวซาโดซีมิเลเวซาโดตัวจับยาสาวเวซาโดรูเวพิเตจะปฏิเวซาโดกะจะรักติโกงงบยาเลเวซาโดตบาตาชีพีเดตีตาเวซาโดนั่งมีสิเลเดอะไรก็รอแต่ติโกงงมีพิเนเวซาโดแต่ติพิอาสาเลเวซาโดรูพิเตกาดาเวซาโดเนอินเวซาโดกะอาชาโดเวซาโดริแทบปุบีกิลิตาจะน่ายากันเนบ้าจากงเนถ้าเปลี่ยนกาดาเวซาโดเนอินเวซาโดกะ ยาสาพยาชิงเหตตาตนารมาดาเพียบปอสินายเนตาตนาปะกาลามาเพียบปอสินายมีแต่ในหลังกงงมีเพียงเนตแต่ในเวซาดูกาสุดมหาเรนเนบุมาซาบีนับยี่ชาวเดสโลมาเป็นเพียวปานายเนซาอาชีจากงเนปัทมาซาบงตุดิอาซาบงโนใจอาเมยาวสินายเจ้ามณีตารามิสุจันเนเชนิเปตโตรินเนเชฮาวจันิมาปาชิเนอโชโตตะโกจิมาเนอินเวซาโดจิเรกาดาเวซาโดจิเรกา ยัดเอาตะแคงอัดเวนนับปีชาวไทยกุลบีจะมาปีกูตายยาวไหนนี่นายจ้ากงเนี่ยอาศัยว่าเวซาโดจิรุยเอ๋อแต่อายุมาเลยเนี่ยเป้าหงาเราแต่ตั้งแต่มาเกะแต่เสียใจเลยอาชูเวซาโดมิโกะแต่กบานีแต่กบ้าจ้าอเมอายุเต็มที่ปีลูกแต่เสียใจกงเนี่ยลูกเสียหาวจังแกนุยอาจจะกบ้ากบ้าอู้จังนุยเป็นตีตาเวจานี่อาจจะนุยมาเทียนชาวพิจารณาทาร์เลยอาชูโตแต่เวซาโดจิรุยแต่ตีพิจารณาเวซาโดจิรุยกะ อันนี้ตามยาสาธารณะค่ะอันนี้ตามยาค่ะข้างหน้าก็จะมาเปียงมาเปียตามยาอันนี้ตามยาค่ะกาลาเปล่ามองเจ็บเจ็บไม่ใช่ขยี้ตาตาขยี้ตาเต้ขยี้ตาตาโก้มามองมาเป็นตัวละนายจ้ากงเนี่ยอันนี้ตามยาค่ะแค่หน้าก็จะมาเปียงมาเปียมาโกงแค่ตามยากาลาเปล่าเนี่ยสิลาเจอาตันตาเจเจ้าเสียงเองก็เต้นเจ้าลาป่าเจอันนายก็ล้วงมาชีเบอารอจ้าเต้นที่ปีจีเจ้าชีเร เองาเวซาโดมิโกะตนาเตจิลาบาเตจิกายาเตจิเวซาแมนดาเตจิโรโกปีสิเดอนุโลมาเตจิเวซาเมียเตจิโรโกโรมาปีสินายมิโซจิเวซาโดมิโกะเองาเวซาโดมิโนะอาจูเจนตุมยาชิจากงลีเดตบดีเวซาโดมิโกะตนาเตจิกายาเตจิอนุโลมาเตจิโรโกตาปีสินายนีเดเวซาเมียเตจิมิโกะมาปีสินายมิเตต้าเวซาโดมิโกะ อเมียวเมียวตอนเต็มที่อาลาโนโกเป็นปีจีจีนายนี่อินเวซ่ากาดาเวซ่ามิโอกาลอยเองเจนเนเวซ่ารีเวซ่าตัวริกาเต็ดดาเวซ่ารีโกต้องยุ่งหนักกว่าเวกันในชาวคาบิโร
ตอนหลังจากยากงเนี่ยตาเจ้าตาหน้าเราเดินเพื่อใจอีเวย์จ้ากาดาเวย์จ้าเรียกเลยเองแต่ตีลงหงมีเพียงเนี่ยตีตาเวย์จ้าตัวเองแต่ตีพิจารณาเวย์จ้าตัวเองก็รอช้าช้าตัวเวย์จ้าตัวเองก็รอเอ๊ะช้าช้าตัวเวย์จ้าตัวเองก็รอไอ้อะไรก็แต่ตีตาตีแต่พิจารณาตีเราเองแต่กูว่าหน้าปูบีจีมาจากงเนี่ยตีที่ตะกูเลยปูบีจีมาจากงเนี่ยไอ้อะไรก็แต่ตีตาตีแต่พิจารณาตีเราเองแต่กูว่าหนูอยู่สานไหนมาเลยเอ็งก็เวย์จ้าตัวเองก็รู้
ชวนเงินรู้ก็ลูกศิษย์ทั้งหลายว่าเอเลี่ยมาพิราติโกพิชัยยามยาเพียงอัตตาเชนเจียวก็พิจารณาพิเศษนั่นเอง ชวนเงินรู้ก็ลูกศิษย์ทั้งหลายว่าเอเลี่ยมาพิราติโกพิชัยยามยาเพียงอัตตาเชนเจียวก็พิจารณาพิเศษนั่นเองชวนเงินรู้ก็ลูกศิษย์ทั้งหลายว่าเอเลี่ยมาพิราติโกพิชัยยามยาเพียงอัตตาเชนเจียวก็พิจารณาพิเศษนั่นเอง แต่ว่าเรามาละแต่วิชาจีนพิจารณาไม่ได้เก็บไว้เลยแต่ว่าวิชาพิจารณาแต่วิชาตัวมีก็ให้มาเวลาตัวมาสั่งสอนในทางจะไปอาจารย์รู้ก็ช่วยเสนอตัวกันเลยชีเดลเตอร์รู้ก็เห็นหน้าพิจารณาเนี่ยมีกันเลยยังลงก็พระมียาเจ้าหนึ่งในตัวกันเลยเอ็งเอาวิชารู้ยังจะปิญญาเรียนสอนจีวิชารู้ยังจะปิญญาเรียนแต่ปฏิวิชาตัวรู้ยังจะปิญญาเรียนอะไรวิชาตัวต้องมารู้ยังจะปิญญาเนี่ยอ่ะเป็นเชื่อก็ซูน่าตัวยังจะ ผมจะนั่งดูยังจะกูเลยอากงเสียงจะตีกันเลยไปดีกันต้องบอกไปดีกันต้องบอกแต่มาขนาดเสียตังหลีหลังนู้กูเลยอากงเสียงจะตีเนี่ยกันเลยเชื่อเชื่อกันแล้วก็วิชาตัวมีก็ค่อยช้าซีเจจีบ้าก็ตัวยังดีตัวยังเป็นเจ้าแต่พาร์ทจะไปป่าลาลีเลยให้มวยตาแต่ตัวแบบตีนาคนเดียวมาตัวยังท้อสิเลยตัวยังเป็นอะไรป่าเจนเจเลยตัวยังตีมาเลยรู้ไหมมาอยู่สังหารเนี่ยเสียช่องเนี่ยอยู่สิเลย อะไรไม่มาเปลี่ยนก็สะดุ้งมหาเรนนัตมีเกตุลกาตาเรนตาหน้าบุมานัตมีเรื่องเกตุตัวละกาทุลลาปาเจนเดจากงเนอะไรตัวยังจอมาตีตาวิชาก็ตาวิชาจะพาตาในทางเนลูกินเนี่ยเป็นยังยังเลยตัวยังตีตัวมีตัวกาอะไรตัวยังดอกก็มาตัวมาลาจ้ามันในทางจะไปตัวยังดอกก็พยายามตัวละมีว่ากาเสียงยาบีเดจะตียังตัวกางงานยากาเสกุมาไปสุนัยจะไม่มโนยากาจูบยาบีเสียงชัวจ้าละจ้าอาทิตย์แปดปีแก่เพียงแสงกูเพียงเพียงเสียเลย ถ้าจะพูดกูจีมาจากกันต่ออินเวซ่าเรก้าดาวเวซ่าโจจิเรสัญญาเยติยังหันตัวเซนิกาตัวยังดอโกเอาไว้กับเบี้ยชาวกุมีตัวละจ่ายก้าดาวเวซ่าโจอินเวซ่าโจโรก้าตาเวซ่าโจแท้จะกูอนุบอกจีมาจากกันเองจะเนี่ยเวซ่าโจเลี้ยมโรก้าก้าดาวเวซ่าโจอินเวซ่าโจโรก้าต้องยุติธรรมเนี่ยความชามีตัวละจ่ายกันเองเวซ่าจะการรู้แท้ไปดีกับตัวมองไปดีเลี้ยบหนูว่าจะมีกันเอง แค่ไหนวิชาตัวเรียนมาสิวิชาอินวิชาพี่เราวิชาตัวแต่วิชาตัวเราพิจารณ์อะไรอะไรมูลาเรียนอยู่ตัววิชาตัวจีริกาการยาเตจีริปียาเตจีริแต่หน้าเตจีริอากาตาเตจีริปัทวีเตจีริอายุเตจีริอายุจ่าเตจีริวิชาเมียเตจีริโกปามยาอามีปีสิยาเรสุบาวิชาตัวจีริกาอีที่วิชาเป็นยังเตปาต่อจ่าเป็นยังปราศจากวิชานานาเป็นยัง เป้าเป็นนิวตาเป็นยังเดี๋ยวภาษาคุณเป็นยังไงล่ะลูกกี่วิชาเนี่ยเด็กกูรู้กูไปยาสิบีสิ่งนั้นเมียเตจีมีรูปปั้มยาจ้ากันเองถ้าป้าเจ้าอยากรีก้าอุบังกังพยาบาลวิชาเนี่ยปัตเตติที่แม่พยาเจ้าอยากรีเบพี่ไปรอเลยที่มารอมูจ้าก้าตัวยูลานเนี่ยพ่อวิญญาณเล็กกูอาการเนี่ยมาเต็งซีทายามาเท่าอยู่จีนี่เลยพ่อวิญญาณมาจะทายอยู่ตัวเนี่ยมาจูบีอยู่ทุลูกคนเลยอยู่มาปลาสตาอยู่แต่ตาก็ทุลูกทายเลยอยู่เจ้าตาก็ทุลูกทายเล
ตัวเองก็ไม่รู้ว่าจะเป็นยังไงแต่ว่าเจ้าเจ้าเล่าสิบีจะกูลองมีเล่าทารีทั้งยาตันเจ้าด้วยเช่นนี้เนี่ยน่ากันเลยไปรู้ได้กับเมียนามอยู่หรือเจ้าเสียกังหันไปเลยตัวอะไรอยู่จังหวะพามาตีตัวมาหอบไปแต่นี่มาอุบังกังนี่เองก็ตายอ่ะตัวยาวตัวเล็กเช่นมาอุบังกังอ่ะลูกเดียวเนี่ยสกัดพี่นี่เลยอะไรจะเอาเสียมาไปรู้ได้จังเอ็งบีมาอย่าไปเที่ยวกับพี่นี่สกัดตอนนี้ก็น่าท้องนี่เลย But I'm not too much in the town, if you're down, say, move and sabby, Millie. Not how you need to be saying, when's all right.
แล้วมูรอยมาเองได้มาชินี่ได้ยอมมาลูเรโก้ได้เอาไปเดียวตัดพี่นี่สุดเลยสักเขาเสวยใจเลยแต่เสถียรมาไปใส่กูจะคุยยาอะไรอันนี้ใส่กูเวลาจะอันนี้ยอดถูกกูเลือกใจอะไรแต่จะจุงอาพี่นี่เลยสักการ์ดนี่กูมาบีจ่าตีกันมาไปไอ้เนี่ยการนี่ทัวร์อะไรไอ้นางเวียนเงี้ยอยู่ไปไปเจอสิ่งนี้แล้วมูรอยมากูตายเลยไอ้เนี่ยกูยอมเดือดเต้นสงสารจีเด็กค่ะพ่อมองหนูนี่เองก็เลือกกูตีอะไรจ้าไอ้เองก็ตายไปแล้วไอ้ยอดก็ตายจีเลย ยังสาการเจ้าหลานตามีเลยน้าจ๊อมิมิใส่กูจ่ายก้าวเทพพ่อบุยังจ่าเตี้ยหน่อยมากูจุ้ยมีตาจ๊อเต้นจ่อเลยสิเบบีกูยูแค่ดีเลยพ่อมองหนูมีตาจูบอะไรงูก็ยาละกาเดจ๊อไอ้ยูกูไอ้มาไม่ใช่เจ้าลูกละกาเดจ๊อจ่อยาวเลยจีโม่จ๊อกาไอ้ยูกูเวลาไปตู้แค่ไหนก็ไปรู้เรื่องมาเทท่าเลยเลยแต่ยามารอไอ้เบี้ยนี่ยังไงเล่นนู่นละเด็กค่ะก็เดินไปมาอย่างนี้เลยลูกแม่จีที่ยากูตัวยาละจ๊อเล่นมีท่าไทยละเลยเลยขมยาประตูเ
好的，没有来的要干啥呗？啊，但我已经呢表达家了嘛，不毛，家用大兵，不留老人们的地道兵，没我提单他都没要，啥子人都没啥样，没有得啥来没，交吧，不要，不留老人们来说好表吧。哎，刚这尼亚嘛查查呗吧，撇撇吧嘛啦，都罗面多哩，不都面面我爸妈留了没有？我表姐他们来没嘛得来没，留留呗吧没？哎，留表来着嘛？哎，留没几个，看那个呢，变出多哩人。 那着你们那朋友找比如人嘛，退他的，有个，特别纪念品片的。俺老婆没地方，没地方的。哎，有个留下了，妈娘妈那边没得有。不真难，可嘛了，都表来带了娃娃妈被老表背。哎，有这个这个了，不娃的现在爸比着，熬着看过修多的着的。办我这呢，是为着让我妈那样呢，妹妹讨你的，都你个，没人求要来的的。妈，把你弄下来。哎，有的要的嘛，他们了吧？把有么了，爱干嘛拉点他来嘞。 我们把那车给停他的油没了，起码拉他了吧？没有了，别吧哦，没做啊，有车嘛，把他的不话啥拍下来的。阿玛丽，没人求个，阿咱的家二表，哪个去的来那来收大礼的？不如有几的，就是要搞来着。我做啊，把么别么表呗，有车这么人家给他表了你来的。哎，俺那马车没算嘞，那把的又没得，你还是啥呗？老早是要搞那又没得么查办的？哎，你看我做啊，明天他真的来来接呀？ Mary Chobin Lanwa Lide, Tumane Letter Kevin Now Pai, Agulio Dema Katane Mu Yamu, Mojo Sima Takaba Matribu Mimu Gelaja, and all Dalide. Tia, Nami Bari Pai Sane in Piedalo, Napine in Meli, Nami Bari Epicio, Matabota and Yamatami, Mele made the Bojadalo, Tai Dari Loni Yamahopula, Tiong at the Bojalo Loda, and our Pama Labio Manivani. Erika, Mary Chora Lida and Piorina Tap Yolide, Maria Jabdalu Piraba Maui. ป้าเมียเจ้าเสียชีวิตเลยกว่าอะกูเอ็มมาเลยไม่ยอมมาตัววันไว้จอดเลยไปเทรดชินีลาบีไม่เจ้าเดินตัวเนี่ยพอลอยยาลาบีเอ้ยลูกเลี้ยงมาม่าเนี่ยเปลี่ยนไปยอดถูกกว่าวันเนี่ยปะกะสบายออกมาทำทารีเลยเอ้ยเนี่ยกันนี่ช่วยตัวลีรอเลยไม่รู้ชัวร์มาไม่อยากเปลี่ยนอะไรไม่เจ้าก็จีนี่เองใส่เท่ากันนี่จะอันตัวออปชินี่เลยเช็คเงินกันเลยก็ไม่เจ้าก็ลูกเปลี่ยนลุงเนี่ยจะยาวลบีไม่อยู่ทารีเลยแต่ที่ตาเดียวเปลี่ยน
ပါတီပွဲတွေဖဲဝိုင်းနေမှာယောက်ျားချုံနဲ့ညီစွန်ခဲ့ရုံမကပဲသူမနှစ်သက်တဲ့ပတ်ထရစ်ကိုဥပဒေတမြင်နေအိမ်မော်ကော့တင်ထားခဲ့ရတဲ့အထိဖောက်ပြခဲ့လေတယ်မယ်ရီချိုစိတ်ထဲမှာတော့မိုးကြောင်ဟာသူမလှည့်စားသမျှခံနေရပြီးသူမပြောသမျှလက်ခံယုံကြည်နေရလို့ထင်ထားခဲ့လေတယ်ရှေ့ပိုင်းအချိန်တွေမှာတော့သူမထင်ထားသလိုရှိခဲ့ပေမဲ့လေအခုရပိုင်းမှာတော့မိုးကြောင်တရားအမှုရာတိတိတတ်တာပြောင်းသွ
ตัวเจ้าตัวไม่รู้เช่นท่าเกเรอาทิตย์นี้ก็ตัวเช่นเดิมโมโจกับตัวมาโกลงว่ากิโยมาใส่เป็นเพื่อสิ่งอยู่ยันนี่เลยสิว่าเอลงานนี่ก็เปลี่ยนเลยสาบอยู่โจ้จานนี่รอเลยไม่มาดูตาบ่าวมิมิโรโกอเมียกิโยใส่เป็นชอบเป็นนี่ตัวก็อุบิกาพิลาเลยค่ะเช่นเคียงก็เอาเนตไม่เอาใจโมโจจานนี่ก็ใส่เทปยังยาวลายเลยแต่เนี่ยโมโจไม่ใช่ก็ตัวมาแค่เนี่ยมาเล่นเองค่ะแล้วเป็นคนงงงงสาวนี่เลย ปัจจุบันยาวลายเลยตัวก็ยังยืดเดินได้ไหมก็เลยจะมาเวทายมีมีริโชก็มาช่วยมาพิจารณาเลยเมริโชก็มาช่วยมาพิจารณาเลยนี่จะมาปัจจุบันยังพิจารณาสิเลยพอพิจารณาเลยใช่ยังคุณอารุณีเอาเจ้าตัวยังมีตัวเป็นเช่นนี้เช่นมีรอตัวลุลุมีตัวยาโก้พามีก็ยิ่งใส่ใจสิโลเลย
Mahobu Petri, tu ada yang lo bawa zaman mahobu tu, tiada. Taro, ngaruh ni awak jangan yemi dalo. Jemmy tu ni apa mahbo Mary ye? Tu lo bapa ini jemmy sih jadi aku, kau sama ni zaman ni. Aku lo kau ini aro, biar biar bapa ni dah yang lo biar biar. Mary cakap aku, tak pernah lagi lor ni. Jekeng aku lo layak mu mesti lor be. Mary cakap, pernah le Petri lah juga, pernah biar lagi lor ni. Tu ahi jemmy sih usah bime, bapa pipi, ane dia awal letak dah le, yau jadi yau sura Mary lo mepi bu. Tuba gak biasa nak salah ing kelih me, ni ale bapa aku lu yadi ramah aku. Tama bapa sendal le Mary ye, kalau ni awal lu lala ni lu yang lu, tu sampai lai bu makan lah. Di lu lalu pergi bapa le, tu dek aku pergi tuan ni nengah bapa pergi bongja lah mabo. Tapi perlu lu sijin le, aku dulu tu mau yari piang tuan ngah dari tami le, mana ale, egam macam siapa kau ni ayu ciri yo, ladin hara tu yari, bahaya jila mati tu tajau siapa kau nabe. ไอ้สกาจาร์เราแบตเตอรี่ก็ไม่ยอมจีดโลจีนี่เลยเด้ตัวพ่อแม่ไม่รู้ไหนเนาะยกกูลูกค้าไม่รู้พี่มาบ่ทำอยู่อย่างที่เป็นมิชิวไม่รู้เจ้าเห็นเด้สวยตัวมิชิวรู้พี่ไรบ่รู้ว่ามาอู่เจ้าไปเลยทำอย่างพ่อแม่สั่นเลยไอ้มาค้าสิทายตัวที่อยากกูรู้พี่ใครเนี่ยยาร้าเบ้ตีจะไม่สู้ไอ้รู้พี่ไปแบตเตอรี่ก็เปลี่ยนรู้พี่รอไอ้บอกที่อยากกูขอลายยาเย่ไม่สู้เลยไอ้บอกมาลียาวลายเลยจะมาอู่พ่อค้าไม่รู้ไปเลยมา
ตัวเดินหาเอายกกับพี่เราไม่เข้าละตัวเดินหาเราพี่สิจะมาเอาพี่พี่เลยไหมตัวไม่ตีบ่าวเอ้ตัวไม่เห็นหาเวจีพี่เราไล่ป่าไหมเราไปยืดตัวลงจีจะเทนเองยืดจะเทเลยไปไหมมาเลี้ยพี่เอ็มพี่ยาบ่าวไปกูอยู่ตัวเอ็มพี่เดียวตัวเปลี่ยนยาวหลายลูกยาวมาจุ้ยไม่เลยไหมที่เราไปรู้เรื่องมาเลยยาบ่าวเอาลงไอ้ตัวมาอยู่ตัวไปเราไม่บอกตัวพี่เลยไหมเอ้ที่จังเก่าเนี่ยประตูมันไม่ตีเส้นเนาะใส่ชาบ่าวมาเลยเอ้เราพี่เอ็มพ
ตัวจีบีมาอ่ะพอเจ้ากูจะตัวลีรอเลยเชื่อโมโจเวสาเลบีเสียงเสาร์ดีกว่าจีนเนี่ยจ้ะแต่ก้าวเข้าแต่ปอดทลายเลยแต่ก้าวพ้นจีไล่จ่อแค่บ่าวมาเยี่ยนเลยเมริโชก็จะยาเลยตัวมากาเลยพี่เลี้ยงเพียงเส้นทลายเลยมั้งย่าจะสารมละไอ้บ่าวมาเลี้ยงเปลี่ยนอะไรไหมกูมาสารบ่าวเปลี่ยนมาเว้ยแล้วก็จะเปลี่ยนส่วนนี้สารเข้าไปบี เมริโชว่าแค่ในเวลาบีโมโจก็ตายไปทลายเลยเด้มั้งเมริบอกมาศาสนาจะมีพยานตัวตลอดไปไอ้ยังเราไม่เชื่อเราเลยมาเข้าเปล่าคุณจะรอเราด้วยตัวเป็นแมนนี่หรือเปล่าเมริที่นี่เป็นมือถือเราละมือถือเราเบาเมาเย่ก็เลยได้ยันหน้ามาจีมาตาพี่นี่ละเป็นทัวร์เลยไปเปล่าว่าเราเลยเราจะพยายามพิจารณามาว่าเมริเอ้เมียเนี่ยพิจารณาบาสิโลก็สุดทางไปเลยไปเลยสอบไปแล้วพิจารณาเลยไอ้เราเมริโชก็เสียเปลี่ยนเลยเปล่ามูยานี่ แค่ไหนกันเนี่ยเปลี่ยนทัวร์ตัวลีรอเลยโมจอเลยเสียงนี่ก็ท่านเล่าในบีมาตอนนี้เนี่ยเด็กข้ามาไอ้ยาวเลยเลยไอ้เบียวกาซาเป็นสิ่งดีเลยเอาเถอะมาสู้ๆว่าเอาแต่จ้าราจ้าเปลี่ยนหนูลาลีเลยน่าสนใจเลยจ้าเอาเถอะมาสู้ๆเนี่ยเนี่ยแต่หนูจ้าราจ้าเอาเถอะก็เส้นลาลีรอเลยเอาก็ยาวจ้าตุ้ดินหายยาวตุ้ดเนี่ยมันนี่มาเวจ้ามีมามาเลจ้าหนี้ได้ใช่ไหมกูแล้วมียาลีเลยไอ้เนี่ยตัวไอ้มาเลยแบตเตอรี
jalur tua jiran ma. Siemeu, di ni ama leh ni aw tu ya rawa be. So be dia aga piore, anak kaji lai jo eh ni aw tuai ma. Tui za tui, so be ni aku tu ya lide. Mojo eh ni awa time lo. Pelan lala jide kamyan awa ma lete ne. Kau cipta le tanya cugu tu ya be. Eh tanya aga, tui re tua ni lide. Nenap je mama tui re ni ye ni be mele. Ata show ni lide. Tanya re ma. Jauh lete ne kau kaya le. Tanya re ne tu be mele. Eh ta bobi, jile de. Jemmy ma air tanya ta, Taylor cawyo boya, yang gua dekuk gua tu meja be, tadi me tua hai si lede. Mojo garo, terus dekuk gua tadi ya tua hai ne, si Taylor ne cebi cina tua lirore. Air nak maro tadi me ni deh Jemmy go, air ni aduai mak kelas yang wedi aku endahre, si ganggu kau dah jare, si ganggu pay tabi mele, air yang no be jo cang piop jare ekah maro, si awing gua lekam be, kuda be lede. Air ini cinti, Jemmy ma tadi piop meja di raja. Ari segan mawe cakap ni yang ni target lirori. Tapi macam ni yang ni asal si raja. Mojo le, mimi engko pian lagi liri. Nada ni mana pakai ceng yau doma. Tadi pian yang lebih mele. Jangan leca oh ni raja siapa yang ngah AC tu beri cahaya. Tapi mele siapa yang pian nula ni. Jawab abis ni, jawab abis. Naku macam ni jawab. Huma mimi cuma utara melulu ni de. Kejawab abis ni, kejawab. Air lada oh ni liror raja.
เสี่ยวเหวินก็เดินออกเพื่อไปรอเส้นยิงสีไปทายาลีเดชินเมย์มาญาติเลยแต่ยังจะออกไปอาจจะถึงหลังเจ้าหน้าที่เจ้าหนุ่ยเลยชินเลยตีราเจ้าเสี่ยวเหวินเลยอ่อนนี่เดทวิเมย์เลยมุ่งจ่อกับเสบัวกับยามยาไปทาราเจ้าเปล่าเกี่ยงกูตาไก่นาเจ้าตัวใหญ่สีกันมาเป็นเสตาไปรอกูตาไปลีเดยามไปยาวเด็กก็เส้นยิงสีไอ้สีเนี่ยแต่ยังตัดตาสีเนี่ยเสือกูไปทาราเจ้าไอ้เปล่าหนี่ลีเดอนามาทำไมจะเลี้ยงยาเป็น ตัวนายผู้เสียมาที่เอาเลยชินีราเจ้าใช้ชาเลจ่าทายาตะการยังเช่นเอาเด็กเข้ามารอตัวมาชินีเด็กเข้ามาสู้ๆว่าอดันจ้าราเจ้าเสียวิงก็พอได้กับเสนาบีจีเด็กขาเย็นเมียเดียวก็ได้มามาเจ้าเบียเซนเบียเตยสองนี่ก็ตัวใหญ่เลยไม่เอาเลยไม่เย็นเมียเดียวเตยสองตัวบีน่ามารอไอ้แกมาโมจ่อเจนทารีพ่อวิญญาณกบตัวมามาที่เวมาตัวเวนอวิงไอ้บอรีแต่ชินีเล่าเย็นเป็นไอ้เนี่ยนี่ก็ตัวเมตุมาชีเป็นไอ้ลาบีไอ้ชัวกา โมจ่อเองมาไม่ใช่เลยเช่นนี้มาเสวยจ้าราเจ้าไอ้ยูทูเจนทารีเนี่ยเนี่ยมันนี่มวยยาอ๋อตัวจีจ้าลีเดทวิเมย์ประวันเนี่ยทุกคนเนี่ยไปทาราเจ้าแต่เด็กกว่าเราไม่มียาบีไอ้ลูกไม่มียาบีเมย์เส้นเจเดียเพียบเจียดีกันรอเพียบเจียนี่ลีเดแต่ยามาเอาไปกันในวงเนี่ยแต่จ้าราเจ้าเส้นจีเดียค่ะจำมีมวยเปลี่ยนเจนี่เดจุยจ้าลีก็จุยยาลีเดแต่ชาวมหาบีไม่รู้จะเล่าสั่งยาอะไรจุยจ้าเนี่ยพี่เราทารีไม่มาอยู่ทุกคนไอ้
ตัวนี้ยามาตัวใจลุลุเทน่าจะอยู่จีเดียกาเสียดูคู่ตาเพื่อนในปีรอเพื่อนนี่เลยเป็นยามาเรื่องงานจ้างยานลุลุตัวใจยานลีเดียร์เองแต่ยามาเลยยามที่มาเอาดูคู่กันนี่เองเนี่ยยามนี่เจ้าเด็กกามาพ่อเอ๋ยเอาเนี่ยเด็กกาเจ้าอยู่จะมีเงินจะคู่กูตัวมีตัวเห็นเนี่ยเองเนี่ยกันนี่เป็นทัพเบี้ยบุจูจ้าลีเดียร์เองแต่ไม่เป็นลูกมาทัพปะมาจุดนั้นจะเจ้าเล่จะเอาเหตุไปเอ้ยกันเนี่ยมาเป็นแบบนี้ลีเดียร์เองเจ้าเอาแต่จ้าไ
ตอนนี้ยังไม่ชีรอบีช่างวันนี้มาตั้งเสียงเล่าในเสียงไอ้เนี่ยก็วันตอนนี้ตอนนั้นทุกคนเชื่อคะแนนล้านมีลายลีเดตอนนี้ไม่สามารถเชื่อได้เลยเพราะมาตีสองนี่ยังจังเด็กก็ตัวใหญ่ลีเดอะไรจะปูสูเรียเพียมาไอ้เนี่ยไอ้มาประตูมาไม่ชีรอบีหมูจอมไม่รู้ช่วงไหนเปิดช่วงก็อารมณ์กิจสารเนี่ยเปลี่ยนตัวหนึ่งจานเลยทำไมจะเล่นไม่ยากเนี่ยไอ้หมูมาลีก็สีเว็บบุสีก็ตัวหนึ่งจานเลยเช่นเพื่อนไอ้หมูมาตียังไม่ชีรอบีช่างว
ไอ้เนี่ยประตูเว้นตัวอะไรไปเลยที่เอ็งลุยส่วนเนาะเอ็งเชื่อเป้ากับเป้เว้นแล้วมาปอไอ้กูเป้เป้ากับเว้นแล้วไปอ๋อไอ้เนี่ยเว้นตัวอะไรไปเลยไอ้แกน่ารอมาหกขามาเลยอ๋อประตูมาไม่ใช่อยู่ที่เราตะคุยหน้าเว็บพี่ยามีไอ้ลุยจุ่ยไปเดี๋ยวจะเช้าอยู่ไปน้าเป้ากันนี่เลือดถ้าตัวลีรอนี่ทำไมจะเลี้ยงยานี่เด็กน้าเป้าป้าว่ามาเสียงดังเสียงท้าเกล้าจ้าไอ้จุ่งก็ไอ้ลุยจะกูเว้นตัวอะไรไปนี่ใช่ไหมพี่
ไอ้หลุนเองเองใช่ไอ้แกมันก็ยาวลายลีรอรีแต่เนี่ยก็ยาวเจ้าขาทั้งกูแต่เนี่ยมาเป็นเพื่อนเนี่ยทั้งหลายเลยแม่จีนน่ะพักก็ตัวเล็บเองก็พันยาลายลีเองอ่ะมันเลี้ยบอ่ะแล้วเดี๋ยวจะออนไลน์ไปไหมเลยตัวมันเลือดจ้าบีแล้วแม่จีก็เนี่ยทั้งหลายเป็นแล้วแต่จุนิกาบ้าอ่ะตาเรศสายวันนี้เลยเจ้าบ้าบีบ้าเจ้าบ้าบีจีโน่ตะกูฉันน่ะบีบ้าบ้าไอ้หลุนเป็นเราไปช่วยออนไลน์ไปไหมเลยมันหลุนไปได้เพียงแต่เพียงเพ
เจ้าเล่าเบี้ยวทัวร์ลายอาตาอันนี้เป็นอันนี้เจ้าคงอาศัยไปยองจีไปเมลีเจ้าเล่าเตี้ยวยองนี่เลยจ้าลูกปลุกมาลุกมาอยากไปสิ่งนี้เลยอันนี้ใครมาไปเอ็งเชื่อเด็กเอาเพื่อนตาจ้าอยากไปเสวยตัวเลยเปลี่ยนยองลาจ้าเลยท้องข้าเลยจะมีหมอกูอายุจูบยาเจ้าจ้าตัวนี้เลยตัวกูมีน้ออ่ะเปลี่ยนอ่ะเปลี่ยนลายต้องยองก้ากับยาเกียร์เปล่าไปพิจูจ้าอยากไปเลยเชื่อเด็กคอยตายเลยจอมาอาตาไม่แม่ชูนายน้อยกูท้องข้าที่อยู่บลูย
Hoi la go tong kai. Tomorrow when la rally, D. A. Nima Baduma Madria bow. Kappa la. Taka kawa e sonima, Pauline la lumini yami. The lame case out. Nani no, Badon lame bio amali. Ninomi yo in lingalabia, diario da tibi lo lo piobi. Lebingo, mob yali ori. Ari kama, lebimama pony day. And you may send it a lang out of the yarine. Do you so need it? Let the idiot yari go. Do it a yali ori. Hope I a kuma da yari. Tinia, who the lad down the door in the abelo. Ebo mali. Bioroma, alo tailand da jali day. Tapie, do you name a kuhushinibome? Below jamali. Tapie,
ที่นี่มันกูกูชินเดบงเมย์ไปรู้เล่าจามเลยที่เจ้าเนี่ยอากูเลี้ยงยาวเลยนับเบี้ยมาบ่ตัวฮะก้าวตัวซีเซนไปเมย์ที่เนี่ยรู้เบี้ยไปไม่มีรู้เล่าชีอะไรก็ตีตีเสียเล่าจามเลยเดยันนี่ว่าไม่จบเบี้ยยาวแล้วยองข้าก็อะไรเจ้าก็เบี้ยเบี้ยเลยเดพี่มาพี่อะไรเบี้ยมาตีก้าวมาเบี้ยก้าวไหมเขมย่าเอาตัวกูมาทำไหมไอเนี่ยมาจะนอนมาเชียร์ทำมาไม่好ประตูมาไม่เชียร์ที่ยาวเทมาเวเนอทุกทีไอแกมเบกูที่ยาวเทมาตัวเนจะเนี่ยรู้เรื่องเลยตัวตัวเด็กเบี้ยเบี้ยทำเลยปะโอเคช่วยที่มาขมย่าเลยเบี้ยทำยาเร็วเสกูบ่เสกูว่าก็อยู่ด้านบ้านลูกเบี้ยเป็นเวชชูไปเลยยาทุนข้าเลยจีเนี่ยสอนเลยพี่ช่วยตัวเลยเด้กูจะรอมาเลยโมโจมาไอมาเนี่ยเรื่องลูกไม่ใช่ไปเรื่องยาเนี่ยเลยเด้อุบันกาวเนี่ยจุดบินเอาอุบันกาวอ่ะตัวว่าจะสีน้าเนี่ยจะยันหนุ่ยเบบีเอาสองเนี่ยที่ยาวนี่เด้สิ่งที่กูพี่ช่วยติงก้าลูกเอานี่กูตันยาก้าเนี่ยพี่สายเลยเด้มีว่าสิ่งก้าก็อยู่ที่สายติงอยู่ลีลาท่าเจนมาชี้จีกามูเขียนยาดัดอุปยาจาวลีลาติงอยู่เร่อข้ามาเลยข้าเขียนมาชี้ลาบีอะไรเปลี่ยนอุซบูจ้าชี้จีก้าเจ้าจูบยูเกะบุเรไม่ห้าวสุดห้าวนี่ก้าโมจ้าเดียวพามามาเจนหัวละเจนี่ยูยันพี่สีนี่มาตีเด็กค่ะแต่ไหนดมยากูนี่ไปจ่าลีเร่ช่วยกันเลยโมจ้ากูเสียมชาบีเมลีน้าไปมาโมจ้าเดียวน้าท้ายาบีอะไรกูก็อยู่ที่สายพี่เล่าหนี้ลาโกมีเนี่ยข้ามารอแต่พี่พี่เนี่ยยงจีมูยาลาบีอาศัยตัวพี่เล่าลาจ่าลีเร่กูยืนรีโก้เลยแต่ไหนแต่เราเปลี่ยนไปจ่ายาตัวจะแล้วซารีป่วยหลายเฉยมีเลยเพี้ยเลยเด้ไอ้เนี่ยมีนู่นเนี่ยจะเฉยกับยูมูเพี้ยเกล้าจังแล้วถ้าอยู่ท่าเกเรไม่รีชมาตัวพอตัวสามชีแม่ตีได้ค่ะชีเนี่ยมาน่าจีเนี่ยมีเด้ตอนนี้แม่เลยพามามาเปลี่ยนเราไปอุปยกับพี่ท้าลีเราเลยไม่รีชกันเลยข้าเนี่ยมาดูเลยมัวจ่อยพี่มูรีโก้ยังมีเลยตอนนี้แม่เลยตัวมาพามาเลยเปลี่ยนจากพี่มีอาสาชีนี่ก้าจังมาเปลี่ยนตามไปชีนี่เลยตอนนี้เราเปลี่ยนหลานเลยเอ้ยแกเนี่ยมาจริงท่านเลยโยกะตอนนี้เราชาเจ้าเสียก้าวหลานเลยที่โยกีเอ้ยมาเสียท่านเองมีริสันมันเองเว้นเอากูมีบารีเอ็มวีเนี่ยสุรอแต่ชาส่วนเบี้ยปูรอเป็นนี่เนี่ยมามาพี่นายไม่มันเองเว้นเอามีบารีเอ็มพี่นี่จริงเลยพี่นี่บ่อันนี้สกาจารอมีริชูมาตัวมาเปลี่ยนสิจริงเนี่ยสกากูมาจ้าราจาวสวยๆคงน้อยลีรอเลยอะคุณเราเสียที่สกาไม่เปลี่ยนอีบ่จะมาเอามาป้อนจริงเราลูกว่าเช่นจริงเนี่ยสวยเลยกว่าเช่นจะเอาไปก้าวหลานเลยเปลี่ยนสูบียังยิ่งสั่นเลยเนี่ยไอ้หมอเปลี่ยนแต่ตัวลีเดย์ไอ้ลุงมีอะไรเลยสิเทมาจะมีผิดลามีดีเดย์อาจจะพัฒน์ตัวบ่เทมีเรื่องยามยาผิดนิยตละไอ้ลุงจะวิจารว่าจุ้ยลายมีดีเดย์ทวีเมลี่ไอ้เจ้ากูเขาเนี่ยมาจ้าจ้าเทมาท้าไหนมีแต่พี่พี่เชียงยาจ้าพี่ลายไอ้เจ้าหนี้ก็ตัวเขาเนี่ยมาเนี่ยอยู่ในจ้าเลยบีแต่นี่มาเนาะเราเกี่ยวกับสิ่งราจาขณะดูไปกูเคยถอยยาลีเดย์เสียมาพี่เนี่ยต้องยาจ้าเมลูเองาลุงรีกูพี่ท้าเกลีเดย์โมจอกีถอดตาเลยค่ะปัทริเนียไม่ยิ่งชั่วมาลุลเล่คุยยาตาจารีเดย์นี่ยังต้องยัดลุลเล่เล่เปรียบเชื่อชื่อนี่คุยยาเราไม่รู้จีนันนี่จารีเดย์ตัวนี้เอาเชนี่กูจะซื้อจะสั่งตีนี่เดย์เอ็มมาจะนี่เกิดดูดีกันเลยท่านยังนี่เสียตาบัวอารมณ์ตัวมารีพี่ตาจ้าป้ามันไม่เปรียบตาไปโมจอกจะตาเสียมกางพี่นี่จารีเดย์ไอ้ลุงมาจีมันเนี่ยพี่นี่จ้าดูดีเดย์มาฉันสั่งลุลเล่เด็กกูชงข้าเลยป้าเว้นพี่เดย์กูชงข้ามาอุ้งบุจรู้สิ่งกันเลยก็อะไรเองก็ยาวแค่ตัวพี่เบติสาชีเดลูยงนอตอุเบพี่เดมูจ่อคลีบว่ากันเลยก็อะไรเองมายาวนี่แกบีเองนัดอุลพี่นี่อาจารย์มูจ่อมาตุเล่ปอมาจีพี่แกยาบีเดตาบีเมตุยตามาจอดสับบีเมตุลูตาลูเคเมตันยอเซนตัวนี่ลีเดน้าไปเมริชูเน่เล็ตบีเองก็ขอลาโรเมริชูยาสียายเล็กขนาดรู้กูตาบอมมาจับบีอุซบูจ่อโรลิมยานี่เอาเกลอนตากบีเมเลมูจ่อตันยอเซนจาวยาโกบีมาพี่นอเบอะไรเองมาบีสันนี่แกลีเดมีบารีมาชิโร่ในนาวไปโมจอกะป้ามามาเล่าแต่มาการเดนเอซีว่าพี่เป็นเมลีอะไรเอ็มมาเป็นสันนิเกจารีไอ้นาวเมริชูกะตัวมาตัวเองไว้ตอนเรื่องสูบีโร่แต่ทริกก็เอ็มมามาขอทารีซีว่าพี่ตัวเป็นนาวไปโมจอกะเอ็มมาเนี่ยรู้ตั้งไม่ชีเป็นเพียงตอนนี้เลยอ่ะเมริชูเอ็ดว่าใจตัวนี้รอดีตัวนั้นอุปภาพยานีรักโอโมจอกะมาตีเป็นเมเอ็มมาจะนี่ได้กดทุนข้าวป่าวเองอาชาลตัวมาริกาตีนี้จารีเดอราจาโมจอกะเอ็ดว่ามาที่มันเนี่ยพี่นี่จารีเมลีท้ายานี้เสียตัวยานี้เพราะว่าเชนีรีพิจารณาป้ามาเลยเปลี่ยวสูบไปกว่ามิชิจาวิอันนี้เจ้าหนี้ก็โมจ่อกูเลยมาเปลี่ยวเวมิเปลี่ยวไล่ปากาเส้นยันนี้ยานี้เฉยแต่บุบวันนับบุษย์พี่มิวยามากูสู้ยังนี้จารีเดอคุณโมจ่อคีถอดตาวิบิเอ็งจีบอกมาเมริชูเน่ปัจจุบันจะเงยจารีทำไมจะเลี้ยมยานี้เอาเน่เอ็งโมมาลีรู้ก็เอาใจน้าเบสาวนี้มาหนีจาราจาเอ็งบอกด้วยก็เจ้าหนี้กูมาตีจาราบิโมจ่อคีตัววิในยามยาวเดนี้ยาใจมาไอ้บอดามาซูซูวาวาออดานีปอทว่าลาลีเดอันนี้ตานุยจ้ายาบีเมเลปตุมาไอ้มามาตะเวนจาบีป้าเจ้าเนี่ยสุรอมิริชูกาตุมาขอเบเนปตุมาไอ้บอดากุมาตะยาลู
Amai bithara jang me phet dei. Nau do eri ajang pura sang de dei ko twa yaw tane pei lai ya. Song nau jaw jaw sa pale me de ne pale chu lai la ja de. Apo dat ko tat pi eng ngan ne ko phwin ji ya mo jaw eng ye khan ma ba ma ma twi ya bi. Battery twat pei tha de khan ne ma le bdu ma ma shi. Nau song meri chu eng khan ko phwin ji ya. Thain lan sia myin kwen chu ko twi ja ya de. Meri chu eng de ka de ma ma ro meri chu ga pa la de nya we eng ni phyo phye ne. Pale ane tha ne shi ni de. Tapi mereka hang dah nenyi dah ni deh. Songau jauh jaga sanji ro, ada si ni deh. Kadai nabi jami mama ro, mau ya ane thane luar ya, si ni deh. Patrick bayi pih deh. Tego la awi mesi bayi. Jauh bi mata yang acho si ni bi. Ayi daya ka tuir itu ni ka, jangi mau si jani deh. Songau jauh jaga, nama thami sanji deka, ada mesi ro bayi tisau ni lagu tu ya ni deh. Jauh ka daya daja tego sesi deka, cuaca deh lade tu mahu. Lainnya itu kau naik kau cerita dia yang ribet jago tu ya lidi. Eh, nak maro? Sabli mende ni pelai juga tisu ni dek langgu sesi ni jaze. So nak jauh jaga adi emasi dek lu alanggu kau yu sesi de. Cacau tu ka? Tapi jangan lima apa dek mau sini pinen memisi. Eh, bawa malu lima apa dek? Cacau tu ka ka? Yang cima engi bawa susu bawa odan caya jau. Eh, bahasa meri juga tu makau bene eh bawa jago mata ya lo. Amin tau tara jau. Tapi jangan lima ya. Eh, baru nak kata aku, layak cang caya baca, biar biar ni deh. Tapi jadi mian ni malah rugi deh. Tunggu biar dulu pun, eh biar ni sejuta ni caya cang ni, kalau layak cang caya cang, biar biar deh. Di dalam dua betul deh. Betul pa? Dua home itu mian perlu betul dah ni. Mau ingat jodoh lu tu, biar dah caya deh. Tapi tu ni betul pi, di dalam ni biar biar pa. Ali mian mian, jangan lu siapa kau mau caya mian pa. Tu ni mian, mili culu kau pa deh. Dua betul ko, mau ingat jodoh so biro. Eh mama kau tera apa? Eh lau biar yang nebi, so nau jauh jaga, aje ini ko tapoh bau tua lir lori. Tu yau jaga mau jawa, berdua lale. Alau kesana, kanau dua bego tua lala, tu yang ni yang siwa bi. Ti mumiu ka, macam kanau dua jom yari, amumiu piade. Mei ma piade wa, acha dia ni, pah biar ni lagu jemi deka. Labu laja pahmi sebo, ubah temi ni mati ha biu bi, acha ni aku, kiri tua ha, biu lede. Nau mata si penyayang labi. Labul aja pemirah cakuli kau tak cinta, tama mahu cakuli kau ni tu sama sih dia mima gua ni asalon tapi dia mumiu gua, macam mana tu ya buli deh. Taja ima sih dia luli yau dogo, luar dia sesi mule pulau cie, acha acha utari, dalam zari sahui cijen sari saunau dia pulau yang mekai saru gua, sesa ti caja pulau pi nama, tadi mili dia mili cogo siang pujen, ti sauni dia petu langgu siang we secha yubi, tasa yang ni aku pujen ni gua selai pulau li deh. Enji bawa, jauh siapa kau ni luda muda kau pihak kebin hati ni ma, muda pihak lari, tu enji pihak bi masih mana ma bi, tu enji go, lelu bawa garis ia bi so nak jauh jauh pihak lari de, muda ga, enji ma bi nak kau tu so ni de, kau muda mah hula, hula de, kau ni kira ni lo, di ma pihak de jauh ni tu bi lau bi cemai, di ha lu tu ma bi pihak pihak lu, di dalam lau tu bi ma bi, tu so ni lua, petri sura ma ma de la, kau ni pihak de de, tu apa lu jang, enji mau jauh ni ale. Meri cua tu mau sobiyo kau dengar apa? Kamu awo tu yang ni awo tu baru juga la. Biar mi ame tu tu cini ada tu baru apa? Mojo biar ni ada ngah macam ni mula yang ni lede. Tapi mama amu game cini ada cima. Kamu apa masih ni badal le? Nyalu aku nak doa apa aja le? Kau mana bayi mama yang kau biar la apa? Kamu ane tu tu betul resi ni cale. Jono ne alu sa tu lupa time ni thale sahre utong she. Sesi mau kene acha alu tu mari resi ni cawar le. Mana bayar mak kanau dua ni, tapi mana biar nara lau bu biri, tapi mana mahu saya meja ni mari. So nara jauh jaga, tu biar ni dia cakap juga nara tahu yang saya tema dua sah ni deh. Niaga mungkin pada cima tak kau yang cing jauh bi, niaga tu nara lau si lebi. Kanau dua ni, yang orang lama ni ya bi me, tapi mana dua baga, ye si mesti ente nara jauh nara jangan ni deh. Mojo biar ni dah, tu kanau dua mah si ni baga cecah yang labi, cecah biar dua buka rok melalui gula bi. Air lu soye dua api luah, tak cah ni aku itu yang biar bi. Tepatlah ni, tercari aku tak kahiyon, macam mana ulah? Jika dia ini mabelu tu jalan mula siapa dale? Ulah bayi laga, jika mesuhi ini boleh dia tisong dua bari, belu pih bi tiga dale. Mojo a jika mesuhi tisong dua kali, jangan gua pih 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 lagi. Tua tak jangan tiga lalu, kenyataan macam dale. Jangan lupa mama mati bau. Kau mili, kenyataan kanau dua dua dale luri lagi sah tiga lah. Tiga jangan opi bau. Mojo a masih mesuhi dua bawa dua ni sah ya gua jubi, utuh jenuh lagi sah jie bi lagi. Nenek orang tua mesti ada. Mereka cuma bateri itu, mana mahu dosa terlalu pelarau, kemudian yang mana lah? Tidak ada yang mau. Tapi bateri itu, ini mahu dengan habis.
Tuh ni aku cini wo, belau ti bahasa le. Mary Jo piawi me, tuh aja no zakau kayu masai bau. Tuh lo cina lo ni dah suro, nak bayno ubi kah piu thalai bari. Kamu aja, yau jahjin kau jen sabari kau mojo. Kamu kanza me kanza jadi le tapau bau bari. Aku lo piu taro, belau kanza bahasa le. Tuh jang ne tuh piu taro be yu sabari. Kamu mima Mary Jo ne pada piro, belau tapau thale. Tersa mesi de mima dia kau ro, belau ni ne be piu piu. Lalu dia piu buwe si baru le, kau melo nai mau lo, anjay thaye ne. Mati dengan lidah mune, biar lidah. Aku lupa biar aja tu temari kumu jo. Luda dia kan mabah di leh cima. Memang sih asyik memang lu yang lu kumu jo pun mampu tahu ni bila. Mujo kau ni biar leka saunau jo jalu le. Eh ni aga ni, mujo leisa bila de. Saya pasien ni engko tanya suisau memang ni aga. Ni aga mujo ni tu kenal dua bama sih ni jang biar biar le. Sesi makin ni temak kedama. Atau lu temari kau tu ujian dia aje memang sesi dia kama le. Atau bah time. จริงๆยูเทียบอยากจ่ายแต่เจ้าไปเจอสิ่งนี้ขณะดูการนี้สั้นๆก็ต้องเอาเสื้อสีเดียกมาเลยที่อุโมงค์เนี่ยมูจ้ารู้ที่นี่เราสั้นๆมาเวชินิจังเปียบอยากจ่ายสาวน้อยจ้าวจ้าวเป็นเต๋อหลงจ่ายกุญแจเปียตัวตลุ่ยสิ่งนี้ขณะดูมาเปียหลังเลยค่ะไม่รู้ชัวร์สิ่งนี้เสียงกูตัวลีรอดีตัวยาวตัวเราไม่รู้ชัวร์ก็ตรียานีวิพีเต้ตัวมาเยี่ยมกันเนี่ยอาจารย์นี่ยาวเลยสิ่งนี้จ่ายตัวยาวตัวเราอาจารย์ดูเลยกูอาการเป็นงูทรายมี
မပြောဘဲခေါင်းငုံမင်းငုံနေလေတယ်။သူနဲ့မောင်နှမတော်တယ်ဆိုတာအမှန်မဲလား။ကျမမှားခဲ့ပါလေရှင်။ဆိုပြီးဝန်ခံနေတယ်။ပက်ရှစ်ကိုဘသူတက်တာလဲ။အရင်ညသူအခန်းထဲရောက်လာပါလေ။ကျမနဲ့အတူတူရှိနေတော့မှတကူလုံးဝင်းနဲ့ချုံထားတဲ့လူမဲကြီးကနောက်ကရောက်လာပြီးတော့သူ့ကိုတက်သွားတာပါပဲ။ဘသူမှန်းတော့မသိရပါဘူး။အရင်ကအိမ်မှာအဖြစ်မျိုးရှိခဲ့ဘူးသလား။အိမ်ပေါ်မှာလေးတွေတော့လည်းအခုလိုဖြစ်ပြီးသေးတာပါပဲ။ပေါ်လာပိုင်းလောက်ကကိုမိုးကျော်အိမ်ကိုကြောက်စရာကောင်းတဲ့အယုတ်တယုတ်ယူလာခဲ့ပါလေ။ဘလို့အယုတ်မျိုးလဲ။ကျမလည်းမသိပါဘူး။ကြောက်စရာကောင်းတဲ့အယုတ်တယုတ်ပဲ။အဲ့ဒီအယုတ်ရောက်လာပြီးအိမ်ပေါ်မှာလေးတည်သွားခဲ့တာပါပဲ။ဒီအယုတ်ကတတ်တယ်လို့ပြောချင်တာလား။ကျမလည်းမသိပါဘူးရှင်။ကြောက်စရာကောင်းလို့ဘလို့ပြောရမှန်းတော့မသိတော့ပါဘူး။အဲ့လိုပြောပြီးငိုနေပြန်တာကြောင့်ဆက်မမေးတော့ပဲဈေးရောက်ကနေပြန်ထွက်ခဲ့ကြလေတယ်။ညနေပိုင်းအချိန်လောက်မှာမိုးကျော်ရဲ့အိမ်ကိုဧည့်သည်နှစ်ယောက်ရောက်လာကြတယ်။နီမောင်နဲ့ဥပန်ကောင်းတို့ပဲဖြစ်တယ်။ဒီကနေ့ဂျာနယ်နဲ့သတင်းစာတွေမှာဒီအိမ်ကလူတက်မှုတွေအကြောင်းတွေ့ရတယ်။ဟုတ်ပါတယ်။ပလိတ်တွေကတော့ကျွန်တော်တတ်တယ်လို့ပဲတန်သေးရရှိနေကြတယ်။ဒါကတော့သူတို့အလို့သူတို့လုပ်ကြတာပါပဲ။ကိုဘက်ကမှန်နေဘာမှစိုးရိမ်စရာမရှိပါဘူး။ဒီလိုပဲပေါ့ကွာ။မကောင်းတဲ့သူနဲ့အတူတူနေပြီးတော့ကိုဘမကောင်းတာတွေကူးဆက်ခံရတာပဲပေါ့။မိုးကျော်ကတပ်ပြင်းတစ်ချက်ချလိုက်နေတယ်။အဲ့ဒီကဥပန်ကောင်ကပြောတယ်။မိုးကျော်ရဲ့ကဲကျမလှဲပရမင်းကိုဟိုးအောင်ဆုံးရအောင်ပို့ထားပြီးမှာပဲ။ဒီထက်ဆက်ပြီးအောက်ရောက်စရာမှမရှိတော့တာ။ဘာပူစရာရှိတယ်လဲ။အမြင့်ဆုံးရောက်နေတဲ့သူသားဘယ်ချိန်အောက်ပြန်ရောက်မလဲဆိုပြီးစိုးရိမ်နေရတာ။ဒီမှာအဆိုးဆုံးနေဖြစ်ပြီးနောက်ထပ်စိုးစရာဘာမှမရှိတော့စိတ်ထဲကြမနေနဲ့လို့အားပေးရင်မိုးကျော်ကကောင်းချင်းပြရင်ကျွန်တော်မှလည်းတခြားအားကိုးစရာမရှိတော့ဖြစ်နေပါပြီလို့ပြောလေတယ်။ဘာမှမပူပါနဲ့ကွာ။မင်းချမ်းသာလာတဲ့တနေ့မှာငါတို့လာချင်မှလာတော့မှဖြစ်ပေမဲ့မင်းအခုလိုဒုက္ခရောက်နေတဲ့အချိန်မှာတော့ငါတို့မြဲလာပြီးတော့အကူအညီပေးကြမှာပါ။စကားပုံတော်ရှိသေးတာပဲ။ဆင်းရဲတဲ့အချိန်မှာဘေးမှာလာရက်ပေးရဲ့သူကမိတ်ဆွေကောင်းဖြစ်ပြီးတော့ချမ်းသာနေတဲ့အချိန်မှာနှစ်ဘေးမှာအများကြီးလာရက်နေတဲ့သူတွေတော့တတိထားပါဆိုတဲ့စကားလေဟုတ်ပါတယ်။အခုချိန်မှာတော့ကျွန်တော်နှစ်ဘေးမှာအပားတယောက်ပဲရှိပါတယ်။သူ့နာမည်ကနီမောင်နဲ့သူကဆင်းရဲပြီမဲ့ရိုးသားပြီးစိတ်ထားကောင်းတဲ့လူတစ်ယောက်ပဲ။အဲလိုမိတ်ဆက်ပေးရာမိုးကျော်ကနီမောင်ကိုကြည့်ပြီးကောင်းကြီးပြလိုက်လေတယ်။ဒါထက်မင်းဟိုဘက်ကန်းဝင်လာတဲ့အယုတ်ကရောဘယ်မှာထားသလဲ။ဟင်အဘကဘလို့သိညာလဲ။ငါမှလည်းသိနိုင်တဲ့နည်းတွေရှိနေတာပေါ့ကွာ။အခုငါလာတာဒီကိစ္စပဲ။မင်းဖြစ်စီကျင်တာတွေဖြစ်ပြီးပြီဆိုရင်ဒီအယုတ်ကမင်းလက်ထဲမှာအကြိုက်ထားလို့မဖြစ်ဘူး။တော့ကြမင်းကိုဒုက္ခပေးလိုက်မယ်။အဘကတော့ကျွန်တော်မညာတော့ပါဘူး။ကျွန်တော်ယူလာမိပါတယ်။နေစမ်းမအောင်။မင်းကဘလို့သိပြီးတော့ဘလို့ယူရချင်းနဲ့တောင်းဝယ်လာတာလဲ။ဒီနေ့အဘစီလာတော့ကိုနီမောင်နဲ့ပြောဆိုနေရတွေကြားပြီးတော့တောင်းဝယ်လာခဲ့တာပါ။ဒီရွက်ချက်ကတော့ကျွန်တော်ကိုစိတ်ဆင်းရဲကိုဆင်းရဲဖြစ်အောင်လုပ်တဲ့သူတွေကိုတနည်းနည်းနဲ့ဒုက္ခရောက်ကြစေချင်လို့ပါလို့အမှန်အတိုင်းပြောပြတယ်။အခုမင်းဖြစ်စေချင်လို့ဖြစ်ပြီးမဟုတ်လား။ဒါပေမဲ့ဒီเจ้าတွေတော့ဘယ်သူမှမသိစေနဲ့။မင်းပြောပြလည်းဘယ်သူမှယုံကြည်ကြမှာမဟုတ်ဘူး။တော်ကြပြဿနာတွေကပိုပြီးများလာလိမ့်မယ်။ဒီတော့ဘယ်လိုလုပ်ရမလဲပါ။ဒီပုံဝင်ရောက်ကမင်းလက်ထဲမှာကြာကြာထားလို့မရဘူး။သူ့နေရာကိုပြန်ပို့ပေးရမယ်။ဘယ်လိုပို့မှာလဲပါ။သူကပိုဝင်မှားတာကြောင့်ဝိဇ္ဇာဘဝကနေမိစ္ဆာဘွားရောက်နေတာဆိုတော့မတော်တော့သူ့ကိုဝိဇ္ဇာဘွားပြန်ရအောင်အကူအညီပေးရမယ်။
ไอ้หลูเปล่าเนี่ยกามูจงวะตัวเจนทาร์เร่พูดวันยาวกูอยู่ลาบีอุบังกาวเปลี่ยนไปเลยเด้ไอ้ลี่ใครมาเป้สองน้องจ้าจ้าเจ้าลาลีรอเร่อุบังกาวมีเนี่ยกาเข้มเงี้ยนี่ยังไม่สวยแต่อุบมาน่าเสียลีรอเร่อพานเนี่ยตัวยาไม่เอาเทมเจ้ากูรู้เส้นเดียวยาโรพูดไปเส้นพี่ตัวลาบ่ไอ้หลูเปล่าไปตัวสกาวไอ้มาเป้เวนทาร์เร่สองน้องจ้าจ้ากาสบวยออกมาเจนทาร์เร่พูดวันยาวกูจีนีราจ้า อุบังกาเกาอยู่ไปแล้วไปไหนเด้ที่ยอดเจ้าตอนนี้ยาตรงนี้จ้าเกลือจี้ยาลากระดามเขาละแม่มาเลยไอ้ลูกพี่ไปพูดวันยาวกูจีนี่เนี่ยใส่เทมาตัวมีพี่ลาตัวแค่ใจยาลีเด้แต่เจ้าเอาเสียใจจีนี่ไปมาอุบังกาเปลี่ยนไปเด้จี้ยาโรตัวเจ้าเสียเก่าเนี่ยไปลูกยอมอยู่เลยปะซอจีพูดวันยาวลูกคอยซอจีอาไปลูกพี่ไปยอเจ้าเสียเก่าเนี่ยปองมันตัวมีพี่เนี่ยยาลีพูดวันมาเกลู为啥不还没要呗呢？可路叫些个呢？没啥不还要你呀啦呗？诈骗？这要图啊，算得的些牛马不呢？从哪找啥个？都路要个算命来着？哎，谁见得老多失败嘞？咱们明天的路，路里要个再来拿牛肉，没好不包。这路算下来，就那地方表表吧，安排。为啥说这里啊？这生意呢，闹得现在都没水。那什么，长谷家的，这出来嘞？为啥这个呢？ พ่อเวเน่ลูกพี่เราจ้าบุเร่เขาเดิมเขาละจ้าเราจ้าบุบาร์เร่ไอ้ลูกพ่อเวเน่ข้ามาตัวเกี่ยวกับมาเอาเมียลูกน้าอุ้ยจะดูเอ็มยังยาวลาบีโร่พี่จะซีจ้าเร่น้าอุ้ยจะเปย์จ้าเร่ที่เราไปดูเรื่องมันเลยพ่อเวเน่ก็ยังเชียร์เราตัวเกี่ยวกับมาเอาเมียมาเช่พามาพี่มาเล่าหน้าอุปโอตัวกูจ้ากาวเวเป้บุเอจ้าอย่างที่ใส่ชาเร่ตัวมีชาลาบุตัวท้าเกเรตไปยาตัวมาเร่ตามเล่าไปติดสาพอยน์เนาะตัวเล่าเจ้าข้ายาวจ้าเป้ แต่พยายามที่จะชี้ชี้ในการเวสเซาเซาไปลูกพ่อเวน่าอาเมียนได้มูลาเชนิตาปูบีเตอร์ที่สวาอาเมียนเนี่ยไว้จะบอกเยาว์จ่าเลยตัวอาเมียนได้เซาเซาไปเดี๋ยวจะไปเอาเลยมาสาไปจ่าเลยช่วยส่วนช่วยงวยส่วนงวยทำมาไม่好แต่ที่ชี้ในพิสิโลเจนในปีเกจ่าเลยช่วยกองพยานในปัตตาเตมาเอาแก่สุดเล็บกัวพ่อเวนไม่ไว้จะเอาการเวสเซาเซาไปลูกมีชูนั่นเนี่ยเล่าอย่าไปลูกสังกังพิเกเลยน้องมาไม่มาพิจารณาเนี่ยพยายามทำหน้าพิสิโอพิมามิลูกเจ้
ลูกสาวเขาเนี่ยพี่จ้าเลยพี่วิพี่ตาสุดเลยก็ล้านยี่นาวะพ่อหนี้น้องมาเนี่ยเนี่ยพ่อเว้นตาสาแล้วลูกสาวเขาเนี่ยพี่แค่จ้าเลยตัวเล่นนี่เอาสโลไม่มาเนี่ยปัตตาลูกตีจ้าเลยพี่วิยาไม่อุตส่าห์กุญแจยี่เดโม่ปูไปลูกตีจ้าเลยพี่จ้าเลยไม่ว่านั่นจะไปปังพะมีอ่ะแต่หนูสั่นเอาจ้าลูกตาแข็งยาพี่เนี่ยอะไรจะก้าจ้าเลยก้ามูจ้าว่ะแอนเจ้ท้ายเนี่ยถ้าพามีอ่ะสั่นเลยเชื่อกันเลยเชื่อกันเลยลูกเ
老高妈妈刚来没骂人似的喽，刚来没骂人嘞，俺们还是家那边，别想了他干了嘛，甚至嘛那为干了，没有没有事的喽，这到底要了周围没没没对谁给那边么好来了，偏偏偏了嘛，爸妈么表白刚刚打理了人，他这把叔叔表白，为啥人不为那一张，他姑的一张，就那不好多那样，表表为帮了，送到家家表扬，五百刚刚，是不会不干些的刚那个，些的快到那边嘛。 为啥会通过这张呀？秋哥，俺都臭皮表表来的嘞。通说嘞，我好了也得白嘛。李姐姐，俺们说李姐表他真臭皮撇的。他也把皮都来个，俺们说俺臭他都来白撇的。白水欧这老个，俺们别话说俺对他吧个。明明他说俺那家的白水，俺那的白水欧都么好。明明说俺秋哥，拍白来钱片，俺那的俺屋里的白水个，俺瑞是为没别多嘞。 哎，老板，创业包，今日是看这都大我哥哥，而且是看别种公路段的，是伢个，明明也是说一年，俺屁股你来这一卡，特别大我哥哥，如果说今日是看过，这两边俺们受苦，俺们奶奶过，通过进路，谁好，跟他一边伢个，手里的，跟他一是看那个，这是没这是，这两年一卡，大我哥哥，明明也说一年，这可怜的，这两亩开开来的。 跟那一边伢是看爷，这是哪嘛？还见得了表现没什么些，伢边伢说，这边没什么些，像这国外没得啥子呀，别话没什么些呢。龙王早些给买的，都拉得地喽，什么些个明年了搞，今年了搞，明年了搞，某年了搞，哪哪把娃儿爷，操了木片了搞，俺们有没有三得大个，俺们叫哪哪嘛的。
干那一边伢生生个，这伢里的，俺里路，没一里没路呢，三大伯比老大个，街头米场古来路靠近撇的，不路三大的，不路场古大个咯，阿爹是表表妈大人，偏从南边没，干那一拿双生嘛，阿老虽然最大的，明明有看那个，不然那对面那个阿比妈，我年年年的旁边来带现金生个，小二姐姐阿头钱呢，有看那对面没，我年没对面，妈呀老卡皮昂。 小罗干嘛露面啊？姐姐阿头请我，创业包钱多么好，干那一边伢安迪嘛先要钱路靠家里，阿弟什么？老给刘大撇的，特别大娃家个私下先个，明明也算一片过年钱多么好，明明偷拿的，带的算的，特别大娃家个过年少少白钱片，把人没先大娃家，创业是看我这两大人个，创业包钱路，一件事行，干那一边伢先那个靠我里的，哎，罗干那一边伢。 啊，三三五这两样嘞，干那一三这什么可能三十倍？啊，三那嘛六万那年末的一片新的倍嘞。啊，慢些些，街头米场估计啊，特别大瓦家业，都让特地呢，干那一边伢个面农木不老实那个三大钱买撇的。哎，六三大钱嘛，苏拉干那里是看大撇的嘞。马哈干那里是看三大木嘛，谁白三伢三大钱撇的？哎，你身上那那两边六万差了差六点的嘞。 มาหาแกนายมาจีก้าอาบอดะพี่ตาจังเวน่าอายุแค่สามหมื่นกว่าปีนี้มีก้าที่จอดะพี่เจ้สิบกว่าปีนี้ตาว่ากากาอาบอดะพี่เจ้ลูกีอายุก้ามกงแค่สามหมื่นกว่าปีแล้วสุรนัยน่ะก็สันต์เจ้าเจ้าทั้งกู้เจ้าลูกคอยเอาไว้จะมาอย่าลืมมุ่งมั่นตั้งใจดีอ่ะก็มันยังนายเอาพี่นี่ได้ใช่ไหมอายุมาหมูเปล่าสิล่ะก็สันต์เจ้าเจ้าจะมีทั้งกู้เจ้าลูกคอยเอ้ยลูกอาบอดะเนี่ยสันต์เจ้า ได้จอดในสันต์เจียงปิวในเจมาตาว่ากางมามามาอยู่อ่างตะลีเปจิงอแม่เดียวมีเจมาเปียอ่างยอดจ้าเจงอ่างเงี้ยนี่อาเปจิงมีจีเลียงสักราเรก็เพื่อนเปจิงเพียงเสียเสียตัวใหญ่เป็นยี่สิบอันเนี่ยแต่เป็นตาว่ากางก็จะกู้เปจิงกู้ยี่เจงก็เสียทองกู้เลยมีทองกู้เลยลูกจะเปียคนเนี่ยทุกที่อาเซนจะเปียมาเลยปัตมาเซนจะเซงาโลเสียรู้สูเวปีเสียโนก็เสนอจะสามยาจารีทุกที่อาเซนยาวปี แต่เพื่อนที่อาเซียนพี่เจ้วันนั้นเราจะไปเลี้ยงเต็มจ้าบารีที่อาเซียนเอาเมียบีเอตาวกากาการเจ้าจีเนตกว่าการเว็บพงนาจีเอเลมาการนายเลี้ยวว่าชัดดีกว่ามาบ่าวจ้าเสียบาลูกระดิ่งสาบิวจ้ายารีไอ้น่ะแต่นายจีเอตัวเล็กสินี่จ้ารีการเจ้าจีเนตกว่าการเจ้าการเจ้าดีทว่าเย่ป้าบ่าวกูการเว็บนี่อาลงกาที่อาเซียนเตียเอาเมียเนตาวกากูโจโซนกุนซาจ้ารีตาวกากา มหากรณ์ไอ้การเว็บพี่ตัวบีอันนี้จะพี่อาจจะเห็นสิ่งเหล่านั้นก็ชาวตัวเลยบีตัวก็ที่สานเนี่ยมีก็เอาเว็บมาอู้ก็ยาวสีตัวเจ้าแม่พี่เจ้ตัวที่อาเซนจะเป็นน่ะตัวที่อาเซนก็จะเล่ามาอัตราบ้าการณ์ไอ้เป็นยาริโก้จะเซนจะเล่ลายยาริถึงเกิดอะไรขึ้นยาริเนี่ยเสียเสียงเนาะก็ไปดูก็เลยมาตายยาริเนี่ยการณ์ไอ้เป็นยามาจังงานยาริเป็นยามาเข้าไปเสียเสียงตัวก็ก็โน่นเนี่ยทายใจจะไปเต็มใจ อันเดียวที่การนี้เนี่ยด่าเต็มใจยาสีเลยเป็นยาพิลีเลยอะไรแบบนี้แต่ที่อาเซียนขังไว้เลยเรื่องจะจะยามาพิจารณาจะตัดตัวเลยเป็นเลยเสียเป็นยาเป็นตัวกับเป็นยาคิดจะเป็นยาเนี่ยรู้บ้างแต่ไม่เส้นเงี้ยพิเศษเลยกูว่าเรื่องจะเต็มใจยาเลยอะไรเป็นยาเรื่องก็น่าเลยอยู่มั้งก็จ้าเจนจำยังเป็นเป็นยังเด็กคนเนี่ยจ้าพ่อต้องใช้ในเนี่ยที่จ้าเจนเอาเรื่องยาเลยลูกเย่เจ้าเนี่ยพ่อจีบเนี่ยวันเนี่ยจ้า วันนี้จะบ่าวว่ากูเต็มใจยาเลยขณะคนนับอันนั้นอาเซียนจะวันนี้มาจะบ่าวอาชาขณะรีกูปองเซนจะเด็กก้าแต่สัญญาขณะยืนรีกูปองดีดีมาส่วนลูกแค่ยาบ่งรีกูเลี้ยลาสีบุยาเลยลูกพี่มาอยู่ขณะเนี่ยนี่พี่น่ะเต็มเด็กก้ากาลูกคนเลี้ยบยาขณะเนี่ยอาชาปองกูวันนี้กูเปล่ายาบ่งแต่เดียมาลูกบัวกูยาไลขณะเปล่ามีอาชาปองสั่งไลเนี่ยแต่เดียเลี้ยนี่ดีมาแต่สัญญาจีด้วยตัวเด็กข้ามารอ วันนี้ก็ลูกพี่ก็เปล่าไปเจ้าคณะก็สั่งยูจิมาพิวรอไปอาจจะเส้นเส้นก็เส้นมีคณะยูนี่ก็สั่งยูไปนะน่าสงมาเลี้ยงคณะเนี่ยเลี้ยงจะไปหาก็ตัวไปมาหาเลี้ยงจะจีเนี่ยมีเยาว์วันนี้เลี้ยงจะเนี่ยป้องสับไปแต่ตาเล็บพี่ตัวอ่ะโจ้จะอาทุยาบงก็เลี้ยงจะเต็มใจยาเลยมีกูรังกาเลยเลี้ยงจะดูยาเลยที่แต่เส้นจะได้ภาวนาป่วยยาเลยภาวนาป่วยยามา มิมิเอซ้อยเองตะคุเรเนเอาเมียโมกะเคเรคะเสียเชนุก้าวางเงินกุญแจตะกูไปเลยอาพี่ไปเลยเสียเชนุก้า
ตาวกากูจะขาดยาเส้นโยบินยาเนี่ยเนี่ยเต็มไปเลยเส้นโยบินยาสุยามาอาสวงเงาเนี่ยจะไปยาเส้นสวยเองก็พอเท่ายามามาตีใจสวยเองตัดดีก็ต้องอยู่ไปเลยเชี่ยหาเส้นโยบินยาไว้เพื่อเดย์ไอ้ลุงเนี่ยจะไปตาวกากูแล้วเนี่ยจะไปเจียมพิเสียสิมาตาลายจะดุยสิ้นเวรสิเรนี่กูต้องอยู่เลยเดย์ต้องจะเด็กเข้ามาเลยไอ้นี่แหละเบียนอาจารย์สอนจะเด็กนี่แล้วเนี่ยก็ต้องอยู่เลยตาวกากูไอ้ลุงเลยลาเต็มใจ และด้วยเต็มใจในและด้วยภาวนาปวารีจูซานในกาลามาเล่นงานในลาวจารีนี่เป็นเสียเวสีมาเต็มใจว่าพี่เด็กเต็มงานสาวรีก็เล่นลาเต็มใจพี่เด็กขาตาวกากาเลี้ยงหลานงูด้วยมามีมีเจ้าเรียนในปีใส่ใบใส่ยาในภาวนาใบใส่ยาเรโก้เล่นลายยาเรอุปเสสียกาจะรีปตินีพี่เจ้าเอาไว้มามโนดันในยุ่งจับยาตาเต็มใจไปเลยทำไมไม่เมียเนี่ยเต็มไปมาสาวิตรีไปเจ้าเต็มใจเจ้าอบอยู่ดีมั่วอุปเสสียกา ลูกเจ้าเต็งงานจะได้คู่กับเจ้ามัวมีอาเปียวไปตาวกาเปล่าจูซาเลยอาเท่าเดือดสุดาโก้เอาไว้กันในแก่แค่นี้เองตาวกาในนี้มีมีกูก็ตาอาโก้พิวในยาดีมาในชีวิตจ้าจ้าเจ้อะไรข้าตาวกากาเสียกาตัวก็พิจารณาไปเลยอยู่สาบีเสียเปียอ่างเงี้ยมีจ้าเจ้ตาวิเมจูซาอาเท่ามุกก็ไม่ชอบจะเป็นเสียจูซาเจ้เนี่ยตาวกาเย็บเปลี่ยนใจเสียจ้าก็มีอะไรข้ามาเสียกาจะเป็นยังจ้าเจ้นี่เป็นลำบากพิจารณ์เนี่ยจะกูไปเจ้าหนูพิลูกเจ้ อุบังกาไอ้ลูกพี่พี่เนี่ยก็ส่งดาวโจ้จ้าเลยแต่บอกจ้าตาลีรอเลยอาบ้าพี่พี่มาเวชินอะไรที่ได้สวยเนาะที่มัวแต่ลูกจ้าชาวบ้านจ้าแค่มาเวลูยินยินยูพี่เนี่ยสิครับจะเลิกกูเท่าไปมีนี่พานี่เองมาเข้าป่ามาโจ้จ้าเองอุบมาพี่ไอ้เนาะอาซาชินเนี่ยจูดช่างวะแต่เนี่ยมาเราจู้ยังส่งตาป้าชินเราไปที่รู้ไว้ปะแต่เราแค่เคยไปเฮลี่ปูสามอยู่ไว้พี่ตัวจ้าพี่ที่กูรู้ชินมาไว้เสียชีวิตเลยชินเนี่ยจู้ใจ พี่มาดูเรื่องภาษาสุดาไม่ใช่ไหนมาอุลุพี่ยาส่งน้องโจ้จ้ากันแต่พี่จะใช้อะไรไปทายากาทายอะไรเจ้าพาไปพี่พี่พี่บอกน้องโจ้จ้ามาพาไปอาบารู้อะไรเจ้าทุกตัวเองเนาะฉันน้องเลยตีไปจ้าบ้างไอ้ลูกพี่สูบีเปลี่ยนน้องหลีรอเลยตัวเปลี่ยนน้องมาอุบังกันนี่มาเนี่ยโมจ้าลูกตัวยามาพูดวิญญาณจังกูสั่นละพี่สูนี่จ้าลีเดอาบ้าที่เอาทุกอยู่ตัวพี่ไปลุล่วงมาเลยมารู้อะไรเป็นนี่เนี่ยสาวชาวพี่ตัวพูดเปลี่ยนวิญญาณม
นี่มองเนี่ยดูอภิญญ์กูพิจารณาแค่จารีรอดีอากูจะรอนี่มองที่เอามาอะไรอย่างเช่นนี้รอดีนี่มาอ่านยามอ่านแต่มันก็นี่ยาราจาวนมาเข้าไปอุบะกาวเนี่ยดูด้วยบีตู้เสกข้าวเนี่ยเล่าด้วยกูเล่าเนี่ยยาราจาวกระดูกแต่มันเป็นมันมันไม่แค่ไหนเอาเพียงนี้เลยตู้ใหญ่กระดูกแต่มันกูอันนี้สิ่งที่จ้าตู้เรียกเราเปลี่ยนเลยเนี่ยกระดูกมันแค่ดูละไปเลยจีว่าฉันเอาตัวละมาเข้าเปล่าพี่จะช้าเราเลยสิ่งนี้รู้ปะ แต่เล่เส้นพี่บ้ามาเลยอันนี้ก็ลาเรียแต่มันก็งานยาดสิ่งเหล่าจีไม่เท่าเตรียมท้องหนูรับไปอันนี้จะกล่าวจากนิมมองว่าจีนี่เลยดีที่จะเทโรจะช้าเราเลยสิ่งนี้ดีหรือเปล่าเราอยากจะมันมาเปลี่ยนท่อเปล่าไม่รู้เปล่าอะไรจะมาจีน่าตัวเลยดีน้องตุนิมาโรยันนี่ว่าเฉยมาเชียงกบกับยานลาบีเอ็งเปลี่ยนยาอย่างสิ่งเดียวตัวเองก็มีตัวมีเนี่ยยาวลาจารีอย่าตีจูเน่ จะช้าพอที่เอาตัวไปพิจารณาอย่าตีจูเน่ยาตีจูมีเนาะอ้าวตาลีเดย์เฮ้ยอย่าตีจูบ้านะอย่าตีจูอาเก่าเนี่ยพี่เองเนี่ยวันละเจ้าพี่จะตั้งเลยเนี่ยนี่อาทางเงี้ยไปอย่าลีเดย์เนี่ยลูกกับยานาบีละเข้าใจเนี่ยบางกิสานี่สิโลเลยไม่แม้แต่ไม่อย่าเลยอย่าตีจูมีกันเลยอ่ะจะคู่กับเจ้าสิมาตีละเจ้าเช่นนี้มาไม่ตีไม่ตาเล่าชาเนี่ยเดย์ไม่รู้อะไรหรอกเพราะว่าตอนนี้เจ้าหนูเนี่ยสิวันละรับอ่ะอย่าตีจูเราเก่าเก่า
ထဲအလုပ်သိမစင်းနိုင်ဘူးအဲဒါကြောင့်အတော်စီတော်မလာနိုင်ဘူးအလုပ်မစင်းနိုင်တာကြောင့်ကျွေးမဆက်နိုင်သေးကြောင်းတတိပေးလိုက်ခြင်းပဲဖြစ်တယ်မြတ်သေးကျူကတော့အခြေအနေကိုသဘောပေါက်ဟန်ရှိလေတယ်နေဒီလာကုံလောက်ဆိုရင်တော့ပေးစရာလေးတွေအဆင်ပြေမှာမဟုတ်လားအမေကတော်တော်သိအောင်သာဒီမခံတက်လေတော့တော်ကြငါသဘောပေါက်ပါတယ်မြတ်သေးကျူလာကုံလောက်မှာတော့အလုပ်မှန်အောင်ဆင်းပြီးတော့ရတဲ့ငွေအားလုံးဆက်ပေးပါမယ်လို့ကတိပေးလိုက်လေတယ်မြသေးကျူကတော့ညီမအောင်ကြည့်ပြီးစိတ်မကောင်းဖြစ်နေရရှိတယ်။ညီမကမြသေးကျူရဲ့သဘောကိုသိလာကြောင်းငါနဲ့ကိုနားလဲပါတယ်မြသေးကျူ။နင့်ပေါ်မှာလည်းဘလို့မှမထင်ပါဘူး။ငါဘက်ကကြေပွန်အောင်လှုပ်ပေးမှာပါ။အဲလိုပြောလိုက်တော့မှမြသေးကျူတို့ပြန်သွားကြလေတယ်။တကယ်တော့မြသေးကျူရဲ့မိခင်တော်မြလေးမှပြောလိုက်တဲ့စကားကလောက်ကုံမှာပေးစရာရှိတာပြည့်လျအောင်မဆက်နိုင်ပါကတမန်ပြန်သိမ့်မယ်ဆိုတဲ့စကားကိုတော့မြသေးကျူကပြောသွားလေတယ်။မြသေးကျူတို့ပြန်သွားပြီမယ်လေ။နီမောင်မှာစိတ်တထင်ထင်နဲ့ကြံခဲ့လေတယ်။
แล้วก็ยังอยากกูมาเวลาเราไปเบื่อใจเนี่ยจุยอ่ะตัวย่อเยี่ยมอ่ะตัวมียาหนีเลยเด้ข้าได้เนี่ยยามาเปียเราเสียมียาเลยเด็กกามาซาตาปุ่นเนี่ยเฉยมีเจ้าหน้าจุยสันนี่เราชีเดียจุยอ่ะเต็มมีอ่ะจีพาเจ้าเนี่ยสุรอ่ะตัวว่าตัวถ้าเจ้าเนี่ยจะไม่เพียบไปเลยอ่ะคุณเราเริ่มมีสัญญาเลยยามยาลาไปไม่มียาเลยข้ามาเราตัวย่อเยี่ยมอ่ะเจ้าเนี่ยจีเพียบไปเลยยามเดียจุยอ่ะเราเนี่ยเนาะจุยต้องบุลาลาโก้มีบ้าเรียยี
ตัวเองเชื่อมาชีเรกูเปียบออกมาทายในใจพี่ยาชาวตาที่เอาลานี่ลูกเป็นเทลามีเรย์มันนี่มวยยาวลาโรมาบ่ห้องมันตียาลีเรย์ไอ้ลูกมาแต่งงานเสร็จจะเล่าชีพีพี่ยิ้วกับลาเกะฮันเน่เลยไอจิตลงเลยทารีเรย์นี่มาทายยาวมีโน่เวลาปี เจ้าข้าดาวดาวเจ้มอลลุนูเจ้าข้าดาวปียาเจ้ทายมาบ้างนี่มาว่ากูเปียบออกมาเนียเบบีเจ้าข้าไปได้เจ้ไอ้ลูกจีก้าเจ้ดาวปีน้ามาเจ้าสุดเจ้าสุไลเจ้เจ้าสุดในทักเว่กูมาตีเจ้าอีกกูมาตีเจ้าเจ้ตามีวะลาหน้าโตแค่เคล้าเบวเบย์ยักกะลาลาบาลีกูว่าเบวตัวมาบาลีเชิงเดมิชิโร่เนียบ้ากะลาเกลาบ้าเอาบีเอาอย่างเด็กข้ามาไม่อยากกูบ่าวเนี่ยกะเรียกเว่กว่าตัวเลยนั่นมาเว่เว่เดียว ยังเอาแต่พักกันยารีมันนี่เลยลูกแต่ยังจ้าเนี่ยลาชาลาบ้าแต่ยังสานาเราไม่ยาบ้าวนั่นไม่ยาบุตรมีอะไรยาเนี่ยเสียมาเลยเห็นนี่มาสิเทมาตัวกันเลยเอาตัวเลยเดี๋ยวอุบังเอาสิมายาเนี่ยเสียสุดเลยนั่นไม่กูไม่จ้าขนาดจ้าเนี่ยลาจ้าสิเทมาตีนี่เลยอะคุกี้ก็ยาเนี่ยเสียกูไล่ชาเนี่ยลาโก้เนี่ยไม่ตัวเลยเพื่อเลยแต่ลาลูกเอาตัวเจมีเพื่อไปเลยเจ้าเปล่าเนี่ยไม่เอาจ้ามีจ้าบุรุลาเมาเนี่ยไม่จ้ามีบ้าว ที่ยามาโรที่เนี่ยไม่มีมาจ้ามีบ่าวแต่เรื่องที่ช้าช้าหน้าสุดที่ยามาตุ้งชิมาบ่าวเว้ยสบิทับเปลี่ยนเลยเดี๋ยวเช้าเนี่ยไม่ได้มีมีพี่น้องท่าเลยพี่เจมพี่มาบ่าวคุณรอเชมชิโร่บ่าวเป็นมามีอาเจมเหรอลูกเสกุท้าบ่าวเลยที่ยามาตีจ้ามชิโร่เป็นมาเจียแม่น้องมาตีเดียบ่าวเว้ยเต้นต่อตลอดบ่แค่กาลาเลยเต้นไม่กังลาบ่าวเช้าเนี่ยไม่ชิโร่ลูกที่มาเวทเนี่ยเดียบีโร่มันนั่นเลยมาเวคือยี่สิบบาทละเจ้าสุดเดี
ไอ้มาสิเดทำไมเห็นโชคกูเป็นเต้นตอดลูซี่มันไปอ่ะขี้เด็กอ่ะมองมองเนี่ยซาตาเปียนี่เดนี่มองก็ทุรุซ่าจ้ะมันมีอะไรไม่ยาวอะไรขี้เด็กจีก็จีเนี่ยแต่ส่งตะคุกูตุรียานี่มีเดลงเงินเดลาไปแล้วก็แล้วมูร้อยออกมาผู้มองโนเองก็ขี้เด็กเดียวยาวอะไรลูเซนเซ่ไม่เข้าไปไว้จ่าจะอุปยันเนี่ยแล้วเดี๋ยวผู้มองโนติดสาบยาจ่าละจ้ะผู้วันนั้นเอาเมียไม่ไม่ทราบว่ากูเปียโนยาไปหรอเลย กูยาวอะไรขี้เด็กจีมาไอ้ลุงเนี่ยทุรุซ่าจ้ะพี่นี่มาลูใส่เท่ากันนี่ด้วยนี่มีเดียอย่าอุบายเชียวดอกนี่มองก็กูเสียเลือดดูเนี่ยเอ็กยันเนี่ยเอ็งชิกมาสิเดียกูพี่บอกมาเว้ยท่านมีสกับพี่นี่จ้าเลยขี้เด็กจีก็เดินมีวันนี้มาเจ้าเลยมีอุดีบาลูเข้าไปเลยอันนี้เป็นมารอท่านเอาไว้เนี่ยเลยยามีเว้ยเราไม่มีอะไรใส่ท่าหรอกสิว่าอย่าดอเลี้ยงเลยเลยโอเคเจ้าเอ็งนั่นมามีว่าอะไรแต่บอกมาดูเรื่องตัวเนี่ย ชิวมิโลมีว่าสวยมิโลย่าสบายใจเราเสียหน้าไปเราเอาเย่ยาวแล้วไปคุณรู้จริงมีว่าอะไรไม่ใช่หรอเปล่าเจ้าดูมาเลยสวยมิโลตาจีอันยามยามไม่ใช่หรอตัวเสียเดียวก็ยาวนี่แต่ไหนตัวเนี้ยกูยี่ไปยาวลูไล่ฉันนี่ได้ปะก็มาเลยจ้าแม่ไม่อยากไปลูกเขาบ้านเลยนี่มองมาเปล่าจี้อะไรเสียไปไม่ยุติบุญอะไรแต่เธอยังไหนจะสวยเนี่ยมิวจ้าบุญเลยไม่เข้าละจ้าบุญตัวเราสีอะไรเป็นยามาจ้าบุญอะไร ที่รู้ว่าเปล่าแม่ไม่จ้าบุญเลยสุดาจะเบื่อที่คุณมาจ้าบุญหรอเปล่าตัวเบื่อมาสิเลยสุดาหรอจะนอนมาตีเปล่าจะพี่เนี่ยสกัดเจ้าคนเนี่ยยาวหนึ่งยาวจ้ามาตีมาตาพี่ยันช่วยยาลีเดนี่มองสกัดจ้าหรอวุ้ยเปล่าพี่ยันหนึ่งลีเดนพี่มาลุยสกัดเอาพี่ลีเดนยานั้นเชื่อเป็นมาสิเลยสุดาไม่พี่ยันเลยนี่บาลีพี่เอาตัวตุ๊กชายยันช่วยสุดาสกัดหรอเปล่าจะพี่ยันไล่ชายแต่นี่เราตุ๊กยามาปอแม่มาเลย ถ้าเธองานที่อยู่ยาวก็เรียกไม่ออกแก้แค่จีเนียแต่กูก็สมัครพี่พี่ในวงยาเลยลูกสักครั้งสาวพี่พี่เนี่ยที่รู้ว่าแบบยาจะนอนรู้สิ่งยาเลยตุลีจะกล่าวว่าสิ่งพี่เลือดเต็มไม่ใช่ลาบ้าแต่กูไม่เข้าใจกูแต่มีความเข้าใจมีรักแค่แค่ช่วยในยาลาบ้าไปแม่มาเลยนี่พาไปพี่พี่ไม่อยากทำให้เด็กหน่อยช่วยบุบีแต่เนี่ยเด็กคงเป็นปีชาเลยง่ายจะจู้เสียพี่ในมารอจะเอาใจตัวมาแต่กูยี่ปีตัวยามาปอไอ้ลูกพี่วิตุเลยลาเลย
เรื่องจริงๆก็ไอ้ช่องตัวเราทบิโอคุณพี่บอกมาเต็มท่าเลยแล้วพี่โอเต็มเลยจะไปบอกกูต้องช้าอะไรดีเดี๋ยวมีอย่างไม่มีเนี่ยช่วยดึงเงินเงินเงาช่วยกูด้วยอะไรจ้าอ้าวตาลีเดี๋ยวเล่าสิไม่เคยเคลื่อนไปเลยแล้วมันไม่เอาละสบิมีเดี๋ยวได้ยังไม่เอาไปแก่มาเลยพ่อจะไปแก่อะไรเจ้าสุดเดือดเลยตบท้าเลยปอจะเอาเดี๋ยวเราไม่ไปวันไหนอุจิเย่จะเอาอุจิบอกมาป้ามาสั่งยาไปไหนนามิวไม่ใช่เปล่าสบิมีเลยเดี๋ยว เมียอ่ะตอนเลี้ยวเราอาดาเวอเราไม่อะไรงูเมียวไม่ต้องมาแค่นี้เอาในย่ามีเมียเทนี่เด้อล่ะชุดอายุว่ากูเองเมียอาจจะเจอพี่นี่เองสุราเลยง่ายมีบาร์เลยนี่มองก็ใส่เหล้าชาวกันในมีได้เองชุดอาเราเข้าบาร์เองจนว่าพาพี่เราไปยามาเลยไอ้เราพูดมาเรื่องมีได้เองก็อุดีปากก็แต่พอจะว่าจะชอบจังเลยเลยที่เราเลยเมียไปในสุดอาเวอที่เราพูดมาเรื่องเปล่าเลยพูดไปเส้นบีร์บอกว่า ไม่ว่าการเล่าไปยังมันนักกูเบื่อสิเลยพาริมาเลยไม่เมื่อสิ่งที่มาชีวิตพ่อเองยังเนี่ยยานั้นสิ่งอยู่ทุกงานสิอยู่แล้วไปอยู่มาเว้ยสบิพอลีเดอันนี้จะกาจาร์อูดีไปเช่นเดียวแต่พอเป่าตัวลีโอเลยตัวสบวยก็มามาไม่อยากเนี่ยยังได้เล่าเจ้าป่านี่เว้ยช่วยดึงงานช่วยดึงงานรู้กูแต่เช้าจีนี่บีมาเปลี่ยนเปล่าเลยเจ้าขมิ้นเปล่าเราจะนอนมาเล่าเปล่าสิ่งเรื่องนี้มันจะไหนสิบาสิที่เรื่องมีเรามาเล่าเปล่า อุดีปากะภาษาเทมาวานี่ยังกูไม่ตรีกูตรีกันเนี่ยทวีเท่าไรเจ้ไม่รู้ลูดีอาเสียป้ามาเลยกูก็ไม่ยานไหนมันงาตีบาร์เลยทวีไม่งาหรอกวุฒิอาเสียใจเปี๊ยเสียเสียเปี๊ยบีต้องเสียเสียเราต้องมาบาร์เลยที่นั่นเลยสิ่งเอ็บไม่ไปทำอยู่แต่ตัวต้องไหนเลยเปี๊ยเต็มมาไปเปี๊ยบาร์เลยงาไม่เท่าตัวต้ามันลูดีอามาเข้ากูไม่สาดเดียวเลยมาเข้ากูแต่ที่สิ่งเอ็บไม่สาดเดียวไปไม่รู้มาเปี๊ยบีไม่รู้ละเทมาชีเรียบเสียว อาลูจีเนี่ยเฉยมาอยู่ลุยอะไรไอ้ลูกพี่สบายว่ามาเต็มท่าเลยช่วยดึงอะไรไม่ดึงอะไรปะกูแล้วเนี่ยอะไรยาอาลูพี่กูตัวลีโดเลยไอ้หนูนี่ยังก็ท่ายเนี่ยพี่อะไรเจ้ลูกพี่เขาจะคุยกับเขาสุดละแต่มาจะเข้าไปยังเลยจ้าเลยเฉยมามีแต่เด็ดดูละไม่แม่ลูกชิโรมามาเข้าปูมาจ้าเก๋ไม่ดูเป็นเนี่ยสุดยาวลาโรเมสุดละยังไม่ท้าบีโรไอ้ลูกพี่ยังเนี่ยเป็นเอเยจิกาแต่พี่ชิโรลายา ตัวเราเนี่ยสามแต่จีมาบีเชื่อทว่าลาลีเดย์ขณะกูจีก้าเจ้าเสียกาวลาเอาจีมาลาตัวเราเนี่ยเราจีเวกาเลยเลี้ยงไว้แต่เนี่ยพิวทว่าลาลีเดย์เนี่ยเราเนี่ยเราจะลองนี่ยังไงบีกูงงเลยเป็นทว่าในลีเดย์นี่มองกาเลยเจ้าเสียกาวเนี่ยอาจจะบอกขณะกูจีก้าเจ้าอยู่เจียงเทียนซองเนี่ยเราไม่แค่มองจีนี่ลีเดย์ที่ขณะกูจีก้าจะคุกคุกเราตัวไม่เห็นมีมีพี่นี่บีมาจะพี่พี่เนี่ยไม่มีลาบีน่าจะวิวว่าพี่กูตัวลีโดเลย นี่มองเลยอันนี้ขามาบีแต่เพียงชาในลีโดเลยอุบะกาวลีเดนี่ยามาเชียงกงได้เชื่อป่ะเปล่าปุ๊บชาวเนี่ยเนี่ยจะมาป่าวเองบีเมลีลูกเนี่ยเจ๊ป่าเรนี่ยามเพื่อใจไอเนี่ยตัวไอ้มาเนี่ยจะตัวเรามาเลยอันนี้อาจจะมากระลาลุงมีอะไรตามยามไปอ๋อแล้วลูกเลสาเพียงจะอะไรตามเพื่อใจลีเดไอเนี่ยตัวไอ้มาเชียชาป่ะเปล่าปุ๊บชาป่ะตาพงยิ่งจะคุยชีบีไอเจ้าเนี่ยมันนี่มวยมาอุบะกาวลีเดนี่เชียกะกระลาจะอุ่นในตัวเรนี่เองเขาเพื่อบ
Pong yi jang ne ni jang ga de jang. Lu tu ken wu ya ni ya pshita jang ne. Tu ga ta po cha li de. E niya da wai ma ni de galari ga le. Bouda ba ta pong yi jang shi ya go. Da gu da ga ne ma la da bi. Da jang ne. Lu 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 shi de. E li eng ma ma ro. Paya zi ne. Tao yu u lao da shi bi. A cha tong sang bi si ri ma shi bi. Gang yin ba ma ro. Ti ta bi lo ta re po gan ta kan shi de. E li po gan ne ma ro. Po ru le bi si em yao miya shi de. U ba ngang a shui pi ao to nai niang du mo. สาตาโกโซยชวยพี่เอาทูบีมะโกลันยะเคงงาเจ็ดดีลันลูกขอบีรอเจ้าคือชวยบ่าวดาลันลูกขอจ่าเลยไอ้มาชีเดชวยกงเตอรี่สีตัวยาวนี่เลยกะลาลูมิวชวยกงเตอรี่กะไอ้กี้เอชวยแม่ยิ้มมีจ่าวิเม่เขาชวยเนี่ยบลูมาคุยมียานายนะจ๊ะตามันเป่าสิเนี่ยสีนั่งเงินเนี่ยมีรอไว้อยู่จ่าเลยไอ้ลูเนี่ยอุบังงาจ่าเลยสาตาโกจ่ากะมาปูบังยาโรบีแต่วิเม่ตุกะสีว่าพี่จ่ามันลูกชวยพี่เนี่ยวิเม่เลยชวยมียาวมียาอ่างลู พี่เราไปย้อนชาเจมิโรไม่ใช่ไหมไอ้กี้ยังหลานเสียมาช่วยพี่เงยพี่หลานเสียงโง่เช็คข่าวเราอย่าลุ้นแต่ไม่ทาราจ้าลุ้นอัตลาวตาลุ้นจ่าลีเดย์เราว่าจะไปซีบ้าพี่จ้าสิเย็นอ่ะตอนนี้ไม่เอาตอนนี้นี่เนี่ยพี่สีมูจงจ้าอย่าลีเดย์อุบังงางาเองจะลงเนี่ยที่เอาเทนี่ไปตัววัฒนาปารีไอ้กี้ยังลงงานกูเลิกกันนี่ยังอาจจะให้ที่ขี้เป่าเด็กเสียงโง่ยาวนี่ไปพี่ไปไม่เลยลุ้นที่มาแค่ไหมอากูเรนี่เอ็มอ่ะสิเย็นจะกูพ
ตัวเนี่ยจู่นิมมองเลยสิ่งนี้ดีเดย์เฉยมันเนี่ยอุบายเฉยยาวเนี่ยเฉยบีไอเนี่ยด้วยมาลูนี่เองจะไม่ใช่เบย์จางงูเนี่ยตัวเป็นจีเบย์ตัวชาวเนี่ยตาสีเดย์ไอจางงูเนี่ยชาวเนี่ยจู่มามวยเรื่องสิ่งนี้จางเลยเฉยมันชีวิตยังเป็นตัวมาตัวลามันเล่าจาโรบีไอคือจางงูตัวคนนี้มาอุบายกันเนี่ยนิมมองนู่นเนี่ยเล่าเช่าเนี่ยจาเลยเปลี่ยนผิวเนี่ยด้วยมาท้องผิวเพี้ยสีวายตาตาเลยไอน่ะเรื่องยาสมัครกูการเลย อาจจะมาพี่อาจารย์นี่จะเช็คหน้าบีบอกว่าไปผิวไปนี่เข้าทารีเชื่อไหมมาสบวยจะลองชาทารีไอ้สบวยว่ามาเลยไปผิวไปนี่เลยพี่อาจารย์ทารีเดย์สบวยว่ามารอกระโดดไปตรงไปเปลี่ยนทารีกระโดดไปเรื่อยมารอก่อนยืนเทารีควาชูตรงมือมองตรงมือเตะตีตรงมือกุญยาไปแล้วเพ่ไปแบบบ้าตรงเทารีแป้งกระเล่าตรงกูจะมากระทารีเท่านี้มาเอาไปเอาไปจานลีบีกูชาทารี ไอ้เนี่ยมาเลยอมวยได้พี่เอาหน่อยนี่ทุนทารีเนี่ยสอบพี่อาจจะตีตาพี่เส้นทารีก็เท่าไหร่มาหรอที่เด็กงงเจ้าสาวสาวรีก็ใส่ทารีพี่เอาไปเห็นแบบนี้มาหรอเจ้าหน้าไปสีเดย์มาพี่เอาพี่จันพี่สีชาทารีเจ้าลีเจ้ามาหรอเจ้าสาวเสียดายเด็กงงกูก้ามูลีบารีใส่ทุนทารีเดย์อะไรแบบนี้อมวยน่าตาทายนี่กูเลยเท่าไหร่มาทุนทารีเดย์ที่สี่เยี่ยมมาพี่เอาเห็นอะไรแบบนี้ ไปถนนนั้นไม่จริงเนี่ยนักข่าวเชื่อเขียนโน้กูปูโจจีเดวิโรก็เป็นเพื่อปูโจวเป็นสาลีเดย์ไอ้ลูกปูโจจีมาเชื่อกันเองก็จนนักข่าวทุกคนปูโจเนี่ยนิพิบีโรรูปแบบตระยาท้องสารปูโจไว้ลูกข้าจารีไอ้ลูกปูโจไว้ก็เสียดรายเลยล่าสุดประกาศที่เชื่อเนี่ยมามูลนักข่าวเนี่ยสั่งเสียงกันแต่ในหลังนี้เนี่ยแต่สายเนี่ยนี่ยังจีมาเสียงพิลล์จารีเชื่อข่าวกันเราอยู่แบบตระยาปูโจมุมมา อันนี้ต้องมีเลยเจ้าเสียงอ่ะชอบมองลาบาวอัจฉริยะจูบีปูโจจ้าจะเพียบไปเมื่อไรน้าบ่ายกาลาหรือมาเทวีเรก็ปูโจยามาอาตอมปูจารีเลยอันนี้เสียงกูเลยนักแค่ปัญญาเชนโอกาพิวเปลี่ยนเปล่าเลยปีเกจิมเพียเต้เชี่ยข้ากาโรเวลาปัญญาเชนิกามีกติลามาซาเตมีเซนจามาตาจะสั่นลาโรโกเกตวานายะยันนามาจาวาโกเวนจาไปตโนมาจูตุดนา ตรีวิกรามาวามนาตรีดาราฮาริสรีเกตาปัจจามานาบานีติโมจาราโกจีจูปูโจจ้าเจเนพิเตอกูอุบังงานในนิมมานุมามยานเชเดวิโกเป็นเพย์โปเปียเซนิจ้าเจพิเตจ้าสิเจเนปาบิเอกาอุบังงานตุยเลเอเทมาเจ้าเซนเนพิโรทารีโยตุจุกุโอทอบีเปย์ผิวเป็นนิเกนฮาริสเวโบโกเจนไลลีโอเรอันนี้โยตุมาตบีจอลาวชีวิจอบมา สามารถใช้ไปได้สันติเทวีก็ขอได้ยานเชี่ยเทวีโยตุเวพิลีได้อุบังกางะสบวยว่ากูโยตุเตมีนาตั้งกันเลยอมวยนั่นพี่เอาในเรื่องนี้ปูจอบีนาอากูโลเชียร์พี่เอาส่งลีโรได้อ๋อนโมหุเซนอตมาตั้งกันต้องพี่เชนนาโกวัดนามานาอุเนนตาลีเอเจนจ้าเทมามะกว่ากูเกย์เลือดเจนเจดีอ้าวเวเทช่ามีสาพี่เอา กูซาโรมากูเกวาดีแต่มาที่ที่กำบีเอยู่จีบอยู่ชนละสยามยี่จะไปเอเยนเลี้ยงเพียงใจชนะหลายดีมันได้ใช้เป็นชนละเนื้อกาอุ่นในตาดีกูว่ายาวพี่ตาตาหน้าอีเทวะเจ้าเล่อเจ้ามาเป็นจงลาเกดีเชนเวฮัจจีนาเทวีวัดที่นู้นพี่สาวนี่นาเลียพี่ป้าเจเจนั่นมีเก่ง เดี๋ยวนี้นั่นสิแต่เจ้าป้าก็ทูตีว่าก็สาธิตเทวีคนนั้นไม่เมย์แต่ตัวกูยังไม่ตัวรักเนยนั่นสิไม่เปรอะไม่ตัวมหาเทวีลีลาหน้าเมย์เจ้าเจ้าสาวนี้ปีปีตาตาน้าว่านักเขาเทมีอาเลียเจ้าสาวพี่ตาต้นเต็มปารีเจ้าว่าจะไปแต่มาที่เนี่ยที่ตีอาเลียชาวอุจจันทร์ เรียนเมียจ้ามากกว่านี้เนี่ยเจ้าพ่อตาดีแต่ปีตาตาอันนี้สาเจ้าก็อันนั้นจ้าหูอวิยาหุ่นจูชิชูไปมาเจนจราญาหูอุสามีเก่ชาวอุจจันทร์อันนี้ยากกว่าเสียดีโอมหาเทวีอีเยนตีเทวีอีเยนตีเทวีมันนี่มิคลาเทวีตัวรัตตีเทวีมายาเทวีตีรีเทวีสากรีเทวี ปยากรีเทวีลาเตงิโรนิลุอโกอินิยาโกจ้าจ้าปากงล้อ
เมื่อเจ้ามาละแกนมาอัลละเดี๋ยวว่ากงจ้าสันจ้ายกขาจ้าละหิมาช่วยตาหลังกูเพื่อกูยาวจ้าประเดี๋ยวกูช่วยกูโมจูเพื่อมีใจจ้ากูไล่มาหากะมาจากขณะอินยาธนาตัวจ้าเล่จ้ากูลาเล่จ้ากูจ้าจ้าบาลอจ้าจ้าบากงล้อสูบีเชียร์อยู่เลยอุบังกายุสุนีเลยอัตตันเต็มตัวเลยข้ามารอ ปวงเจ้าจะกู้เรามาเลยแต่สิ่งนี้จะต่อหลีรอเลยหลายอย่างก็จะเป็นจริงอยู่เย่อาการก็ดีจ้ามาไม่เพียงที่ยาวเนียบปวงเจ้ามาเลยนี่เลยมีนี่ก็เวสัยนี่เลยอาจารย์จะเล่าข่าวมาเราเต็มยันในยันในชั่วช้าลาเลยเลยไม่ใช่มานำมาเว้ยมีนี่เนี่ยจ้ามาจะยืดยืดช้าลาเลยเลยปวดแรงจะคู่กับวัวล้านเนี่ยจ้าเลยพี่ยาวเยี่ยวเชี่ยวจะกู้เราตายจากท่าเลยมีแต่มีจะอุบัติเหตุเลยเลยสันนิเมร์ เจ้าลาบีอุบังกาวะข้าจะดูเปล่าเลยไอ้เมียตมีกาชาสมากาทาร์เลยจุ้งเอาเวลาไปพยายามไปยังหาเอาไปเรื่องเล่าจริงเลยอายุอัตย์ปีเลยปีมาตรวจสอบไปก็เล่าไปชาวมอลลาปาร์เลยก็ลาจะอุ่นเลยดูเลยปัจจุบันเอาไปก็ลาเลยชาวมีตัวเนี่ยเนี่ยอัตย์เนี่ยมีเลยที่จะน่าเชื่อไม่รู้เป็นใครบ้างที่จะน่าเชื่อไม่ไหนมาเลยพอเวลามาเลยจ้า ไม่ทราบว่ายาวนี่เลยไว้สาวตัวยังมูลาบัวพี่ไม่ยาวเชียวหรอกอากูยี่ไปรู้บ้างเลยไม่ทราบว่านี่แต่ที่ชื่อว่าไว้สาวพี่ไม่ยาวไหนมาตั้งล่ะช้าไหนมาเลยตัวเชนี้ไม่ทราบว่าลองกูพยองตัวเราไม่มาเข้าเปล่าไม่ทราบปุ๊กันนี่เส้นมีเบสีบาดีเลยไม่ทราบว่าใครมูลาบัวพี่ยาวไหนมาเลยเดี๋ยวนี้เนี่ยอากูยี่ไปเรียบเบี้ยตัวนี้เนี่ยเลยจูซามาพี่มาบ้างน้าบีที่เราเล่าจะเรียนยามา น้าเชื่อใจเราไม่ให้ด้วยใจอะไรไหมไปรู้ไว้ด้วยจะนอนรู้ตัวมูลาบัวพี่ยาวกูยี่ไปจ้ามาบ้างอันนี้เรื่องจริงเลยไม่เจ้าไม่มาเอาไม่รอไอ้หลบอยู่ได้ค่ะเขาจะใช้ยี่ไปอะไรเด้แต่โน่นยาวเย่ใส่เดียวจะขายมูเน่ใส่ท้าพิเศษโม่จะนอนตีบาร์เลยถ้าส่วนยี่ตัวไม่สั่นแล้วก็มาเช่นใจไม่ท้าไปเน่ไว้จะบัวพี่ยาวถ้ากูยี่ไปจ้ามาหรอไม่รอในเน่เลยจะนอนรู้กูยี่สาวชอบไปบ้างละ แต่โน่เมียจะเสกุญย์สาวชอบไปกับเราไม่ติวละไม่รู้ยังเจ้าตัวตีบาร์เลยที่ตัวเมียให้เจ้าตัวมาเลยแต่โน่น่าจะมาจ้าจะอาศัยบาดีเลยแต่ช้ามาเข้าเปล่าแต่โน่สาวยังยังกี่สาวเรียบีซี่เอาเมียนายมากะแต่โน่ยังเยอะทัวแต่จอเร่เนี่ยเมียจะเนี่ยจะเนี่ยมาท้าไปบุกกระดิบไปบาร์เลยอะไรจะก้าวจ้าเร่ก้าอันเนี้ยเงี้ยจ้าเอาเส้นจ้าเนี่ยบีมาก้าวมาบีเมร์อ่ะปลุกเนี่ยมีมาท้าเสียจะมาตั้งเลยโซบีพี่ไม่ได้จ้ะ เต้นตัวเรียนยาวเชิงจ้าวก็จะน่าเปรียบเปรียบไหมจะน่ารู้สิมาสักเต้นใจยานายมาตั้งล่ะมันเต้นเหลียวเบาสั่งจะมาตัวอันนี้จะเสียดูดูตัวมันนี่เอาเบาหรือว่ามาเผาเปลี่ยนไปไหมใส่กับเผาเปลี่ยนจะไปใส่กับมาเผาเปลี่ยนเลยหรือว่าเผาเปลี่ยนจะไปถ้าจังเต้นตัวเรียนยาวมาตาปูท้าไปเลยก้าวมาไปไม่รู้สนาใจกี่สาวรีพี่เมียเอาเมียมากะหรือว่าเนี่ยปูท้าไปบุกกระดิบไปไปเลยไอ้หลบอยู่ไรเจ้าข้ามาจีนเจ้ามูยานี่ ก้าวเงียบอย่างนี้เลยฉันรู้กูจะเดินอย่างไรเชื่อใจเร็วเลยพี่เช่นนายกูยี่เป็นเสียจะมาเลยแต่สายตัวยาวหน่อยค่ะแต่โน้ตีจะนารีตียาบาลีไม่รู้เปล่าบีอย่างนี้เชี่ยปงบ้านเรามาแต่พี่เนี่ยวิวาลาบีนะเปล่ากูตัวหลีรอเลยนี่มองว่าโจโจมีอะไรเจ้ตัวไม่ใช่เราละแล้วเจ้ข้ามารอไม่เปลี่ยนด้วยไหนมาเลยนี่มองสิเทมารอแต่ถ้าจะข้ามียาเกเรมีเงินเงาด้วยกันแล้วเจ้ามียาสั่งอ้าอ๋อหนีมีเลยเจ้ ฉันรู้ภาษาเราจะมาเลยยานั้นเสียกูว่าวันนี้ที่นี่รวยมาชีนีบีสุดแล้วแต่ช้ามากไปยอกาเรน้ำมันก็นายเกมาตัวข้อยาไม่เลยเฮ้ประตูเลยไว้จะมาพิจิตรไปกูรอรอสิไม่ทราบผู้แก่แค่นี้อะไรตัวบ่ตัวยาวอะไรมาตีจะนายไม่จะรับผลประโยชน์ไปเรื่อยจีเอทมาน่าจะอายุจะกูเท่าอยู่ปีรอก็เราไว้เรื่อยเสียเสมอมาเจนทาเกลี่ยเลยพอวันยอบเปลี่ยนเปลี่ยนเลยไอ้น่าอุบังกาวะ ตัวยุสุนีจ้าอาจารย์แต่ในตอนท้ายยุสุพยานเลยพวกน้องเรื่องจริงมาแล้วเลยก็คือแต่เมียสาวพยาก็น่ากูเมียสาวพยากระทบเมียสาวพยากระทบเมียสาวพยาทั้งเลือดกงน้องปวดเมียสาวพยาเสียบ้านหนูยังแต่กูตีสาวเมียจ้ารู้จักเสียบ้านตัวเต็มที่ชาวบ้านตัวไว้ใจเนี่ยไว้ใจไม่ให้ที่จะกูคงเนี่ยพี่สงจ้ารู้มุดอ่ะทั้งยันแล้วจ้าเมียหนูมุจ้าไปกงอ่ะหลงสงตัวเองไว้ใจเสียจีเมียเองไว้ใจดู
ชาวโรจิมยาโกเป็นเพื่อนป้าอีเป็นก่อป้าอีอินียาอิทานาโกจ้าอยากไปลายเอาดอกมูจ้าบากงโลไอ้โลจ้าแลมีจ้าเอาดอกมูลาจ้ากงโลเอ็งเวจ้าเสียจิมยาเอ็งเวจ้าเสียโรจิป้าโนโกยิจูปีโลกระดอกไปอเมริกาพยองไหนกุนซีลับเพื่อส่งโนเพียงปูโซป้าตาป้าอีจันโนรู้อะไรกุนยิ่งเศร้าเศร้าไปจ้าบากงโลไอ้โลชีอาเจต้าสายยาปูโกเลยอินียาโกลายเอาป้าโล จ้าอยากจ้าบากงโลอินียาก็เอ็งเวจ้าเสียจีเรนเอ็งเวจ้าเสียโรจิเวจ้าอยากเตรียมตัวเนี่ยนี่อยากเสียบาดเพี้ยแล้วก็กูมาเวียนเอาปูกันนี่เลยไม่สาววันยันดูกันเวียนมาเป็นเชียงยี่จ้าจีเลียแต่สายยาปูกูรู้จันโนรู้ลูกชีเดปูกูตาลีอินียาก็ลายเอาปากงโลจ้าอยากปากงโลชอบปากงโลชอบปากงโลลูกยูสูจ้าเดลายเปียเน่ไอ้ลูกยูสูจ้าเดปีน่ะป้าวันจีดูกูลองเตยเสียงยี่เดตัวลีรอรี แต่หันใจเลยค่ะมาเนี่ยมองในองศาหนึ่งเนี่ยมองยังเอ็ดเจ้ามาแต่หันตะคุกกับตะพีพีช่วยลาลีเดตัวก็ยาสมัติการทะเลนี่ยาบ้ากูแต่ยูยูชาวลาลีเดอันนี้ก็ยาวเด็กค่ะแต่ลีเจ้าเล่าตาชีโอเมลุติยาวเย่ปมมาตระหงุเตเต้กวยเมียนจายาลีเดตัวก็จึงเอาเวลาไปเสมามาเต็นท่าเนี่ยก็เอาไว้เรื่อยก็เอาลีเดปีมาอุบังกาโนบ้ากูตะพีพีเล่ลาลีเดขมีอาบตุเล่อุบังกาโนไม่ลาเจ ขมิ้นรู้จริงๆเนี่ยตัวบ้าไปพอเวมาเรื่อยๆจ้าละแม่มาเรื่อยอะคุณลูกปองมาเนี่ยท้าทายพี่อันดูยาละวันตาบ้าเรื่อยเจ้ากันเลยขมิ้นรู้เจ้าจะมาเรื่อยขมิ้นเอามูลาชินีได้ไว้จ้าบัวพี่อันยังเอาลูกเจ้าดูอาคุณยี่ปีจำลูกพี่อันขอลาบ้าขมิ้นรู้ยาเจ้าพี่อันสบายไหมไปลูกพี่ลงมาเลยเจ้าน่ารู้ใจพูดวิญญาณบ้าไหมขมิ้นรู้เนี่ยก็พี่อันไม่สารีเย่น่าเชื่อยานในกาวเกวีบ้าสองยาบีบ้าไหมถ้าท่านไม่ไปยาสิ แล้วมูดอยู่อาลูเรียวขมิ้นตะเขียละเจ้ามาตะเบาเจ้าก็เว้นสิ่งเดียวไม่สารีเนี่ยป้าวันจะมาชี้เดียวตีเหตุแบบพ่อไปด่าเรียวเว้นสารุตีจ้าละบ้าตะคุรอเชนตัวเก็บไปบีอะคุอะมูพี่นี่เองเอ็มมาลุนยาวตียาดาวอ๋อประตูเล็กชาบาลีพี่มาเอาตีเจ้าหัวมองยี่เท้าตาจีจ้าบาลูอะมองยี่เท้าเลนยูทูบยาลีเดปะเทมารอโจรุยี่เดดามียาเลยน่าจะมาเนี่ยเว้นอะไรพี่พี่เต้กวยลาลูเรียยี่ส่งมีจุยยาละก็ โมจ่อรู้ยังเอ็งจีเป็นเพื่อนเจ้อะไรเอ็งจีเอ็งมาเมียนกันหน่อยก็จะคุยดีกับเมียนจ้าอย่างนี้เจ้าจะทุ่งขานี้ที่สองตัวเรียนไม่รู้เนี่ยก็นี่ส่วนในใจเลยอะไรเจ้าก็รับประตูกามาไม่ยอมมีจ้าไปแต่นี่รออะไรเอ็งก็ไปช่วยสุดเลยตัวยาวลาลีรอเลยไปช่วยในมือช่วยก็โมจ่อน่ากันมาพ่อเปลี่ยนในใจเลยอะไรเจ้าก็ยังไม่ได้ยาวก็ตีลีเลยน่าจะสามในใจเจ้าพ่อเปลี่ยนในเพื่อนก็ยังไม่ก็ว่าเพื่อสิ่งใดเลย แต่เองแล้วไงอะไรเอ็งก็เจ้าเสียกันเนี่ยเอ็งก็ได้คุยอยู่หลายเรื่องแต่เองแล้วไงอะไรเอ็งก็เจ้าเล่าในใจเรื่องอะไรคุยงานก็อยู่บีปัจจุบันยังไม่ก็ตัดไปหลายเรื่องเอ็งก็ตัดได้พอได้รับทาร่าจากประตูกามาไม่ยังมีจ้าบีแต่นี่มารอโมจ่อเดียวคิดตัวด้วยเสียงปัจจุบันมีริชอว์แข่งกับตัวเรื่องตัวนั้นอุปภัยในเสมาแต่ก็ลองเว้นไม่ที่ช่องทางเลยไม่แม้แต่จะยาวลาบียากาเสียงโมนี่เลยปัจจุบันก็ตัดไปหลายเรื่อง อเมริกาโรโมจ่ออยู่ที่ท่าเรือเยอะกว่าตะวันลาบีแต่ตอนนี้ลูกที่ในใจเลยแต่แกโรลูกตัดเดียกมาช่วงข้าวเวียดเจ้ยังไม่มีตีกันอะไรเจ้าก็เปลี่ยวเปล่าตัวแกยาและสาเหตุว่าอะไรคุณงานก็ช่างนี่ยามาคุณยี่ยาเล็กก็วันตัดตัวจะไม่เพี้ยเจ้ยอยู่ทุกวันตัดตัวเรือที่มีเสบุจะไม่มองก็เลือดเต้นในกูเกิดทารีแต่ยาเดจ้าดูเนี่ยปองจะได้ดูเสบุตอนนี้ทุกคนทักกันจะไม่เพี้ยจ้าเลยไอ้หน้ามารอมีเงินหนึ่งก็ จะพี่พี่เนี่ยมองว่าอะไรยามาเปล่ากวยตาลีรอเลยอะไรค่ะมาอุบังกาวเนี่ยนี่มองโนเลยเจ้าทวีนี่เดียบจะน่าพี่กูตีใจยาลีรอเลยอะคุณรู้ตียาละเจ้าจะมาเลยขมิ้นพูดไม่สิเจ้าตีไปยาสิเจ้าบอกกับเส้นเดียบเพียงขมิ้นรู้ตีไปบ้างไหมพูดไว้ไหนไม่เส้นเดียบเพียงยาวเด็ดทีได้จะเปล่าวิญญาณมาโมตัวบารอไหมไอ้ลูกเปล่าส่วนนู้นสับปีน้องนี่ยามาเป็นเพียงแค่เนี่ยเปล่ากวยตาลีรอเลยอะไรค่ะอุบังกาวตัวเราจะกู้ตีดีเพียงยาวต
lirik. Sosoa, tu biar-biar doa dia, aman ni bela apa? Uban kawa kau ni biarin, aman ni bawa. Tadi masih ye, wajar dia juga. Aku masih ada lainnya yang lagu lupa malah. Tapi yang kau tuh harus tenang aja. Tuh lupa dia ni ada barang. Belau yang maya sedih luti aku. Tuh tensi lembir lagi dah. Halau dia kau napa? Tapi mesti jauh ni. Kalau ni apa dia asal? Di jauh ni betul mana mesti ni? Papi lalui. Petri kalau mewah jadi apa? Kalau time dia mesti ada yang baik jadi. Kalau lumiu dia mesti ada sokan yang jahat.
ที่เราลืมเยอะที่เอาตีตัวละวันนี้จะลากว่าตัวเราแต่โมไม่ใช่ลืมเยอะจากที่เอาแต่ในร้องอารมณ์ยังมาลืมเยอะที่เอาดูข้ามยาวเสียจนรู้บ่แม่มาเลยทำให้แม่จันทร์เราไม่เปลี่ยนเลยที่หัวอีตัวมาไม่ละป้ามาเสียมาปูเน่มาจากกันในใจเรื่องอารมณ์มีบ่เพี้ยใจเรามาจะไปในวันไหนที่เกิดสาเหตุอารมณ์เราปีตัวมาบ่ไอ้เราเปลี่ยนกันนี่มาเลยใช้แต่ตายยาตัวบีเราจะป้ามาไม่เปลี่ยนเราบีไอ้เรามาเราไอ้เนี่ยพูดเราเสียเกิดสาเหตุปีตัวอีพี่ตา
ဖြစ်ပေမဲ့လည်းကောင်းကင်မှာတောက်ပါရလာရောက်ကြောင်းပတ်ဝန်းကျင်တခုတော့အလင်းရောင်ရနေပြီတော့ရင်အချိန်မှာညဥ်ပိုင်းအချိန်ဖြစ်တဲ့အလင်းရောင်မရှိတာကြောင့်ပတ်ဝန်းကျင်တဝိုင်းမှာအမောင်ရိပ်တွေပုံလန့်နေတယ်။နေရာမှာမြို့စုံဘက်မှာရှိတဲ့သင်္ချာဟောင်းတစ်ခုရဲ့နေရာပဲဖြစ်တယ်။အဲ့ဒီနေရာတဝိုင်းမှာတောင်ကုန်းတွေတစ်ပင်မြင့်ကြီးတွေရှိကြတဲ့အပြင်ခြုံနယ်ပိတ်ပေါင်းတွေကလည်းထူပြောလာတယ်။အဲ့ဒီနေရာမှာလူတွေမြုပ်တဲ့သင်္ချာနေရာဟောင်းဖြစ်ပေမဲ့အခုတော့အသုံးမပြုတော့ဘူး။ရခင်ကအဲ့ဒီနေရာတဝိုင်းမှာနေထိုင်ကြသူတွေတည်ဆောင်းသွားရင်အဲ့ဒီနေရာမှာပဲအလွယ်တကူလာရောက်မြုပ်နှံကြပေမဲ့နောက်ပိုင်းမှာတော့မြူနစ်စပယ်ကလာရောက်တားမြစ်တာကြောင့်မမြုပ်ကြရတာကြောင့်တင်ကြိုင်ဟောင်းနေရာဖြစ်နေခြင်းပဲ။ညာချင်းမတော်ရောက်မှအဲ့ဒီတင်ကြိုင်ဟောင်းအတွင်းကိုလူနှစ်ယောက်ဝင်လာကြတယ်။နီမောင်နဲ့ဥပန်ကောင်းတို့ပဲဖြစ်လေတယ်။ဥပန်ကောင်းကလွယ်အကြီးတစ်လုံးလွှဲထားပြီးနီမောင်ကမိရင်တစ်လုံးနဲ့တရင်ပေါက်ပြားတို့ကိုတည်ယူလာတယ်။တင်ကြိုင်နဲ့ဝင်ကနေတော့ဥပန်ကောင်းကတိုးတိုးပြောတယ်။တင်ကြိုင်နဲ့ရောက်တဲ့အခါအတန်ထွက်ပြီးစကားမပြောနဲ့တော့ပြောစရာရှိရင်အမှုရာနဲ့ပဲပြောဟုတ်ကဲ့နောက်ပြီးငါတို့လုံးလုံးနေရဲ့အကအနောက်ရှက်တွေရောက်လာလိမ့်မယ်ဘာမှလည်းမကြောက်နဲ့ဘာဦးမှလည်းကြယူမဆိုင်နဲ့စိတ်ချပါပထမတစ်ခါတော့ပြက်ခဲ့ပြီးပြီဒီတစ်ခါပြက်လို့တော့မဖြစ်တော့ယူဆိုင်ပြီးလုံတော့စိတ်ချပါပါကျွန်တော်ကြယူဆိုင်ပါမယ်အဲလိုပြောဆိုပြီးတင်ကြိုင်နဲ့ဝင်တဲ့အကတစ်ပင်တော့မှမဲမဲတရံထွက်လာလေတယ်ဘာလို့ကြမလို့လဲလူတွေမြုပ်ချင်လို့ပါအချိန်မတော်ကြီးပါလားအလောင်းကပဲမာလေနောက်ကနေသူ့ဘာသာလိုက်လာပါလိမ့်မယ်ဥပန်ကောင်ကအေးအေးဆေးဆေးပြန်ပြောလိုက်တယ်။ကောင်းပြီ။လူတွေအတွက်ကတို့ကပါသလား။ပါပါတယ်။ပါရင်ပေးပါလို့လက်ပြန်တောင်းတာကြောင့်ဥပန်ကောင်ကလွယ်အိတ်ထဲမှငွေတမန်နဲ့အမဲကြောင်တစ်ပိုင်းပေးလိုက်တဲ့အခါယူပြီးသစ်ပင်နောက်ကိုပြန်ဝင်သွားတယ်။အနောက်ရှက်မရှိတော့တဲ့အခါတင်ကြိုင်အတွင်းကိုစောက်ဝင်လာကြတယ်။တင်ကြိုင်နဲ့ရောက်တော့အနောက်ရှက်မတွေ့ကြရဘူး။ခြုံငယ်တွေကအတော်ထူထပ်တယ်။အသုံးမပြုတာကြာပြီဖြစ်တာကြောင့်နေရာအနက်မှာမြေသားမပေါ်အောင်ရှိနေလေတယ်။အဲဒါကြောင့်ကျောင်းရှင်နဲ့နေရာကိုလိုက်လံရှောက်ခွေရာပြမပင်တပင်နဲ့မနီမိုးရဲ့အောက်မှာမြေပြန့်တစ်ခုကိုတွေ့ရလေတယ်။အဲ့ဒီနေရာကိုရှင်းနေပြီးနောက်မိအိမ်ကိုတစ်ကိုင်းတစ်ခုမှချိတ်ထားလိုက်တယ်။ဥပန်ကအဲ့ဒီနေရာမှာမြေချင်းတူဖို့လက်ဟန်ချင်းရပြောပြီးအဲ့ဒီနေရာတဝိုက်ကိုစီဝိုင်းဝိုင်းမှပြင်နေစဉ်ခြုံနေနောက်မှာမဲမဲတရံတရားထွက်လာပြန်နေ။ဘာလို့နေကြရလဲ။အတန်အော်အော်ကြီးနဲ့မေးတယ်။မြေချင်းတူမလို့ပါ။ဒီနေရာကကျုပ်ပိုင်ရဲ့နေရာပြ။ပိုင်ရှင်ရှင်မတူရဘူးလေ။တန်ရတန်ချေပေးပါမယ်လို့ပြောပြီးဝေတမန်နဲ့အမဲကြောင်တစ်ပိုင်းပေးလိုက်တဲ့အခါလမ်းယူပြီးနောက်ခြုံရင်နောက်ကိုဝင်ရောက်သွားလျော်တယ်။အဲဒီကနီမောင်ကအဲ့မြောင်ကိုပေါက်ပြားနဲ့တူးတဲ့အခါပြင်းများချက်တွေဆွေးမြင့်နေပြီဖြစ်တဲ့အကောင်တစ်လုံးနဲ့ရိုးစုတွေကိုတွေ့ရတာကြောင့်ဖယ်ရှားပစ်လိုက်ရတယ်။အဲဒီခါမှာပိုင်ရှင်ရှိတယ်လို့လာပြောသွားတဲ့စကားကိုသဘောပေါက်ရလျော်တယ်။မြေချင်းတူးနေခြင်းမှာတင်းချိုင်းတွေကိုဝင်လာတဲ့ဆူဆူညံ့ညံ့အတန်တွေကြားရပြီးနောက်မကြခင်မိရင်တွေကန်ထားတဲ့ပလေးချိုရောက်လာလေတယ်။ဘာလုပ်နေကြရလဲ။မြေချင်းတူးနေတာပါဘာလို့ဖို့တူတာလဲတုတ်တံမှာမြေကြီးတူးနေမှာတော့လူတင်မြုပ်ဖို့ပေါ့ကွာဒီတုတ်တံကပိတ်ထားလိုက်ပြီဆိုတော့ဒီနေရာမှာလူတင်မြုပ်လို့မရတော့ဆက်လို့ဖမ်းပြီးချုပ်တွေထည့်ထားလိုက်မယ်လို့ပလိတ်လေတံနဲ့ပြောလေတယ်ထည့်ကျင်လဲထည့်ပေါ့ကွာဒါပေမဲ့ဒီသိညာကမင်းတို့နဲ့တက်ဆိုင်တဲ့နေရာမှာမဟုတ်တာကြားလို့မရပါဘူးငါတို့ကတုတ်တံဆောင်ခွင့်တောင်းထားပြီမြေဘိုးအတွက်တန်ရတန်ကြီးလဲပေးခဲ့ပြီလို့ပြောဆိုပြီးနီမောင်ကိုဆက်တူးဖို့အချပြလိုက်ရနီမောင်ကလည်းဆက်တူးပြန်လေရပလိတ်တွေကတော်သားတကြီးနဲ့ရေရွပြောဆိုပြီးပြန်သွားကြလေတယ်။အဲလိုဆက်တူးနေစဉ်ဥပန်ကောင်ကအနီးမှထိုင်ပြီးပတိစိတ်နေရခဏကြာတော့မိမတယောက်နဲ့ယောက်ျားနှစ်ယောက်တို့ရောက်လာကြပြန်တယ်။အဲ့ဒီမိမမှာနီမောင်စီကိုတခါတခါရောက်လာဘူးတာကြောင့်တွေ့ဖို့မြင်ဖို့နေလေတယ်။ရှင်တို့ကအတော့ကိုခတ်တဲ့လူတွေဒီကိစ္စကမလုပ်ပါနဲ့လို့အတန်တန်ပြောထားတဲ့ကြားနဲ့လှုပ်ဖြစ်အောင်လုပ်နေကြတယ်။ဒီလိုလှုပ်တော့ဘာရမှာမို့လဲမေးပြရစီအောင်။ဘာလို့ကျွန်တော်ခုလိုလှုပ်တာလဲ။ရွှေလိုကျွန်တော်လား။ဥပန်ကောင်ကကောင်းကပြတယ်။ငွေလိုချင်လို့လားမဟုတ်ပါဘူးဒါဖြင့်ဘာလိုချင်လို့လဲပြောပါကုတို့လိုချင်လို့ပါမင်းတို့ပေးနိုင်မလားဘယ်လိုပေးရမလဲဒီနေရာအေးစစ်စစ်ပြန်ထွက်သွားရင်ငါတို့ကကုတို့ရမှာပေါ့အဲ့လိုပြောလိုက်ရာမျက်တော့နေကြီးကနေစိုက်ကြည့်နေလေတဲ့အဲ့ဒီကဥပန်ကောင်ကဆက်ပြောတယ်လူတွေကိုကုတို့မပေးပဲအကုတို့တွေပဲလိုက်ပေးနေမှာတော့မင်းတို့လည်းအကုတို့တွေပဲရမှာပေါ့ဒီတော့ဒီဘဝကဘယ်တော့မှလွတ်မှာမဟုတ်တော့ဘူးအဲ့လိုပြောလိုက်ရာမိမကပါလာတဲ့လူနှစ်ယောက်ကိုဝင်ရောက်တိုက်ခိုက်ဖို့အမိန့်ပေးလိုက်ရာကျောင်းဆရာကောင်းတဲ့ပုံမှန်သဏ္ဍာန်နဲ့အဖြစ်ပြောင်းလဲသွားပြီး
ตาเขยผู้พี่ว่าลาจารีทวีเมื่ออุบังกังตาสีตาเรศีน้ำไม่ยาวเกี่ยมาเป็นซูซูว่าอ๋อเหตุเปียกเวตัวลีย่าอันนี้ไม่มาเลยเปียกตัวลีรอเลยตัวมิชิโร่อุบังกังก้าปฏิเสธเมียเสสเสียเนบีนิมังก้าเลยเสดูเมียเสดูเนลีเดขณะจารอเอ็นยาโกนาดิยาวยาวลาเปียเนนิมังสีโกแต่เจียงยาวลาเกี่ยบูเดอุดีบาสุเรลูจิเวพีเดเดียวจางเดียวตีเนจาวิสโรจุดจุดเลยเปียกเสียจางนอมิชิโร่บ่าวอะคุณลุงเนี่ยเล่าเดียว จะเจียมมาละไม่เอาปุ๋ยละรับไว้เปล่าสบายเลยแต่มามาเนี่ยเปล่าเลยรับไว้เปล่าสบายเลยแต่มามาเนี่ยเปล่าเลยเฮ้ยเสียเสียไปจริงเลยเด้ที่มาคุณยาเป๋เสียงยาวไม่บีสุดแล้วเจ้าตีเด้คุณยาเสียงเราก็ไม่เจ้าหรอกที่นี่เอาลากันรับไว้เจ้าเปล่าเราหน้ามาถ่ายนี่เอาเสียงเราตัดเปลี่ยนไม่รู้ถ้าเปล่าเปล่าเนี่ยเราเจ้าเย็นนี่ตัวจะต้องดูข้อเช่าไปละยาตีนี่ให้ด้วยมาชินเลยมาเก้าสัวรีนี่ฮานาการีทัวร์ลาจารีรอเลยตีให้ตาเป๋จะ
ไอ้เชิงที่เราซีว่าจะมาชี้ในใจเลยอุบะเงาเนี่ยมีมองโน่นยามมาตรงเราเชื่อไม่ใช่ใจไปก็เลิกกูเล่าในใจเลยไอ้ลูกจีก็ช้าตัวเลยน้าเป๋มาก็ไหนเนี่ยซีว่าอันนี้ยาวเด็ดทีก็ลาไหนเนี่ยอุบะเงาเงาไอ้เชิงนี่ก็มีเนาะยานั้นเชื่อใจวิโก้ยุสุตายดีนี่เลยซีเนี่ยเลิกกันกว่ายาวโตแล้วเนี่ยแลมีเนาะซีก็เพี้ยใจปัตมาดึงเงาแล้วเพี้ยตัวนั้นเลยที่จะขาดเราตอนนี้เนี่ยที่ยาวลาเราเลยไอ้ลูกจีก็น่าจะเชื่อจู
ตัวเราไปแล้วก็ถ้าตัวเปลี่ยนยังสีว่าก็เลี้ยงลาไปนะอุบะเงาตาทาเรศีกาเพื่อตาลีรอเร่เว้นใจเนี่ยสลองเสียงเงียบเตียวตาลายจ้าบาร์ล่ะไอ้หลัวไม่เป็นไรยามก้าวสว่าเรตีเอ็ดไปจีกาเสียกูจะพี่ตัวลาจ้าเร่นี่มองเลยไอ้เจเนียวมีเนี่ยค่ะพี่จะมีอาจจะก้าวไม่รู้ตัวเราไปเสียกูดีนี่เอาตาลายลีเร่ไอ้ที่ใครมาเป็นมันมีอะไรเนี่ยพี่จะกูปองลาลีรอเร่ช้ามาหอบไป อามาพงษ์เลยนี่เป็นเวจมาเสียงอย่างนี้เลี้ยงลาลีรอเร่ไอ้เรื่องนี้เอาเนี่ยปองลาลาเจ้าชีดูลาลีเรตีเอ็ดไปดูมาอาจจะเจริญในยอดจันทร์ทวารีเร่ไม่สาวกันนี่วิญญาณตัวจ้าซะอามีตัวมีที่เอาเย่สุชาเอตันปองลาลาเน่สีวายนี่เอาตัวเวลาจ้าเร่ไม่สาวกันนี่มาอามาเด็กกูวิญญาณเปล่ากวยตัวลีรอเร่สีวายนี่มาเย็นนี่เอาดีบาสุดได้ดูเร่เปล่ากวยตัวลีรอเร่ไอ้เรื่องนี้มานี่มาเลยจะยืนเปล่าเปล่าเรื่องตัวผิวไปใส่ดูเลยยา ตามันรู้ที่หลังเราไม่ไหนเราจะมีจริงๆก็พอลาลีรอเร่ไอ้เรื่องอุบัติการณ์เลยจะมาเที่ยวลาเราปุ่งเยอะกูอภิเษกเขาทั้งหลายเจ้ไอ้เรื่องอุบัติการณ์เลยจะเนี่ยป้าวันจะคุยเรื่องไม่ได้เป็นเนี่ยจะเป็นเนี่ยยังโทรเล่าเช้าลาเร่เลยโทรแล้วโทรว่ามีแต่หนูกูว่าจ้าลายาเร่อุบัติการณ์พูดเยอะกูไปทราบอยู่ในปั๊บปีเนี่ยเจเนี่ยจะขยันนิมังก์มีแต่จะช้าลายเจ้ปีมาพอเปลี่ยนแต่ปีดูท่าเรื่องมีแต่เรื่องกูเจเนี่ยกูเปลี่
สุดท้ายจานนี้ยังได้ตั้งในเปล่าตัวเป็นเราอยากให้เด็กเป็นหนุ่มเลยเปลี่ยนเลยนี่จะตัวเลี้ยงเลยเกี่ยวกับเรื่องปีเด็กค่ะไม่อยากตัดที่ไหนด้วยงานนี้เปลี่ยนชุดลากเกจารีเลยตอนนี้มาเรื่องนี้มองนี่ได้เองก็ให้เด็กนี่อยากย้ายลากจารีเลยโมจอนี่อุบังกันว่านี่อยากไปพิจารณ์ตัวอยากลากเกจเองอ่ะนี่มองกันมีการใช่ไหมรู้ตัวไหมก็ยินดีใจช่วยเสียใจนี่เองพิจารณ์ป้าจ้าไอ้รู้ใจช่วยนี่จะเลี้ยงสวยตัวนี้ยังไม่มาเสนอหน้าจ้า ป้าเชื่อสิ่งกูทำไมเปล่าเปียร์เรามาพิจารณาเจ้ามีอากูอยากไปมาเลยอาจารย์กิจสารีเจ้าที่นี่นะเจ้ากระโดดทำไมมันมาทำไหนมีอาจารย์เจ้าเป็นสามียาบีเป็นสามียาเจ้าป้าเชื่อทำไมเอาเปลี่ยนได้มีน้องเดียวกูไปบุเปลี่ยนเลยบีอาจารย์ทำไมกูตั้งชื่อนี้เจ้าเพื่อเจ้าอุบะเขาเนี่ยมูจอรู้ยาวแล้วเหรอยี่สิบเนี่ยจะลาลีเดป้าเราเนี่ยเลยกว่าทำไมเอาเปลี่ยนไอ้ยาเรามาโมลุสิจอนี่ยาลีเสียเลยเสียบอกว่าเอาไว้เลยไปเอาหนูเปลี่
你变北京了吧？还是干啥了？俺熬大的人，就那天老娘那样，变老了来了，身边拉拉呗。贝贝西装是对西家的独立啊，变美姑娘北家了，老娘那变老奶妈呗。这是干啥了？往哪边来变？就那只老青年没有变样了啦。好呀，五百高呢，姑娘忙着接住的了，娘还是白的。这老两蛮好把握，把那单位这边，姑娘说你对他咋样没？俺俩讲，这老青年没有来变样了，妈妈好把握。大家接受些新来了吧？哎，这个叫你妈妈，把边表妈妈的羊撇大里的。过年忙接你嘞，把五百元表表了，就让弟弟爸爸。哎呀，讲，就让我家的那边没过年不要钱。过年忙你嘞，他们看见老没老板的了，他们偏爱买说的，爱来吧。他们还背下钱就来背吧。
Biar no alam bapa masih dia cina pai nanti sama abe. Abah nanti tu alam lalu biba. Cina, abi alam tu bapa mati bau. Nada tu pipi ti lama ba. Tersama alam jangan nanti tu resi bari. Cina lama pipi resi siapa bapa mati bau. Aku mandi lah nanti pipi ti lama ya ba. Di kisah itu abah oleh jauh jauh biar dia tahu bapa. Abah lelak yang mari. Di dalam cina aku ni pergi ni nene cina biar orang lelak yang biba lo. Tangan biar soli ya ubah ngang ngang bingung ya tak guna atau lelak yang layak ni deh. หมูจ๋อเอาเปียงานี้เอาตัวจ๋อเงยโชว์ไปตัวอย่างช่วยสาวผู้จ๋อเส้นไปตัวลีดอรีนี่นี่ไปเอาตัวแต่มาดูไปเลยอยู่ตัวพี่ผู้ว่าจ๋อเนี่ยเองงูชอบตัวลีดตุลาลามีน้องตัวมีอะไรไม่กันยังไงแล้วเปียงอะไรจีรู้เลยเหรอช่วยมาสักหน่อยน้องตัวมาเปียงเอาตัวมาเลยอะตัวบ้าไปเอาตัวยูจีเนี่ยตัวเล็กเส้นเส้นสาวนี่เองตัวมาเปียงเอ็มเอชมาใหม่เลยตัวมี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 เอ
จีรุเลี้ยงเสาไม่好了好吧嘞对哈咋啦啦咱们没看到八楼楼毛毛了嘞今朝二楼把我给这三毛二楼压了二楼表弄么了吧哎你是看咋着庙里啊按二家的楼那你们为嘛塞桥里的庙顶就干吧拿水泥里的哎让你忙啊咱们个偏二比比下几天我就不回来的哎你看嘛着庙里啊里边表咋着比哦嗯没有油大比哦 飘门的都没路了，然后这主要把我弄不那么低吧，我路，先有飘索的里的，你忙嘞，阿龙和兄弟俺那边呢，偏哪里的？然后这也忙了，你忙是我们店就叫哪里的？你说偏家那么路来？这是也对没有？对呀，你也说那偏那么吧？你阿龙生意这样落笔包，落来么好地方我们店就耶，三高六穷么也有么稀巴地的，大妹妹，你说记住了么没包？阿龙没打水，妈妈阿姆个伢子也钱嘛。 在那里啦，过年别差给伢留，别找妈妈买包。别那米啊，阿姑妈那张表你家的，不留着嘞。哦，生意妹妹，都得把包吗？不好找，没老板有单子出来找你吧。过年这他妈啷个你也个啦，也他妈陪他妈骗你了。俺也看不俺也看骗你的。俺这身边他妈把面店就耶。哦，咋这阿姑老叫伢要弄表呀？没表哩，俺老干的个身边大路，而且你刚来呢，你要哪对钱的？ 江湖那的啦，你的口味咋啦？你拉对人对不？还有家妈喂，拿点酒表现一下表了没？拿点酒啊，他把我包装还呢，下表的再表来哩。刘经理了表啥呗？我家给妈个把色皮拉到妈的，还有个把色准备撇开，你表现一下你拉表不？还有表皮偏哪里着哩？那也妈了，你妈那没打算嘛？俺老在找我妈得三个，水表哪里着哩？没找着要嘞，你妈那要哪来着？伢说俺哥要哪里着哩？ 中卡的要加入员工妈妈的六六六张，这种没完就没把股票断呀。我讲都在印尼三大部，老老不来的了嘞。还有批票的批票改变了，然后他真的老家那个，就是要个把些米个，写到阿下那年那个，故事老家那里了嘞。唐古要理财的过年，我们把哪里来要的钱嘛？要个都没有老设备是等于呢，退了你家呀嘞。唐古要理财的过年，今晚那是冬夜嘛？这把你这个员工没把股票借给你面的呢？ 本届大概李兆林，今年是超市老家的，俺娘家个本届大概呀，都没有老表心目中央李兆林。老板，设备是在内，一家大来看嘛，没有你家那个偏那边，没有老追过，偏那老干家里的，等你买了不是老接待的马戏的，等你老水过，我都看着是土菜拉里的。哎，妈，没得没你要那边，第二个阿达姐姐，第二个得了半撇的，深夜家来讲，我为啥不得老干啥到家里？ 搞不搞？六点要醒来呀！他差都没好背，他天不怕偏要你的，没叫白撇的，没叫问了人民了，这还追吗？小皮蛋我也追过，你不带你的，没得米呀？这俺都俺那几年的嘛，你要干啥来的？过么叫？没有几年阿妈你的，是吧？长大后你要干拉表表路拉给他吧？他可不都那你家的？他说的要姨妈拉你家吧？这边你碰见了，偏偏你没得多家呗？你家姨娘没事了，啥事也没事了吧？ 都该让你也去嘛，人家帮着俺们没事的去嘛，估计当着嘞，不都是干嘛没哑巴哦？哎，对，那么贵小多家路，他妈哪里哑巴？没人叫啊，俺也是来那表表的。他老家也他妈娃的儿子呗。走路嘞，别人家没细胞，过路嘞，这路边看个哑巴呗。这妈妈给娃的过么叫耶？人家妈给娃的，学我们家电台边的要家大的要宝马，都啥别看没娃的。哎呀，讲，我给这边就别看你哑巴吧。 妈，可到别当妈妈也是老表妹。
Jamie mama jauh-jauh leh tak mikir awal ini. Alika, mau jauh ah? Bukan aku kami pihak dulu aje. Biar hari itu tu, saya makan pihak ni orang itu. Kau ada kau lepas ni. Kau lada tak mahu bau, mahu pihak kau jalan lepas. Cuma lalu tu sahaja kerja mima dia apa mah kau lepas dia awan dah balik kau mau jauh. Tapi macam apa buat, macam macam ni babi. Kau mau jauh ni, betah jangan bau. So bi pihak ni. Laga mah ada tak jenis tu mewah lo. Siapa nak jauh ni mah bah? Mama buat tu dia lemesi bau. Mana dia, mama di lopi naga. Kau lopi ya mah bo. Aku cuma soi, ayam buah saya dah lolo. Mari cuci rendam air amat tahu na bini. Macam cuci rendam air bini ke apa? Kau na bo. Mereu mari cuci ni mah hobi. Macam cuci rendam itu mesti awal ni lelak kami kau dah mah bah. Kau ni terkali tak like ya biro. Kau na lagi mah ye. Air lopi asobi muka aku papi kau ni ya. Nanti mau pergi alih lori. Nampai mah lo, mari cuci pilih. Macam buah ni bini. Seni dia utang wej jalan lo. Nihangge ya alang aji muka alih lori. Ni mahu minta jodoh le, tetapi wanita mabe, jangan entahlah sah betah ya, hari mabe ni tak jadi le, tetapi orang ni mabe, nampai mabe, tapi pihne atas jalan kebe, asam pih lali le, jadi mabe ni ni baik cima, kalau nara sekian bagu, lain lagi ni ya, baik dalam lehara ludiya gua tu lali le, tu bumi yang buat ini, cili ya air luar ni usah lali le, cukup mama mewut ini, semasa mana ni mudah rasa mana. Kenalu aku ni beri dia pohon yoga. Ayo pelajar ma, tapi apa awal dia orang? Pohon na awamnya dah bila? Awamnya lo, tadi si dia wajah gua pihon yang ni babi. Wanita mana dia? Kalau pihon yang dah le, kenalu ni aku ni pegi lo ba. Ada cakap cuma dah ke Yesus yang lagi dah. Pohon yang kau potong awat na paro, tadi si dia jalan pergi tak ke bari. Kenalu tu kalau si orang ni pergi bari, kenalu tu le sah atau ma? Jauh si dia tadi na curi mana pun boleh ba. Macam ni pohon dah jangan pihon si dua le. Piyajang siya dulu lebih banyak belajar jemari. Kau mabi, sana siya dah sanya piba me. Di luar sini jualan ini mulai dah tawar ramai lupa so biasa ego pita kebi. Ni aman ini piaga ni piaga dua liar ini. Ini nama ramai mala lewat sah pita le suri ni. Pondan yang biasa dua le suri. Piyajang siya dulu lebih banyak muka. Uba kau kau pun tahu yang piya. Aku mada sanya liar ini. Ni mala ni negara. Tuhan biasa dua le kalu jisau ane mian tinggi kau tahu yang latar lari de. Mian tinggi ale. Jika kita ada yang sesi ni tu mau, ni mahu senang menyembah be, lakukan lagi deh. Bibi asyo, kalau luji ni ada yang yurai sura, apa mau? Jika kita tak sih lola, piao bau. Siapa yang ada juga, ni dah masih benda terdalam lalu tahu bosai gubah mula. Tapi esok dia baca aku mau piao lagi. Di luar piao buat, cengkak sangat dia ni. Kau cerita tu buat macam ni yang ni mau piu, pasai gua yang ni yang ni pergi bau mula. Nampi, aduh dulu ni gua yang bau ye. Since it was only one, but this situation was a bad thing, he took a eigentlich analysis of laser magic and incidentally immunized. What kind of issue was that? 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 Cik Nai sekarang ni mah, buat dia tu, ayo jaya birome. Sheikh ini tu, lepas kami jaya bolu bari, cedun yang kui kui aje, tersam aje, cikui wani aje, sesi yang aje ni guru, jangan yang saya tanya birome, belu berpi bazi. Cedun lu sama me langgaro, kakek jangan muri ne, tu jauh yang si kamu, biasun si agak ni mah garo, hamam me pi birome. Beritam yang si, aku tersa pikirin. สายเสียดริสข้าอีตาทารีนิมังปาวินโตพ่อวันนี้เรารู้แต่ก้าวสู่เรศละมาปีสองตายเว็บเชื่อบาร์เรน่าเสียอาเป็นเกจารีเปรตมียาอาโลเจสุจะมาเรื่อง